ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ကျမတို့ရဲ့ Community Myanmar Channel ကနေပြန်လည်ပြီးတော့ကြိုဆိုလိုက်ပါရစေ။ကျမတို့ရဲ့ Channel ကနေကမ္ဘာစံချိန်တဲ့ဇာတ်လမ်းတွေကိုအမြဲတမ်းတင်ဆက်ပေးနေရပါဖြစ်ပါရစေ။ဒီနေ့မှလည်းစာရေးဆရာတွေ့သိန်းကရေးသားထားတဲ့နေမောင်ပါဝင်သောလမ်းပြသူဆိုတဲ့ဇာတ်လမ်းကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါရစေ။ဒီနေ့ကျွန်တော်ကအလွန်ရှာပါတဲ့ရှီဟောင်းစာအုပ်တစ်အုပ်ကိုရရည်ဒီစာအုပ်ရရှိပုံမှာလည်းအနေငယ်စမ်းကြည့်တရားရှိရဲ့ဒီနေ့ညနေပိုင်းချိန်မှာကျွန်တော်ကရေးသားလမ်းစာစာမှုများအကျော်သက်ပြီးစီးခြင်းကိုရောက်ရှိသွားရာစိတ်လန်းပေါ်ပါစွာနဲ့စာဟုတ်ဟောင်းများရှာပွေဖို့မြို့လယ်ဘက်ကိုတယောက်တည်းထွက်လာခဲ့တယ်။ကျွန်တော်နေထိုင်တဲ့ရွှေခုံတိုင်းဘက်မှာလမ်းကြားစီလာရာနန်းတို့ကုန်နေရာကိုရောက်တဲ့အခါစီးနေတာယာဝတီမင်းလက်ထက်ကဒီနေရာမှာယာယီနန်းတို့အဆောင်လောက်ကသားတော်ပကံမင်းသားမောင်မီဖြူနေထိုင်ခဲ့တဲ့အိမ်တော်ရာနေရာဖြစ်ဟန်ရှိရဲ့ဒီယာယီဆန်နန်းတော်ဆောက်လုပ်ခဲ့တဲ့အချိန်မှာ1842ခုနှစ်လောက်မှဖြစ်ပြီးနောက်တန်းနှစ်ပေါင်း100ကျော်ကြာတဲ့အခါ1960ခုနှစ်ဝင်းကျင်နောက်ကသမရာရုပ်ရှင်ယုံကြည်တည်ဆောက်ခဲ့ရမှာမူလအမည်တွင်ခဲ့တဲ့နန်းတော်ကုန်းဆိုတဲ့အမည်မှာသမရာရုပ်ရှင်ယုံနေရာမှာလူသိများလာခြင်းဖြစ်တယ်ဒီကုန်းနယ်ပေးမှာရှိရဲ့ရောက်လမ်းမှလည်းနောက်သောအခါရောမင်းကြီးလန်လူပြောင်းလဲခေါ်ဝေါ်ခဲ့တယ်။ကျွန်တော်ကတမရရုပ်ရှင်ရုံနေရာမှာကွန်ကျန့်ဘူတာကြီးရှိရာဘက်ကိုရှောက်လာ၏။ရှေးကားကကွန်ကျန့်ဘူတာကြီးတဝိုင်းမှာတောတောက်များရှုပ်ထွေးလျက်ရှိပြီးကွန်ကျန့်စိုက်ပျိုးသူအများပြားနေထိုင်နေ။ကွန်ကျန့်ဘူတာကြီးအနီးတဝိုင်းမှာညနေပိုင်းရထားထွက်ချိန်နေရတဲ့အခါစောင်းအဟောင်းလာရောက်ရောင်းချသူများရှိ၏။ဒီသူများထဲမှာရှေးဆောင်အတော်များများရှောက်ဖွေရရှိတတ်တဲ့တခါတည်းရင်လေလမ်းပြီးမှဖျားခင်းပြီးပုံရောင်းနဲ့စောက်အုပ်များတွေမှာကျွန်တော်တို့စားပြီးသမားများအဖို့တန်ဖိုးမပြတ်နိုင်အောင်အသုံးဝင်လာတဲ့ရှေးဟောင်းစောက်အုပ်များကိုအမတ်မတင်ရရှိတတ်တယ်။ဒီနေ့ကမိုးရသည်လည်းဖြစ်ညနေပိုင်းချိန်လေးဖြစ်တာကြောင့်မိုးအုံနေကျွန်တော်ကတယောက်တည်းအတွေ့ကောင်းဆောင်နဲ့ရှောင်းလာရဘူတာကြီးရှိမိရောက်ကင်မှာပဲမမျော်လင့်မဲမိုးကရွာချလာကြတော့လမ်းနေပေးရှိအစောက်အုံဟောင်းတစ်ခုတွင်ကိုပြေးဝင်ပြီးတော့မိုးကိုတယ်ဒီနာတဝိုင်းမှာလူနေအိမ်ကြီးမရှိဘဲတခါတရံပူတာကြီးမှာကုလီထမ်းသူတို့ရထားဆောင်ရင်လာရောက်အိတ်တဲ့နေရာဟောင်းတစ်ခုပြင်ဟန်ရှိရင်ကျွန်တော်တဲအတွင်ကိုရောက်သွားတော့အနေငယ်မောင်းနေပြီတဲအတွင်မှာလည်းတယောက်မှမရှိမိုးကလည်းတပွဲပွဲရွာသွန်းနေရခဏကြာတော့လူနာတင်မော်တော်ကားတချို့ပူတာကြီးရှိရာဘက်ကိုမောင်းသွားတာကိုလမ်းမြင်လိုက်တယ်ဘာဖြစ်လို့ပါလဲတယောက်တဲတွင်နေစဉ်ကျွန်တော်ရှိရာတဲအတွင်ကိုလူတယောက်ဝင်လာတယ်ဒီလိုမှမိုးရွာတယ်မှာတရက်တိုင်းအမိုးကမပါပဲရှောင်းလာရင်ရှေးရနဲ့တကူလုံးရွှဲနေရဲ့မိုးကလည်းဒီချိန်မှများစိုက်မစိမ့်ပုံစံရွာတယ်လို့ဒီသူကတယောက်တည်းညင်ညူပြောဆိုကကိုပေါ်မှရေစက်များကိုတက်ခါချရဲ့ဒါထက်မိစေဘယ်ဘက်ကလာလဲဗျကျွန်တော်ကမိလိုက်တဲ့အခါသူကတစ်ချက်လှဲကြည့်ရဲ့ဘူတာကြီးဘက်ကလာတာပါစိုးစောကလေးကအဲဒီဘက်ကိုလူနာတင်ရင်သွားတာတွေ့လိုက်တယ်အိမ်မှာဘာဖြစ်လို့လဲဗျတကယ်ကဒီသူကအရေးမကြီးတဲ့ဟန်အမူအရာနဲ့တိတ်အရေးမကြီးလာပါဘူးဗျာစောင်းအဟောင်းရောက်တဲ့လူတယောက်ကိုမိုးရဲလေထဲမှာမော်တော်ကားဝင်ကျိတ်သွားတာပါအဲလိုပြောလိုက်တယ်ဟမ်ဒဏ်ရာအတော်များလားဗျဒဏ်ရာများလားမများဘူးလားတော့မသိဘူးနေရာမှာတင်စစ်စစ်ညံ့ညံ့ကြည့်ဘူးရယ်ပွဲချင်းမိသေးတာပဲဖြစ်မှာဖြစ်ရလေဗျာကျွန်တော်ကမိုးတဖွဲ့ဖွဲ့ကြာနေရနေလမ်းမမြင်ရတဲ့ကွန်ကျန်ပူတာကြီးဘက်ကိုလှမ်းကြည့်နေမိရင်အတန်ကြာမှသတိရတာနဲ့အနောက်ကိုလှည့်ကြည့်လိုက်တဲ့အခါတဲအတွင်မှာစောစောလူမတွေ့ဟမ်ကျွန်တော်မှတန်းအော်တော်ဖြစ်ကအနီးပဝင်းကျင်တဝိုက်ကိုလိုက်လံမျှော်ကြည့်ပေးမယ်လေအရေးအယောင်မတွေ့အောင်စောစောလူဘေးချင်းကထွက်သွားရပါလိမ့်အဲလိုစဉ်းစားနေစဉ်မှာမိုးဟာမစဲပဲတက်ဖွဲ့ဖွဲ့နဲ့ပူပြီးတင်းလာပြီးအမောင်ကြီးကလည်းပုံမများပြလာတယ်ကျွန်တော်ကမိုးကလည်းရွာအချိန်ကလည်းမရှိရောနဲ့အဆောက်အုံတန်းသွားဖို့လက်လျှော်လာရာအိမ်ကိုပြန်ဖို့သာစိတ်ကူမိရင်ဒါကြောင့်လမ်းကြားတာမှမဟုတ်မော်တော်ကားတစ်စင်ရဖို့စောင့်ဆိုင်နေမိရင်ခဏကြာတော့မိုးရီထဲမှာလူတယောက်ရှောက်လာနေရကိုဟိုတော်လမ်းမြင်အောင်ပြန်နေဒီလူကမိုးရီထဲမှာအမိုးကမပါပဲလွေကြီးတစ်လုံးကိုလွေကတဆိုင်ဆိုင်နဲ့ရှောင်းလာနေရင်သူကတဲအတွင်ရောက်လာရင်ခါကိုပေါ်မှာရေစက်များကိုတက်ခါချရင်မိုးရလေဗျာဒီချိန်ကျောင်းမှာတိုက်တိုက်ဆိုင်ဆိုင်ရွာချရည်လို့ဘာမှလုံးလုံးမရတော့ဘူးအဲလိုတယောက်တည်းရေရွတ်ညင်ညွတ်နေတယ်လို့ပြောဆိုတယ်ဒါတက်မိတ်ဆွေဘယ်ဘက်ကလာတာလဲဗျဘူတာကြီးဘက်ကလာတာပါဒါတက်စွတ်စွတ်အဲဘူတာကြီးနာမှာကားတိုက်မှုဖြစ်တယ်လို့ပြောတန်ကြလိုက်တယ်
ဟုတ်တယ်ဗျဒါတက်အတိုက်ခံရလူဘဘလို့အချင်းနေရှိလဲဗျကျုပ်လည်းတည်တည်ကြာကြာမသိပါဘူးဗျမိုးဟာဆိုင်းမစိန်ပုံမစိန်ဖြုံနိုင်ရွာချလာလို့ကိုစောက်ကလေးရေးစုံမဆုလို့ကြပြားကြရတိတ်နေရတယ်ဘလို့အချင်းနေရှိမှန်းအောင်မသိလိုက်ပါဘူးဒီသူကချင်းလို့နာကြောင့်အတန်ကတုံကရင်နဲ့ပြန်ပြောတယ်ဩခမရလည်းစောက်အဟောင်းရောင်းတဲ့သူကိုဟုတ်တယ်ဗျာကျုပ်တို့ဘောဟာတနေ့လုံးမှတနေ့စားရတယ်ဒီလိုနေမျိုးဆိုရင်စောက်အုပ်တအုပ်မှမရောရရင်တော့အိမ်ကမိမနဲ့ကလေးတွေဘိုင်းမောင်နေကြအောင်မရှိရောဒီစကားကြားရင်ကကျွန်တော်ကစိတ်မကောင်းဖြစ်မိရနဲ့ဒီသူကိုတစ်ချက်လမ်းကြည့်မိရင်ဒါပေမဲ့သူကမောင်ရင်းကိုရင်နေရာမှာရှိနေရကြတဲ့တဲ့ကိုရင်မမြင်မိုးမိလာပြီချမ်းလွတ်လို့ပါဗျာမိတ်ဆွေတွေမှာ secret လေးများပိုင်းတောက်ပြစီအဲလိုခွင်တောင်းတာနဲ့အိတ်ထဲမှာ secret ပို့ကိုထုတ်ကားသူ့အနာကိုရှောက်သွားပြီးလမ်းပြလိုက်တယ်ကျေးဇူးပါပဲဗျာသူကအတန်တုံတုံကြီးနဲ့ပြောကားဘူးထဲမှာ secret တစ်လက်ကိုနှိုင်းယူပြီးဗဇမ်းမှာတက်လိုက်လေရကျွန်တော်ကမိကြီးကိုခြေကမိညိပေးလိုက်တယ်ဒီခါမှာသူ့မျက်နှာကိုကောင်းစွာမြင်ရတယ်သူမှာမျက်တွင်းများနဲ့ပါယူနာယူများကတာမန်ထက်ပိုပြီးခြိုက်ဝင်လျက်ရှိရာအမတ်တမင်ကြီးရင်အယူကောင်းလို့ဖြစ်နေသာသာသူ့ရဲ့သားကြီးမှာမိုးမီယာကြောင့်ဖြစ်ရန်ရှိရဲ့သူ့မိရှိရောတဲ့လူသေးကောင်မျက်နှာလိုဖြူဖန်နေရဲ့ဒါတဲ့ကမြောက်ဆောက်အဟောင်းရောင်တဲ့သူဆိုဘာဆောက်ဦးတွေမှာရောက်မှုပါလဲဗျတစိမ့်လောက်ကြည့်ပြစီဆောက်အဟောင်းနေတော့ပါတယ်ဒါမဲ့ဆရာစိတ်ဝင်စားလောက်မဲ့ဆောက်ဦးတော့တိတ်မပါဘူးဗျဒီဆောက်ဦးတအုပ်တော့ဆရာအတွက်အဆင်ပြေလောက်မယ်ဒီနေ့အဲလိုပြောဆိုကသူ့လွဲ့အဟောင်းကြီးအတွင်မှာဆောက်အဟောင်းတအုပ်ကိုထုတ်ပြီးစောင်းမအပေါ်ဖုံးမရှိတော့ပဲဟောင်းထဲဝါချင်းလျက်ရှိကတရေကွင်းနဲ့ပတ်ထားတယ်။ဆရာဝင်းကြီးလောကကိုလက်ခံနေမဟုတ်လား။သူကမီးရဲ့ဝင်းကြီးလောကဆိုတာကိုမမြင်ရပါမယ်။တကယ်ရှိရပဲလက်ခံအောင်ပါပေါ့။ဆရာကဝင်းကြီးကိုမြင်ရရင်ရောသိမှာမဟုတ်လား။ကျုပ်ကတခါမှကိုတွေ့မကြုံဘူးတော့လေ။တကယ်လို့တွေ့ရင်လည်းသိမှမဖြစ်ဘူးဗျ။အဲ့တော့ဆိုရင်ဒီစာအုပ်ကိုသာယူသွားပြီရော။ဒီစာအုပ်ကိုဖတ်ရင်ဆရာဝင်းကြီးလို့ခေါ်တယ်တစီတရေရေအကြောင်းသိရမယ်ဒီသူကစာအုပ်ရောင်းသူပြီးပြီးသူ့စာအုပ်ကိုရောင်းရဖို့ပြောဆိုနေစဉ်ကျွန်တော်ကလမ်းပေးမှာထွန်ထားတယ်လမ်းမီးတိုင်မှာလာတဲ့အလီအောင်နဲ့စာအုပ်ကိုလှန်လို့ကြည်ကျူလျက်ရှိရာအတွင်မှာတစီတရေဖုတ်တပတ်ကြက်အုပ်ဆက်ဆောင်မင်းစာဘလူးအစားရှိရဲ့ဘရော့လောကမှာဝင်းကြီးများအကြောင်းကိုနေဆွဲမတန်းတာနဲ့ရေးသားပြုစုထားတာကိုတွေ့ရနေမြောက်စွာသဘောကြောင့်မြင်ဒီစာအုပ်ကိုဝယ်ပါမယ်တန်ဖိုးဘယ်လောက်ပေးရမလဲဆရာပဲကြည့်ပြီးပါကျွန်တော်မိမနဲ့ကလေးတွေအတွက်စံဖိုးစီဖိုးလေးရရင်တော့ပါပြီအဲလိုပြောရကျွန်တော်စိတ်ထဲမှာသူကိုလွန်စွာတနာသွားတယ်တကယ်ဆိုစာအုပ်ရဲ့တန်ဖိုးမှာတစ်ချက်နှစ်ချက်ထပ်ပို့မပေးရဒါပေမဲ့ကျွန်တော်ကသူ့ကိုတနာတာနဲ့အိတ်ထဲမှာငွေ၅ချက်ထုတ်ပေးလိုက်ရာသူကလန်ယူတယ်ကျွန်တော်ကသူ့လက်နဲ့လက်ချင်းထိလိုက်တဲ့အခါခင်ထဲမှာစိတ်ကနေဖြစ်သွားတယ်။ဘာကြောင့်လဲဆိုတော့သူ့ရဲ့လမ်းမှာသွေးမရှိတော့ပဲရေခဲတုံးနဲ့ထိလိုက်တယ်လို့ခံစားရတယ်။ကျေးဇူးတင်ပါတယ်။ဆရာမအကြွေပါရင်တမတ်ငါမူလောက်ပေးပါ။ဒီစကားကြောင့်ကျွန်ုပ်မှအံ့ဩသွားတယ်။ဘာလို့ဖို့လဲဗျ။ကျွန်ုပ်ကအိတ်ထဲမှာအကြွေစီရှာရင်းမိလိုက်တယ်။ခတိုးကအတွက်ပါ။ညနေအာသူတို့ကကျွန်ုပ်ရေခဲတိုက်ကိုသာပို့လိုက်တယ်။ခတိုးကတော့ဘသူကမှထည့်မပေးလိုက်ဘူး။ကျွန်ုပ်စိတ်ထဲမှာပထမတော့သူနောက်ပြောနေရလားဒါမှမဟုတ်စိတ်မနှက်သူလားလို့ထင်လိုက်မိရနဲ့ကြည်လိုက်တော့သူ့ရုပ်ရည်မှာမီးအောင်မုံပြပြအောင်မှကြည်ရင်းနဲ့တမျိုးဖြစ်လာသလိုကြောက်စရာကောင်းလို့ထင်မိရင်မကြောက်ပါနဲ့ဆရာကျွန်တော်ဆရာကိုဘလို့မှမနှောက်ရှက်ပါဘူးကျွန်တော်တောင်းတဲ့အကြွေပါရင်သာပေးခဲ့ပါအဲလိုတက်ပြောရကျွန်တော်မှအိတ်ထဲမှာတွေ့ရင်အကြွေစီတမတ်ကိုထုတ်ကသူ့လက်ထဲကိုထည့်ပြလိုက်တယ်ဒါတဲ့ခင်ဗျာကျွန်တော်ကဘူတာကြီးရှိမှာစောက်အဟောင်းရောင်းတဲ့သူပါညနေမှာမိုးရွာတွေမှာကားတိုက်ခင်ရလို့တည်သွားတာပါဟမ်ဒီလိုပေါ့ဆရာရင်ကဲမကောင်းအเจ้าမလာလို့ဒီတဘောကခန္ဓာဟောင်းကိုစိုးရတော့လေနောက်ခန္ဓာတီတကူလိုက်ရှာရမှာပေါ့အခုတော့ဆရာပေးရဲ့စောက်အပူငွေငါးချက်ကိုကျွန်တော်မိမနဲ့ကလေးညစာစားဖို့တော့ပြလိုက်အောင်မေးအဲလိုပြောဆိုကဒီလိုကမိုးရွာတွေကိုပြန်ထွက်သွားတယ်ဒီကောင်မှကျွန်တော်ကလက်ထဲမှာခြင်ထားတဲ့ကျန်းစာအုပ်ကလေးကိုတက်လိမ့်လွေကြီးတစ်လုံးလွေလျက်မိုးရည်တွေကိုတဆိုင်ဆန်းနဲ့ထပ်သွားတဲ့ဒီလိုတက်လက်ကြီးကစိတ်ထဲမှာအံ့ဩမဆုံးဖြစ်နေရင်အတန်ကြာတော့ဘူတာကြီးဘက်မှပြန်ထွက်လာတဲ့လ
เลี้ยงงูง่ายนานเองมีเองงูเปลี่ยนลากเกเรจะเกี่ยวดัชเซต้าที่ปนิจมาทุจ้าสัญญาเดชิมาอาจารย์กูแม่แดงดิยิตาท้าจิมเพียงสาวอพยพมาเวดัชซีมีซาอาศัยเดียทับเป้พ่อเจ้าอุจจารสัมบลูเชคเนสุสาวรูมาอามีวัวฮารานีอาศัยแดงอันนี้มีชาวนารามาเลบีอาลูบราลูกาตามยาเพียงได้ไหมอาลงกูรอ ดัซซิลูมีสวยขอบีดัซซิชาวเดลูดาเปียวสเมปิวเรดัซซิลูขอสุยามาเลดัซซิตีสุเรทาราคุสวยบีดัซซิลูขอวจินเพียงเองอันนี้ตบก้าเชิงชาวเดชาวเลนเตจินสวยเดียบยาเอไม่ดีหลามยุเออันเอาดอนนามายกุยตัวมันแข็งกว่าเอเยี่ยมะมองมีวานิเมสลีปิวาสุบีวาจินเนวาชีเอดีเนวาอันเนมองมีวามานิทานิเลตมากุทงาตัดที่กองลาตุเพียงเจ้าลุติมยาเอ ตัวก็ตัวมีวันนี้เองมาที่เอาเทนี่จีตัวมีมาตัววันนี้เอาก็ที่เอาเทตัวจีนกูพิลล์วันนี้ตาบีตินใจกูอยากจะมาตัวตัวก็งูสายจีทงกุญจีเอซาเชกิสามยากูเอลาเอซาเนลองจีทักกับพิลล์วันตัวพี่เด็กตัวก็สิ่งเอเพียไม่ที่ลามิวบอกแต่บีเล่เอ็งอาตัดเด็กลูกกูลูกกันยาราเพียมันเนี่ยมุมลิมิงเรก้ายามาทวีมิวบอกกูเอายาวตัวก็จะนี่ลงเล่ตาบีน่ะ ยันในบ้านนิวเองจริงยาวกามาอยู่เอาเปลี่ยนลิชีเอแต่ขาดเองเอลูกยังเองค่ะอาจจะมองมาไม่เปลี่ยนยาวเองทายไม่เลยตัวด้วยเพราะลูกอันนี้มามาจองด้วยอ่ะแต่นี้ก็ดูงามิวบอกมาเลยตายบีนิวยี่เดียวเอเจนเรามาเปลี่ยนลายอ่ะมิวเป็นงูยาวเองค่ะมองอีแตนสาวอยู่ในบีตัวตัวยาเลมามิวเนี่ยตัวนี้เรามองมีว่าจะมาจอยอาจจะจองเสียงที่จอยอาจจะนิวยาวเองค่ะที่เป็นเด็กเป็นเอามางูตัวกลิ่นทายนี้ อ่ะพูดจะอุกุลมีอะไรอ่ะพูดมาอาจจะงาเจ้าชอบเสียอยู่แค่ชีบีอ่ะพูดแล้วเทมาต้องวิจารณ์กูตาการทายเดียก้ากูทงอ่ะอ่ะพูดมีเนื้อคำมาเลวเยี่ยบีเดียก้าน้อมยากะขนาดมันยิ่งเมื่อเดี๋ยวเราดูย้อนพี่นี่เฮ้ที่น้อยอ่ะพ่อพี่เนี่ยเลยเฮ้เอ๋ลูกเจ้ามาไม่มีอะไรดีเอ๋น้อไปหูจูลาบก็ไปเบียวอะไรเปล่า เอ๋ลูกมีอะไรดีพายาเมสเลบินยาวตัวมันรู้บ้างมั้งมอมโมชี่อันนี้ขนาดนั้นเลยเหรอวะถ้าเธอมาอย่างเพียวตัวมาเลยกูจะโน้เมสเลบินยาวเอ๋ที่เบก้ามองมีว่าบ้างพายไล่เชนไล่เข้ามาละเอ๋ลูกเบียวไล่เด็กเข้ามาอภูยิกาตารูบ้างมั้งเอ๋ตารูบ้างเอ๋ลูกเบียวสุก้าเล่นเอาเพื่อมาแต่ผู้เพียงเอง กูโดนมาเล็บบูโดนโดนยีเน่แต่เนี่ยพูดจีกูจีก็ตั้งนานสิวันนี้เองเอ๋เนาะมูโจลาบีเบียร์จ้าเลวแค่ตัวโตมาวันนี้เนาะมาอภูยิมาเนี่ยมีลายลาบีนาแต่เดินใจเข้ามามีเองงั้นมีเปล่าล่ะนี่มิวบอกเลต้าบีเบียร์ลาบ้าเอเชมโดนมาเที่ยวดีตัวยาเปียร์ยามันเจ้ามันเลวนะจนว่าแต่งงี้เนี่ยเจ้ามันเจ้าเด็ดอ่ะ ที่รู้มาเขาเดียวเลยลูรีเอกจะมาอันนี้เอ็มยี่สุวาชีตันุจะขาดเดียมาแกงเขาหนีรู้มาด้วยอย่างมาเจ้าอย่าไปไหมแกงซาลาในป่าเอเชียมาใจด้วยอย่างมีอะไรเด็กเว้ยจะนัวรอจะสีเตยสวาอยู่จีเลมิชิสีเดียร์เลยมาเจ้าอะไรมาอูกูจงอัดเทมเอาหนีเลมิจีไปเปล่าเลยดิที่รู้เลยมาเขาเดียวเลยนานาพ่อรอก้าสวาเอ็มเดียมาเซนเจียร์ ตัวมาแกมาสิดีตะกูสิเนาะแต่แค่ชอบพี่สุยแต่เลยเจ้าเสียก็ไม่รับเองน้ามาไล่ไล่พูดจีก้าเอเอซีซีเปล่าเลยพอจีอาแต่แกรอดีไม่สาวกันเลยสัวลูกป้ามาลูกไหนจะรับมาไม่ได้ฉันเอาส่วนแต่สิชอบลาบานี่ส่วนนี้อะไรอ้าลงอ้าลงสาวลูกเปล่าตัวนี้แกบูรับเองเอ๋ลูกตัวนี้มีเอชอบมาแข่งเอาลาบเอง เจ้าตัวเล็กนี่เนี่ยป้าป้าบอกป้าจี้อ่ะเจ้าเสียมาเก่าเนี่ยพี่ยี่สิบอะไรเก่าเนี่ยป้ายจะนอนรู้อย่างไรจะนอนจะมีจีบอะไรงามีอ่ะที่แกเจ้าเสียเก่าหน่อยไม่ด้วยตีลูกบ้างมีด้วยแกสัวแต่สิมีสักลีเราหมู่บ้างที่แกเจ้าเสียเก่าเนี่ยตีเย่ที่เป็นจีเนี่ยด้วยลูกตัวว่าแต่เจ้าชอบไม่สุดมีไม่เจ้าเป็นไม่ได้ไหมเอ๋ลูกลีแต่อ่อนเนี่ยพี่เอ๋ ฉันรู้เจ้าสาวมีมีในตรีเก็บบัวเลยทำไมอาป้าเบี้ยวตลอดมาหูเราบ้างเมียกูเจนี่ทิ้งจีบีเรา
เอ้ยลูกพี่สุก้าเลี้ยวมาแล้วยาอยู่อันนี้สิยืดเดินเพื่อจีอันนี้ยาวเลยทีนี้ยาวเดียกค่ะตัวมาแล้วเนี่ยมาแต่ว่าจะน่ามาเข้าไปแต่พี่พี่เนี่ยลีลายาหนูอันนั้นก็มาอัดรอยอยู่ช่วงนี้เองกูจะมาไม่ได้งานเนี่ยเลี้ยวไปเอากูงูจีเปียโนเลยมาเนี่ยจ้าแต่แต่กูก็ไม่มีอ่ะที่จะมาหนูพ่อมาจานนี้จ้าอภัยอาจารย์อยู่มาเข้าไปชาลีอาลีเนี่ยเปล่าเลยแต่อยู่จ้าเลยจีเมีย เจเล็กพี่ว่าจีบีอาวูเจเก้ห้องมาห้องสุราสันจียาดีอาวูกันนั่งกูเลี้ยจีไล่บ้างกว่าเอ๋หนูจะไม่พูดอะไรอาจารย์อยู่จะไล่จานีเล่นเอาเลี้ยจีไล่เด็กค่ะเทเลนจะอยู่พยายามมีเงินเงินด้วยอะไรในวันจีเทปะกูคิงเทปะกูจงอ่ะทับไปลงเราเชียมีลงจีนอะไรอ่ะพิวทัวร์เลี้ยนี่เชียร์เลี้ยนี่ชาจีก็เลี้ยวมาปงจานีก็ ตัวกูใส่จีนี่แต่เป็นจีกูจีเอก้าปลุกมาสิไม่ทันนอนไปเลยหัวอากูคงจะก้าเอ็มลี่ที่เกี่ยวชอบตัวเลยชอบเสียจีบาลาบ้าเอ๋ลูกโอเฮก้าอามาเนี่ยมาทวีปเอ๋ลูกพี่เองเป็นเจ้ามาเลยชอบชอบตัวเลยชอบตัวกูชอบชอบตัวเลยชอบตัวกูเอ๋ลูกโอเฮก้าอยากให้กูเป็นพี่ตัวเองเอาแต่หัวใจก้าอยากดูยาตามยามาทรายก้า สาวที่ยามีอาพี่ล้านี่กูต้องกูไปพักกันเอจูจะมีกูดูกูดูแต่ที่ไหนพับพี่ล้านเลยมาดูมาดูปลุกพี่ล้านเลยเอ๋ลูกมีบีเมลี่กูต้องมาพามาเปลี่ยนเปลี่ยนไหนเจ้าชอบดูเลยเจ้าบ้าตะโกเจ้าชอบดูเลยเจ้าบ้าตะโกเอ๋ลูกโอเฮก้าลูจีนยากากูต้องเดี๋ยวมาเข้าสู่วันในตุลาปีลูกแม่เช้าเลยเอ็งเอาลูซูบีอยู่อะไรก็เอ็งเป็นปะกูทัดจีเอก้า กูทุ่งเย็นเลยกูตาตุยอาบีเลี้ยวมาโรจะชาบามาไม่ด้วยกูทุ่งกับยามาแต่ที่เราไม่ยาบีเกี่ยวกับเรื่องตาโอฮินียาจ้าพี่เอากูเรียนสิสิอาเดียวเนี่ยขอบยาเลยค่ะมามาเข้าสู่ว่าชาวเลนไลน์เมียตีอะไรเอ็งเอาพี่เอากาสิยากาพี่เอากูสิสิมีเมียเนี่ยก็ลูน่าลามีเอ็มยูตมีเดียกูวิ่งพี่เอามาตัวพี่เอาจีลุงลูเจ้าชอบยาอะไรจ้าวะตีเอาจีเอามาลบบ่าว เอ๋ลูกพี่มาชิเนียวตีอะไรเอ็งเอาสิสิยากากูต้องกูสิจะคอยตายเลยเด็กข้ามาเอ๋พี่ตัวเองเราจะนี้มันอะไรเนี่ยข้ามากูต้องมาตัดที่เปียยาลาบีเอจีนี่ปมมันเพี้ยอะไรที่ข้าอยู่ตาเดชูกะยาลาบีเอจีอันนี้มีใจไปรู้เลยมองดูเอจีนี่ก้าวหน่อยกะก้าวหน่อยก้าวหน่อยทำให้กูรีเลตียานะชิเนียร์เราจะเล่นเล่นตรงนี้อยู่มาไหม ถ้าพี่จะเสียบลูเวชเขาจะมาเจ้าบูสุเลยสิ่งเกลียวเจนดีเหรอกูถ้ารบยาถ้าเกิดเจ้าเขาโดนเลยเจ้าอะไรบ่เอ๋หนูไม่จีบยองลีเนี่ยเปลี่ยนเปลี่ยนดีพี่เปียมาเท่าเนี่ยเชื่อเสียบีในเราก็ไม่ทีละเนี่ยเป็นมาพี่เปียเกลี่ยพี่แม่จะกูพี่เด็กถ้าเกิดสูบรักโลกาตาริมาแผ่นเสียงไหนเนี่ยแกมาสิจีสันชีจารียาเทเลนเจ้าอยู่ปวยามยากูเอ็มยูมิวแผ่นเสียงพี่ไหนเนี่ย จโนก้าจะไปพิจารณาดูอภิวัติเอชวีเชนได้ก็ไปตะกั่วกูสิงปีนับีเต่ายีโมลีจะสิงสิงเนี่ยสิงยุยจะสัตว์ที่เป็นยังกูพัชชูนี่จโนดูสายสียาสุราอักกุลโมลีจะสิงสิงเนี่ยได้สิงยีแต่เดียดิอุตุมิโกนี่แต่ตัวจารียาจโนมาเนี่ยอภิเอทรัสยาเจ้าไม่เชียจ้าสาวเดอเนี่ยสิงจานี่จิมพีเดอเจมาเนี่ยนี่เป็นจิมพีเดที่ใครมาจะไปพิจารณาดูอังกาลายอภิวัติ เสียเช้าป่าวว่ามามีแต่มีเดียวเจ้าหนี้เสียจุยเบียสีลูกคุณเท่านี้เสียไปดูเรื่องเลยจนในเลือดดูจะข้ามามีบุ๋มเสียเอเดทที่ไหมกี่สาสีลูกที่ไหมกว่าเอเนี่ยก็ลากีบ้าเอ๋ลูกอยู่ไรเด็กค่ะมาดูเอาเนี่ยเอาเท้ากูเปลี่ยนเส้นตัวเองเอ๋น้องจันโอกะอพอมาอันนี้เด็กเท้ากูเท้าเวบีสีกระปุ่มมีเจ้าสาวลูกกูเอเท้เท้าสาวกูจันจันยับีเอาเท้ากูเส้นลากีเลย เอ็งกูอยากเดินค่ะมาดูองค์อาตันนั่งเสียจ่อเอเย่แค่สิเมงกลีเดาอู้กูขอลาเลยตัวมาหาเอ็งจะก้าวไปว่ากูอยากเดินค่ะอยากเดินมูเอ็นดีเบ้ตรงกันเนี่ยตัวเองจันโอกาตัดที่พิมีลายพิมเล่เมงกลีเดาเนี่ยชาวจ้าตามยาจีนี่ได้เนี่ยเอเนอพอมาป้าเบ้เดี๋ยวเดี๋ยวเวลามาจ้าไม่ไหวไม่ยังตรงกันเนี่ยพี่ตัวเองลุทินายเนี่ยมาดูองค์อาเอเทอเวมาบ้านเลยเอ็งรู้ขอพิมเล่มาวิ ตัวมาก็จะโน่จะเชิญเล่นจีไรบีจะมาเอเนี่ยวิ่งไปบ้านสิเอ๋ลูกเล่นเบียร์จะโน่มาเมียสาวอ่างอ่อนตัวเองมาดูองค์กูร้ายเชนเดมากรับบีเอ็งว่ายาวกามา
ကျွန်တော်မြင်းနေကမှာထမ်းမှန်ခွင့်တောင်းပြီးရစိတ်ထဲမှာအံ့ဩတော်မီဝင်ခဲ့ပါကွယ်ခွင့်ပြုပါနဲ့အဲလိုလမ်းပြောလိုက်တော့မှသူမကလက်ထဲမှကန်လာရင်ကျက်စင်တီကိုတကားပေါဝါမှထောင်းထားခဲ့ပြီးမှအိမ်ထဲဝင်နေအဲကဲကိုရောက်တဲ့အခါကျွန်တော်ကသူမကိုနေရာထိုင်ခင်ပေးပြီးအကျိုးကြောင့်မေးကြည့်ရင်တာတဲ့ဆရာစာရေးစရာတရားဟုတ်ပါလားရှင်ဟုတ်ပါတယ်ကျုံးနေမယ်အောင်မရောက်မှာ တွေ့ရဝန်သားပါရှင်ကျမနဲ့မယားညာနေပြုလို့ခေါ်ပါတယ်ဟိုအညာဘက်ကလာခဲ့ရပါဟုတ်ပါပြီကွယ်လာရင်ကိစ္စကိုသိပြစီတခြားတော့မဟုတ်ပါဘူးရှင်ကျမတို့လင်မယားနှစ်ယောက်ရဲ့အကြောင်းပြောပြခြင်းလို့ပါဖြစ်နိုင်စာအုပ်တော့အဖြစ်မှတ်တမ်းပြုရေးသားခြင်းလို့ပါဒီစကားကြားတဲ့အခါကျွန်တော်မှာညာစွာအံ့ဩတယ်လို့စိတ်ဝင်စားမှုလေးဖြစ်သွားမိရဲ့မိန်းကလေးအချိန်ရမယ်ဆိုရင်တော့ပြောပြမယ်အကြောင်းနားထော
เอ็งเอาจะโนกาหมอดูองกูมิงเลียดรักกอบพี่ปุ๊บจะคว้ามาบีอาจารย์ตาตาสีบุปีเองถ้าเธอเสียอันนี้เนี่ยพระโลกาตาอินเนี่ยเป็นตาพี่โอชงจิมุชิวาละนอกจากกูแล้วแกมุยอชิละเอ็งรู้มีเอกาจะโนกาแล้วเดี๋ยวมาไกลไหนเดี๋ยวจะตัดที่ปนิจันสาวกูสบวยบ่อุดินไอกาจูกาพระโลกาตาอินเนี่ยเป็นตาเองเสวินสาวัยเอ็งรู้เปลี่ยนเปลี่ยนอะไรดีที่เกี่ยวเสียเอง ไอ้ลูกกาตาเรียตนาสิอาลุงเก่ามาเองตัวลูกเช่นไรแม่ตาเนี่ยลูรีวเวอากูยัยน้าสงที่บอกว่าจะลูกผู้สวารมาลูรีสิอาอเมียแต่ยามาช่วยจัดลูกจ้าเลยแม่มาเองตัวว่าเพราะว่าชาตัวลูกเพราะว่าจะพาชาตัวอาบีเมลูรีเนี่ยนี่ส่งมาไม่ใช่หนีไปถ้าจะอาจารย์กิสาเชนลูรีวเวอากูยี่จ้าวาไว้ถ้าบีเมตัวว่ากูยี่จ้าวจ้าสูบีเม เจ้าสิ่งเองอะไรไม่ติดเดียวหรือว่าตัวรู้มีนานี่เจ้าจ้าบ่พระโลกก็มาเลยหรือว่าโลกก็รู้ไปอาศัยแดนมีมิวชิจารีอ่ะแต่ชัวร์อันนี้สาบเพื่อเตยแต่เป้พ่อเป็ดตาเมื่อจารีอ่ะตัวรู้มีนี่เจ้าเสียก็ไม่มีตัวเธอมีเนี่ยพระโลกก็ตารีจารอหรือจีเนี่ยเจ้าสิ่งเองอ่ะเพนสิ่งอยู่หรือจ้าบ่เลยไม่เคยเปลี่ยนอะไรอ่ะเสวินสาวเสียก็รู้ไปถ้าเธอไม่เคยเปลี่ยนไม่จะเลยเปลี่ยนเปล่า เปลี่ยนเปล่าไม่เสียจะมาเรียกพี่กูน่าท้องเสียเสวินสามาว่าพี่เปล่าก็รอดีลูกบ้าเสียเองดีลูกมูลีเดินเส้นเส้นเนี่ยตัวเองจะซีมาเดินอุปยอบใจผู้เวียนตองจีเชียนี่ยามาตลอดวันดีมิวหลัวลูกคอยมองอยู่ขยันตลอดวันดีมีเอ็นเอาแพ้สลีมไม่กว่าเนี่ยมาเชียแล้วก็มาเยี่ยมมาเป็นมิวเนี่ยจะมาป่าวเนี่ยผู้เวียนตองจีมาเชียห้องตมาวิเนี่ยจะเนี่ยพี่ไปเอาไว้มาเล่นจีลายเง เป็นก็เลยจีมาชาทานในแต่แดนตัวเองเช่นในปัญญาสากัดที่ต้องเชียกูสาดิยาวชีลาจ้าจีมูแม่ผู้บารุไว้หุ่นจีชูเรอะกะผู้ไว้ต้องสูบยาละกะยาขามาจีปูทรงจุ่มยาจมูกเนตรียาราเนผู้ไว้ต้องสูดตัวละกะจะจวาเลวิสาโซจีจะปฏิรูปผู้ทูผู้วิญญาอิยาพิจารจาผู้ไว้ต้องลูกคอยจะจวาเลอุสซาซามาผู้ไฮเน มันลิ้นจังหนูสาวสาวเด็กต้องพิจารจาผู้ว่าต้องรู้ละกันจะจูกาเลนโซจีอุกูเวดีต้องตัวไวมาเลเลตัวหลานนี่ได้ไปเสียมีเสียอุชาราจาผู้ว่าต้องหูละกันเสียเสียงเสสกุตีมีเนแกเสียลูจิมยาการอเมียสวาพยาตะเคนจวาลารมูเซงอพลาตมาเป็ดเวนซารมูเรต้องพิจารจาผู้ว่าต้องลูกขอติงต้องแต่มาเด็ดดีอเมริกา มหาปัญจวัคคีย์และทัตโตมาปิญญาพละอเมจิปิเกเรอมีเพียจ้าชีเมตมาชีเกเรอมีอารอผู้วินดังหูละกันผู้วินดังหูละกันคอยวจารีผู้วินดังนิปมาชีเซซากาเทรนดูจากเกเรเจ้าดังไลน์กามยากุมยาปูดายุบารมยานิเดชาเนยุมยาซารุชีมีพิอากุกุ้งเส้นดังพิยาเจ้าตาเนทูโลทารีสิงโยเซโยนวายุสารี ยูทูบมีอาเปียนโซจิอุปโภคในทางเกเรสับปูดาวเอาได้ที่ไลน์กูโตจิตะคูจ้าเช้าสุดยอดตอนนู้มาผู้วินดองจีอัดเป็นอพยพนิยามยามาทูจ้าเทียนชาเรนิยามยาเพียดีที่ผู้วินดองจีเนี่ยไม่น่าเสียใจกว่าเวอแอนเอาไปขยุยนิยามเรามานักกูยาชีนักกูยามาเลียอัลลูเนี่ยทามข้าช้าแล้วกันจ้าตุลุนิทางนี้ที่วันนี้ไม่อันนี้เนี่ยเวอเชื่อเอเยเรามา
ที่ยามยามาแต่ยามในเดียวมันนี่ลาเบจ้ามาโดดเดียวยามเจ้ามาชานีที่เจ้ามาเรียมาแต่ยิ่งเจ้าสุรินยามาลูดีมียาเรนียาเดนียาพี่เด็กที่นี่ก็ลูดีมียาเรเจ้ามาแต่ชาโรมาหอบเอาลูดูเมนี่ที่นี่ยามาจะเสียลุงชาวตัวจังพี่เด็กทวีเมที่นี่ยามาช่างกวนตัวลูกมียาเรนียาเลยเชยนักกูยามาเห็นมาเป็นปากกูเสียงสีเวทตัวจริงตัวละก็ ทนายว่าเยสุยารุเนกูรู้ตัวลายตัวละก็แต่ยิ่งเจ้าเปลี่ยนแล้วมาต้องพิการตัวลายยัยที่นี่ยามาเพียตัวเพียลาตัวลายแต่นี่มาเหอะแต่นี่เนี่ยเอาชาวแรงแข่งยัยแต่จู่ว่าเลยที่นี่ยามาเมงลีช่วยจอลลาลีเดียวเย่ดีแต่เช่นแต่รู้ละก็รู้ก็ตัวละก็มีอาจารย์ยัยแต่จู่ก็เลยรู้เดียวก็เขาจะลาจีกูอุกังบอยก็น้ามาพี่ลายลาลานี่จงยัยแต่จู่สุยดีต้องจ่าเลี้ยงก็มา อ่ะพ่อมาเขาจะลาจีจะลงอ่ะมีมีสิ่งกูวงเงินเปลี่ยวเจ้าลาเนี่ยจีลาเด็กอ่ะเสียวเปลี่ยนสิ่งเปลี่ยนเนี่ยลองจีก็ทลายลาเนี่ยจงยัยแต่ขาดยามาเลยจะเปลี่ยนน้อยเปลี่ยนชายามาอาจจะรู้มาเปลี่ยนลาจัตุรู้มาที่เนี่ยยาวกามาอ่ะพ่อมาเอามือเนี่ยเงาเลยกันพ่อมาสองจ้าทางอ่ะชาจีกูมีบ่ยาวเด็ดที่เพียงจะลายเปลี่ยวชาวแรงเด็ดอ่ะสุดสงอารอแต่ยิ่งเจ้าเปลี่ยนเองมา ยาวมินจีจะเป็นสีกาที่ยาวมินจีเอาตัวไว้ก็รอชาวเลมูเจนส่งเพื่อเด็กลูกมาสู่ท่านี้แต่จู่จวนนอนยามาที่ยาวมินจีจะไว้กูยาวเด็กค่ะเจ้าเนี่ยแต่จ้าโอเฮกาทวีเด็กค่ะก็นอนจ้องตาเดียวมาที่นอนเปล่าเปล่ากูไล่ชายเนี่ยที่ยาวมินอันนี้กูยาวตัวเองที่ยาวมินอันนี้กูยาวเด็กค่ะเอ้าไม่ยังมีเด็กกูมีอะไรที่ยาวมาแต่ชาโรมาโฮ ตัวไล่ช่างนี่นอนที่จีเน่แต่ช้านอนในจีจะกองรู้เอเบียนแทนเวทันนี่จะจีนเพื่อเด็กที่นอนในจีกูตัวรุ่นเนี่ยเป็นมาจะจีนจะเข้ามาไม่มีบุพอตัวเย็นนอนในจีวันนี้นักกูอยากจะไว้ก่อนนอนมาหูดาวที่ใจอีกอันนั้นเนี่ยจะวิ่งยาวเลยนอนที่เพียงเนี่ยเบียวมาเวทันนี่นอนในกองยี่ใจกูอยากเปลี่ยนแทนอะไรเอเดนจะไอ้ข้ามีมีนอนมาไม่แค่ไหนนอเบทวีตัวเองเส้นใจรามา นอนในจีก็ทวีตัวเองนอนในนากูมาไล่เพย์ยาวมีนาวเพย์ชีอาเมาเนื้อเลวเองตัวเองนอนจังตามาที่มีงูงูจีบีแอนออมีเจนารุมีดีหุยแต่ปีอันนายยังเองค่ะทวีนอนในนากูพีไล่เจียอากูนอนในจีก็ทวีนอนนากูแต่สักลิมามาไล่เพย์เอซีซีเปลี่ยนเลตัวเราจีบีแอนออมีเอถ้าเจ้าซึ่งไม่จีในนายเพย์ที่นอนไว้ตัวเองแต่เป็นนากูวิญญาณค่ะ แต่พอปอกเอาเจ้าเปลี่ยนเลยกับพี่อะไรแต่ข้าก็รู้ทันเนี่ยว่ามาน้าเจ้าตอนนี้เอาดูมาแต่น้าจีจะกังหูเสียอยู่แล้วก็แต่ยิ่งเจ้าเปลี่ยนอันนี้มาเนี่ยมีนิสัยกูยาวเลยเนี่ยสโลมาไม่ยื้ออายุมีพี่จ้าบีเฮซี่ตีน่าจะตัวนี้เอเยเลยตาวเลยตัวก็ตีน่าจะไว้มาทั่วลาเจดีแต่น้าอันไหนจีเน่น้าตายปุ๋ลาจ้าเจมพี่เด้พี่ดีน้ามาเนี่ยน้าบ้านเช่ เขมียาเอ็นวานเนี่ยจีเน่เจ้าตัวนวลเงินนี่เนี่ยได้สิลูลาเกะราวีทว่าลาเกะบาบิโอเดียวก็เอลูต้องยิ่งต้องหาออนไลน์เด็กค่ะยามีนาวเป็นมาลูจีเดียวทว่าไรที่ลูจีมากระโดดมีอารมณ์ตรงนาบีแต่สู้กว่าจ้าจีกูเวทาบีเมเน่เอโปเอ็นยี่รอมาป่าวเมียลองพิบิวเน่เนี่ยแค่มวยมีอาชีพจ้าเมียน่าตัวมีมวยมาแค่แทนเจนเนี่ยเดียวเชยน้าได้ใช่ไหมโนล่ะเฮ้ยเจ้าตัวเว้ เฮ้ยเจ้าตัวนวลเงินนี่เนี่ยได้มาได้จ้าเราเข้าบ้าบีเราจะเอาบลูทำมาเลยอุจิเว็บเยาว์ว่างาเราไม่จีเนี่ยมาได้เชียวถ้าพี่บลูได้มาเลยเมนูตัวบอตุยนายเนี่ยรู้ว่าช่วงนี้รู้ยังว่าอุจิได้จีเนี่ยไปรู้เลยที่จะกาจายเขาทนายอยู่ตอนนี้เอามาเดี๋ยวมีนาเดี๋ยวจีไรเด้ตัวนวลเงินนี่อะไรอยู่หาโจเนโจได้นวลจะกำเพียบีทนายเรามาตัวรู้เช่นนายเนี่ยนวลไม่ใช่ เอเมโน่เปลี่ยนแปลงกินเนื้อนัวได้กองพิจารณาตัวนัวตัวรู้เสียใจไปรู้เลยถ้าบอกตัวจ้าละตายไม่ยากเขมียาหนัวไปมาเลยอุปนัมมันแลนทารีเจ้าตัวอยู่ละกันไหมเอลูกเบลกาเนี่ยมีนัวเพื่อชีตีเป็นชุนเนื้อมีอะไรกูเปลี่ยนเว้นตัวเองที่เอกาอยู่หาตาที่เอกาตู้พ่อเปลี่ยนเฮ้ตาวะมีเอาซะแฮมบ้ามาละอาตีเอาตลอดที่เนี่ยจะไว้มาลุนี่ลูกจะข้ามมาไม่จำอยู่เนาะ เอาที่ลุยจีอะไรงาสิเดี๋ยวมันจะมีอยู่ไหมมีอับลูทิ้งลุเลยที่น่าจะไว้มาเตะเช่าเดี๋ยวลุนเนี่ยไม่จีลาเลยอ๋อหูมาหูบังนะมีอะไรทารีเช่าตัวเองมันนี่จะมาเนี่ยที่เกลือซ้อๆอาผู้ยาเตะสุยเตะอะไรน้อยอยู่ลามีไม่เทมเอา
เอ๋ลูกพี่สุนีจ้าจีนยังไม่จีนเอาไปต่อเรื่องมาต่อตัวหลานเดียร์จ้าร้านนี้เล่นจีไรเด็กค่ะสาวๆผู้หญิงเป็นทรายาตุ่นเล็ดเทมาจูนี่สวยละเรนวันนี้จีเด็กกำปาร้านนี้บ่าวยนูหนูอาตายไม่สวยจูบพี่เรื่องจีอยู่ทบอตุจ้าละทบอตุเร่ได้จ้าไหมเอ๋ลูกพี่สุก้าหนูอาหน้ากังกูก็เลยเสียกูเสียอยู่ตัวไปข้าวเนี่ยสามีเด็กไปเลยเด็กค่ะเป็นยังไงวะเร่หนูอาหน้ากังจะลงมา ไอ้ยังเอามาเอาลงเอเทนข้ออาปลาจิงเอามากวาดลาจ้าใจเว่ยมาเปลี่ยนแทนลาเร่เทจีบีสาวยามาปวดทรายเอตมาเจ้าตัวนี้ยังเล่าตลอดจะตรงตรงเนี่ยปวดทรายเร่หนูอาหน้ากังจังเลยอู้จูบยากูชูมีอันเดียวตุยทาราจ้าที่อู้จูจูเนี่ยทุเลเด็กค่ะอู้กามีอ่ะกวยเปียทว่าก็ตุยมีอาจาราเร่เจ้าจาราเร่เมียหนูอันนี้จีก้าอันนายาลาบีลุยเอลุยเอหนูอันนี้จีก้าไอ้ยังไงลาเร่ จะกูดูลาลาก้าหนูอันนั้นกังซะโลจะกูเนี่ยเด็กก็เปลี่ยนแทนใจใครนี่ใจเองค่ะหมอให้เป็นแม่หนี้เป็นแม่เล่ที่ลูจีเอหนูอันนี้จีก้าจะเสกลีมาโมเป็นแม่ชีเป้ตัวเล็กสุดใจใครนี่จะชีบารีเอเชยจะลาเอค่ะหนูอันนี้จีมาเป็นลูกมาเป็นนายโนเป้มีวัวเป็นนายชาคาเล่จ้าตัวเองกายมีโน่หนูชอบมีเฮ่ที่ลูจีก้าเว้นว่าอายามุยานี่เว้นกังแต่จีเนอหิไลจี ลูกเอ็นเฮียมาตุรุหนูชงตัวไปพิจารณ์เนี่ยทากี้ยามากูตีเอค่ะเมียซีเมียนาพิจารณ์เองแต่แกส่วนตุรุแต่งหน้าเงี้ยมาทีเนี่ยจะชอบมาเปลี่ยนแปลงเงี้ยหนูจะกังพิลี่อ่ะอากูรอตุรุเอ็นหนูฮะเอชอนี่ชงยาเจนจ้าเสียมากังพิลี่จ้าเองเมียหนูชงจ้าบีสุรอแค่ที่เอตายเมียหนูเอ็นหนูทากี้จ้าบีอ่ะเขมียาดีหนูเอาไปลงมาเลยสาวอ่ะบอกว่าฮับยาไม่รู้กันเลยว่าจะจุดเอ็นหนูตั้มลูละ งานไหนลุงหาไปมิโซงานใจตะลุลงมาบ่จู่ๆตะคุรอเต้าแม่พี่อาจีอุจีเจ้าเย็นว่าหรอเต้าแม่พี่ป่านี่ทีนี้เดี๋ยวมูจู่ๆลาไปวิ่งช่วยอยู่บ้านนี่เมนูอะไรเชิงลาอยู่บ้านนี่แม่ในพี่น้อยยังลาเก็บบ้านนี่อาโปจีก็อาจารย์จะเอาสินสารนี้ไปมาเอ้ลาจีเล่ลาจ้าบ่ลาเล่ดีเอาไปนี่เอากูไปยังลาเก็บจ้าบ่จู่ๆลาเราอุยอยู่บริษัทมันนี่ ทีนี้ยาวเองงานเดี๋ยวมีโอเคไล่บอกว่าอุ้ยเนี่ยเมียประตูเลยงานเดี๋ยวเมียเจ็ดตีน้องลูกคอยเจ็ดตีน้องเอาละเอ้เอาดิเมนูอะไรงานเดี๋ยวมีโอเคไล่เมนูน้องเอาตัวอย่างเลยเอ้ลูกพี่สุก้าดีลูกจีก้าน้องนักการศึกษาลงกูจูเนสุก้ายังเป็นจีน้องตัวเล็กกูเห็นตัวเล็กลูกเอ็นเอามาเป็นลูกมาเป็นนายโนเบย์อยากกูเปลี่ยนเกียร์เลย อยากกูเปลี่ยนเอาไปลูกจีมีอยากกูที่จะเอาไปเปล่าเลยเด็กค่ะมีลองพิจารณาดิไม่มาบีตาว่าเย่เมนูเดียวนี้ที่เนี่ยมาไม่ที่เนี่ยมาจีจ้าวอยู่แต่ยี่จู่ชอบเปลี่ยนจังเน้นเนี่ยเลยมาไม่จ้าไม่จ้าวแล้วกว่าจ้าหรือจ้าวอะไรวะยี่ใครเจ้าหนูรู้ว่าหนูอาจจะไม่รู้ตัวหรอตัวอะไรหนูอาจจะกังสวยเท่าไหร่ลองจีเท่าตัวใจจ้าไหมอากูรู้จ้าหนูรู้หนูชงหนูท่าแก่แล้วเปล่า เมนูเนี่ยหนูอาจได้เดี๋ยวเนี่ยไม่รีบอะไรไม่มาทำอะไรนะไม่ทำอะไรไปเลยตัวเนี่ยเมียเจ็ดตีน้องหรือเปล่าตัวเองเมนูเมียเมียไม่ทำจ้าเจ็ดตีน้องสัวลุงบอกว่าบูฮะตายเย่แบบตายเย่ตีเอ๋ละฮะตายเย่ตีข้ามาตาวารุเนี่ยจะลงเมียลงพิวตัวเองเมนูกว่าเจนเจนแพนแพนตีลงเนี่ยเมจีเอตีเอเนี่ยเมียหนูอาจได้ยังไงลุงเอาไปเจ็ดตีน้องสัวจะช้ามาบู เชื่อว่าเอาแล้วสิอาจีอุตีน้องสบายไปแต่ยิ่งจะเจ้าพี่มาเชื่อใจกูถ้าจุ้ยเนี่ยตีตัวลูกเอ๋มาตีเอพี่เนี่ยฮะพี่แต่ยิ่งเรามาอยู่ตีเอ็มหกูตายเสียตีลูกตีเอพี่เนี่ยหูละใบกะหูปะพี่ตัวสีมาสีใจหนัวเด็กเก่าเนี่ยแค่หนัวเด็กเก่าสีเลยไม่รู้หนัวเนี่ยใจเด็กหนัวจะช้ามาหกูตัวสีใจหนัวเพนซินท่าพี่ยังไงสีใจหนัวเนี่ยอยู่หนัวเนี่ยใจมัน เมนูเป็นลูกหลงไหนมาโลหะถ้าพี่เป็นลูกหลงเลยไปก็อะคุมารุลงกงมีป้ามาเลวยาโรไม่มาถึงเมนูเงินเดียวสองมิลูดังไม่ไรเดียวตัวลายยืดเลยหรือมาลายดีเอถ้าพี่เป็นลูกหลงเลยไปก็อะคุมารุลงกงมีป้ามาเลวยาโรไม่มาถึงเมนูเงินเดียวสองมิลูดังไม่ไรเดียวตัวลายยืดเลยหรือมาลายดีเอเมนูเส้นมาจีไหนตัวไหนตัวจีเจ้าหมอ
เอ้ยน้องตาวารุนี่เอาการยาตาเดชูว่าพกเขาการเราจะนี่มาแต่ยี่จู่เจ้าเปียกูจะเข้าเปลี่ยนตัวเองยามินี่อันนี้วิชาเดียกามาท้าให้อาจารย์นั่นไม่เอาเขาไล่ดิจัดดีน้องพิวจัดดีน้องเจ้าดูลาบิพิวเอ้ยลูกเอาเขาไล่ยาอาจารย์ใจเขากระโดดเปลี่ยนเปลี่ยนนี่ประสูกระโดดวิถีลุจิทรายพอกี้สั่งเลยเหี้ยมันเนี่ยเจ้าดูชงลูท้าเกียร์หน่อยลายยาบิ้วไม่รู้หน่อยละ ยารู้ไงไม่สุยลาบิ้วซาไลเต้าไลจานี่แล้วหนูตัวบีกว่าเมนูหนูเปลี่ยนอยู่เจนอยามีเอ็นเอาเปลี่ยนมาเจนเอาวิญญาณตัวจะบีอ่ะเอ้ยลูกเบลสุก้าอยามีเอ็นเอาเปลี่ยนวิญญาณตัวเองตาวารู้จะดูแลมาทุเรามีมูลูสุบีอยามีจีนเอากูวิญญาณใจเลยค่ะตัวรู้ยังตายหน่วงเงินนี่มาจูอูกาเนเนยูน่าเจนอบีเอี้ยตาสุลุเมเจนอันนี้จะไหวมารออาตาสามยาตัวนี้เนี่ยมีอะไรนี่เลยยะยิ่งมากไม่ยามีก้าตัวเนี่ยไหวนี่ ตาวารุเลดีมีเงินงูจีบีซึ่งมาเกาอยู่มาได้ปะเดชามาแต่ไหนโนรามูยามีแนวมาเปลี่ยนทัวร์เกย์นักอยู่ว่าก็จีมาเรียกว่าจีเดียวมาเฮาซีกามูเลียลูกกันตุรุนีเอเดนเดนซีการียว่าจีเดียวเพียดีเดียวมาอุตาเลนโดเมพีรูชิจับีตุรุมาเลียลงเงี้ยสบายอย่างเว้ยลงเงี้ยเนี่ยซีบอยเอียช่องเนจ้าตุ่มยาเพียดี ตาเดียวชีบยาดีตาเยี่ยมีมานี่มาพี่ไปนี่มางาลูบิโอกาลาตาอายุเอชินีวีพี่ไปเมเลแต่จ้ากาลาตามยาลูอัตตาอัสสาเราก็สักเกณฑ์ชีมียูตาดูพี่ดิเอเชียร์อันนี้แต่ยี่จูเจ้าพี่นี้มันเลยไม่เกี่ยมาชีเอเจ้าต้องจะกูเย่กูเรามาจะไปโดยอาศัยดีนี่เองเสียรู้กี่ลาตาทางอุตวะกาวิอาวิสาเกสามยาสองเย่ปีนี้โลกีโลกุติยาปีนี้ยามยาอุตินจารี เสียรู้ว่าจะไปเอกสารจริงๆในปีเมื่อไรรู้ว่าสังเกตได้เป็นยามยากูจริงๆสัตว์เต็มยาวตาจ้าที่เป็นยามยากูนี่มั้วตาจะไปยิ่งประมาทบัวทาบีเต็มชาปีเองนี่มั้วมีเอซาร์เอาซีซีจีเอกามาจะนี่ใจสังเกตเลยเพราะโลกาตาเรียกุญย์สาวชาวมุจังที่เนตไวมาจอจ้าเทียนชายซีซีอาเดียวเหยียบว่ามูชายาวยาลิมีแม่ล่ะวะเอ๋อคู่จริงอาซาบี ลูเรียวเลยมีดตามยามยาปุปลาโลกาตาเรียวเลยกูพิวแต่ยามกูตัวกามูเรียวเอ็มยาเปียวไปมีดตามยามยาปุปีบ้างปลาโลกาตาสัวปลูตัดตัวมิวเลยพี่แผ่นสีหนาเนี่ยแกมาสิตีเนี่ยแนนตาชีบีเชียวไม่ใช่โลกาเยาเนี่ยตัวยาปลาโลกาตาอยู่ไปบ่ทับพี่จะสีเตยรึยังเลยปลาโลกาตาอยู่ไปแล้วพี่จะสีเตยพ่อไปด่ามีสาโอเซซ่า ปลูเช็คแค่สายอย่างเจ้าแม่ป่วยอาเซียนแต่แรงกูทำมาเก่านี่รู้ป่วยอาโยเซียนเองอะไรเลยแผ่นเซียนไหนนี่มาอย่าส่วนอะไรสิที่รู้ส่วนอะไรอยู่ปลาโลกาตาไรแผ่นเซียนไหนมาลาพี่ตัวโลกามานี่ลูโลกาลูเวอาเซียนเดนอันนี้มีสิอุบามาเจ้าลูจะสิลูโลกาตาเรียงขนาดเราไปลูยองแผ่นเซียนลูยาไปไหมไปลูนะก้าโอเซซังลูปลาโลกาปกุรีจารอ ลูยองเพนซีมิโอเฉิงใจลูเนนี่นานี่แต่จะเอาเสียงเนี่ยลูเนี่ยยาราลูเจเน่ลูเนี่ยยาราลูเชียบ่ถ้าเธอไม่ติดลูมีเบียดีพี่มีลีกเว่ยพ่อเวเนซุราไปลูหามิวเลยพี่แต่เจ้าได้ใส่มาพี่ดาวะลูเดียวเจ้าจะส่งเดียวเจ้าเช่นเอเดวินีทัดตัวให้ใช่ไหมเอาน้ำมาชีเนี่ยพ่อโลกาวินีเช่นเวมิโอแฮนซาวนี่เราพ่อเวเน่ลูกคนเราบ่ อุบามาแทนไม่หมดเจ้าจ้าลูตีตัวไอ้ลูเนี่ยขนาดกูเร็ววิญญาณกูว่าเช่นเช่นหัวมีอ่ะแฮมแบบแย่ท่าลามีบ่เอ้ยลูแฮมสองล้านหรอลูเรียกมาตีนายอยู่ลาพี่อ่ะแม่จะไม่สวยมาตีนายมูก็อยู่สายบีตาดีท่าเจนอ่ะตีนายไหมป้าเจ้าเนี่ยสัวกูว่าด่าตัวเย่กูพี่หนีไปไหมใส่ไอ้การอ่ะมูลาวิญญาณใส่ไอ้สัวตีตาไว้อะทุกทีพ่อเวเนลูยาอาซาต้องเนี่ยเป็ดอะไร ให้มาสาวนายน้ำยาเลยเสียรู้กันเอาเลิกกิจการปีนี้จริงมูนี่มันมีแต่ยาโก้เสียชีวิตเลยใช่ไหมเชียร์พี่เชียร์พี่อ๋อเสียสาวเนี่ยลูเนี่ยบางทีเสียใจในส่วนที่เกิดเวลาพี่ที่เกิดบ่เอาเสียสาวลูมีปีท้ายวิญญาณดรามยามะก้ามูวิบากาอาจูบีจังที่บอกว่าเจ้าอย่างมโหเป็นส่วนแรงมูแต่ย้อนสิ่งที่กูจังเจ้าอย่างรู้ตัวรู้มาอากูตัวจูบีติ้งไม่ใช่แล้ว แต่ชัวมีเอาสาเปียสิวสวยแลนหรือชาวไอ้แต่ชัวจ้ารอสวยแลนหมูแต่ย้อนสิ่งที่กูจังยาวไอ้
ถ้าจะตัวเราดูเรื่องนี้เสมอเชื่อจงวินิถ้ามองพอเราก็ตาเรื่องลูกพี่ลูกยายเองเว้ยที่ข้ามาหนีมามาลูกเนี่ยเอาเสียงลูกชี้ใจหน้าจ้าจีนเอเจ้าเมียกูตบบ่ปังยังกายเมียจะหนีมาสีเสียลูกยามีลูกจ๋อสีปีหน้ามาเป่าเนี่ยแต่ป้าติดที่ลูกีปฏิทาสีปีหน้าเจเนียอสวรรค์ที่สีปีหน้าอยู่ติดจ้าปีไหม เอ้ยหนูไม่จ้างพี่นายจะช่วยติดจ้าไปบ้างนี่มองงาเสียรู้กี่ล่ะตาทำมาเสียหายพี่นายยังไม่เอาไปจากกูลีลาสีบุบีเปล่าเกินจะไหนนี่มองตัวยังพากินอุตส่าห์แล้วนะนี่มองจุดตาพะเชื่อสุดยอดตัวยังโอ้มาจะยังไงจะมาสัวเอาไว้สั่งลีบาลีเอาไปเที่ยวแล้วกันปัจจุบันมาเลยบีโอ้ยมองงาเองไม่สวยแต่จีอุบะเซนสัวเชื่อเลย ทีนี้จะพาเอายาวเอกสารลีบาลีเอซีซีตามมีมุดตัวมาไหมน้าจะเช็คกันในเช็คเช็คสุดเลยตาตามีเอกสารเลยสวยนี่ยามาบ่ที่จะกระจายข่าวนี่มามาเอาตัวนี้พี่ลูกตาอีตามีเอกสารเลยบีทีลูกลีกว่างารุเนตจีอุปสรรคสุราเดี๋ยวจะเดี๋ยวตีใจเงี้ยบ่จีพัดดีสุบาร์โรตัวมาตามีวิวเดียวสิเอ เราเนี่ยดีมาสีบ่ายเอสิบีใจไม่เนี่ยพัสดุ์ทำอยู่เนี่ยชอบบีบอกูก็เลยจุดที่ตามมีชอบบีบอกูตาเลี้ยงอ่ะคนทำยังไม่ไหวเปล่าเลยจะโน้ปัจจัยน้องมาได้หาดีอู้ไม่มั่งอยู่จริงได้บ่าวบีอ่ะเราบีอัตตาก็เลยเงียบดีเอลีจู่อะไรกูจะจีบอยู่เปล่าเนี่ยมาไม่หูด่าลูกจีจีนตัวผมยังชอบบีสุดลุงเอจริงจริงเลยเดียวเนี่ยเดียวจีด่าจ้าบ่ น้าสิบปีเรียนที่เราจบมาแล้วจะไปมาบ้างว่าที่ด้วยส่วนน้าจะน้องมาไล่เจ้ามาบ้างเสียใจเอาไหมโอ้มาบุสลองพี่เอาเงินปูนี้อะไรไหมหัวตามีเสียงไม่เช่าไม่เช่นนี้ละไม่มาไล่ลูกไม่เอาวันนี้จริงๆอาเดียวเทตัวลูกเสียไม่พิวน้าแพ้มาเลยแต่ยิ่งจะชอบพี่กูพี่ตัวมาสู้อู้ตาเลยน้าจะเข้ามาเสียไปกูจะดูกูดูโทรไลน์จริง แต่ยิ่งจะชอบพี่กับพี่ลูกเลยพี่พ่อมาเราไม่พี่เบาอ่ะแต่จีบีสัวเที่ยวเที่ยวตัวลูกหลานลูกเพ่ก็มาเลยที่ลูกเนี่ยน่าจะนี่มาตาป้าเนี่ยเอาเลี้ยงกูมาบีเยสุยเอาขี้ทวดเองแล้วเดี๋ยวเราจะเดินค่ะแต่ยิ่งจะชอบพี่กูจะเดินที่เนี่ยเราดูอุตส่าห์มาชาติเนี่ยพยายามจะอาสามยาวชนีนี่มองงานเราเสียเรามาจ้าทายอาตาย มีมีพิโลเกเรกูตัวกามุโตเย่อภูปากาอสุสุโลโกที่เนี่ยอดเวียนเปียงเวียนเจม้าชี้จ้ากงโนมีเอ็มมีเอปกุตระวาปังโลโกเอ็มยาอดเวียนปีวิลาเดย์ตัวเลม้าปีเดพัดเจม้าชูมีอาตองเนียมีอาเชียนิยามะมองลายายาวมีนี้อันนี้อยู่ยาวเดียค่ะยาวมีนาวเปม้ากระโดงเปียงเปียงเนี่ยประสูกระโดงจิโกวิสินทารินลูจิเดียวทรลาบิเลอุตารินปากินซาจิลูเลวิเลจงไลจิลูละ มาหอบเอามองเอ้ลูจงกลิมยาปลาไหลจิโนบะปะตูลูจงปลามาเลยวิมาโนะเบลตัวมาเลยจันนรัวยาสุยอตัวมาวะทับพี่ทะเลยอมยาแลนจงลามติวจงมาเลยวิเจจันนรัวเอริยอหนีพี่ตัวมาเวปะตูปามาลูเลยที่ลูบากเวจันรัวทะเลยอตาวันเนตาลารุจิฮะนัวตะกังเวทาไลดา เอ้าหุยไม่ไปอ่ะเดี๋ยวไปไล่จิโนบะที่จะกาเจ้าหนีมองสิเดียมาเนเน่รู้เอ้าตอนนี้อากูกาลามาหนัวระกองเย่เดมปูมาเตียนเนียเจ้าแขนสีชิลียาที่หนัวปุ้งหุยกูอากูมาหนีปูเย่ลูจงกูเสียเจ้าอยู่จีจอนเน่ไปวันเนตที่ลูจิกูเอ้าอันนี้มีเอ้ไปไล่จ้าเราหอบบ่าวีแต่ตัวไปใครเนี่ยลูกพี่อ่ะไม่เลวีจะตีหนัวไปไล่เดี๋ยวลูกพี่เอ้ตัวตีบ่าวเลยมี มองเห็นลีบีเอ็มยาเดาเลยยาวไปอากูรู้ตัดดีเดียเอ็มยาเดาไปวิ่งเอาจีจูจะมาเองเอ้ยลูกพี่นี่มาเอาทุกทุกเรื่องไปปีน่ะเปลี่ยนเลยตัวเองที่เข้ามาอุตส่าห์เลี้ยงอ่ะที่ลูกเนี่ยกว่าอากูมาจุยลูกอยู่มีอายุยงจีจีเนี่ยลูกจงไปอะไรลูกตัวไปทายทุกคนเลยพี่จีบ่าวฮะเอ้ยลูกพี่นี่ป่าวเนี่ยทุกทายทุกคนจีจีเอ็คค่ะเอ็มเอ้ยงูดิงงามยาปาราคุตุยาเองเอ้ยน้าตาบ้านเนี่ยตา เจ้าดอนนี่เลี้ยวมาลายาเนี่ยนี่ไปใช่ไหมแล้วกูเลี้ยมาชีเอ็ทนี่ว่าเจ้าตัวนี้ที่ว่ากูอยากเด็กค่ะ
ตาวานีตาลารุนิยากูเอลเวรกูมีเมียสองแหลนลุยาบีตุยานีตาวานีตาลาสวาจันนรูบาเวปากิซาชิลุเลวีเมนูลูจงปาไลลูบากวยแต่ตัวอะไรเปล่าโอ้แต่ยิ่งจะชอบเนี่ยนะชอบลาบีปีลาเวจะตีน้องสุลาเวอุตาเลนจะเอาใจเขาตาวายอตาลาวาเมลูบิวเมียเซนบิวเพียกาเอทีเจเนพิทารีพาเวลุเลวย อุ้ยรู้หรอจะสิเนี่ยด้วยหลักเกจามีจะตีน้องสัวลุมาฮู้จะสิเตี้ยเปล่าเจ้าตัวนี้ตัวเนี่ยด้วยเปล่าแต่หนูอาจจะของส่งเงียบีถ้าเจ้ามองหนูตัวเอโยบีไล่ตาพี่มาบ่ตัวเปล่าเราไม่อยู่บ้านเลยไม่อยู่เลยไม่อยู่มั่วเปล่าเจ๊แค่จ้าร้าบีที่มาตัวเปล่าไล่จังวิดาลีจีบาวีกุยจีบาวเราบีตัวมาไล่ดี มองหนูหน้าบุปผาได้ตาบ้าเลยแต่สิ่งเหล่านี้จีจ้าบ่อู้ตาเลงก็อดีตเป็นรามาตาวารุมาไม่ยอมยืนยืนเองแต่เจ้ากูเลยอยู่บีพีจีไล่เด็กค่ะมือริงกามยาโกมียารุมาเฮียวยาเอแกมียาเอแกพี่นี่เองเกย์ซาบีเอข้าวมาหนีมองหนูตาฟ้าเลยท่านเองออกมาเยสุยากุขยี้ซาดิแต่เกย์มาขยี้จันจานียาจ้าเหนียวว่าเอเชนเอจอจีมองหนูมาเยสุยากุยาวดิ แต่จีอุบาสันโนมาเลยไม่เข้าสู่ยามยาพิจารณ์อุตาลันุยาวลาจ้าเวียนยาวเวียนตาพี่นี่เองกูตาลันุมยาสาพี่เมื่อสุนีจูดินพี่อ๋อจ้าลีบาลีจ้าอยู่กับยาอากูรอสายมิสิงผมสิเนี่ยยาวลาบกอลาเก๋ลาจ้าลาจ้าแต่เธอตัวประตูมียาวันนี้อุบาสันอ่ะเลี้ยเจ้าผู้พี่นี่เองนิมาโอเกะแค่ตัวเดียวจะใจจีมีลายจีจ้าจูเอตารอมานิมาโอมาเรียบยา ถ้าเด็กเขมรู้จะมีจริงเลยใช่ไหมล่ะใช่ป่ะยาใช่ป่ะเอเนี่ยเราจะด้วยอะมาบ่ไม่เอ็นดูยี่ฮอริมากูตาแลนูตาบ่ายเท่าไรยาซาลีน่าเต้นตุลุซีแม่บาเจียวเก๋เอเนี่ยอุลาจ้าบ่าอุตาแลนูกูเอ็มบอกคนตากาคนสีเล็บแพ้อากาอีรุเนลูรีที่ไม่ใช่เอเคนี้ยัวจ้าวเย่จ้าวเนี่ยมีตาซูมยาจ้าวสังหารและส่งพิมพ์กูน่าเอาชี เอ็ดเวิร์ดลีเอเจนจารอมาย่าสาวแดดทำให้เหี้ยมอาศัยในพิจารณาแล้วพิจารณาอุตาลันุตาพากูย่าสาวในจมูกเอแค่นี้ทำให้ป่วยมาอุบาสัยแต่มีจอบยานในผิวสาดินตัวเจ็บเพียดยานในผิวมานิมเอาเนตตัดดูเยื่อดูแขนสีกาลาบะโจมตัวเจ้าเพียดเนื้อมาอุศิลาเรศเป็นผิวเนตตาอีปอลุเนตเนียโกเมียโลนาเอเนแขนอจูอาซาจับีลาบะเอขนาโกรุเน ลาบ้าพี่พี่เด็กมิงลีเดาพี่เด็กตัวมาเองมีนาพิมพ์บอมาทูจ้าเองลากาโรสลูนีบาพี่นี่ทูเทนน่ะมองเนี่ยมีคนเนี่ยเจ้าบ้าชงเลยเนี่ยมีลูกส่งหนูพี่เด็กนี่มองมาเนี่ยไม่กูตาจ้าบีอากูมาลูจินจูยาเนี่ยมีนี่พี่เอลากูมีเนี่ยค่ะสิเดมันนี่ตาหมูพี่มีเออเจ้าเย่ตาหมีจอมมีนี่พี่บ้านเนี่ยพี่ทำไมไหวมาเว้ยอุบาสังอาไม่ใช่พี่ ยานิพิวกาเลนิมาเอยาวจ้าปีตาเอยูยูจุยจุยจีนี่แต่แห่งชีเอลูจิมยากานิมาเนตุมารูจางกูจะโดนเสด็จพิวพิอาทานีตีเนี่ยตลอดตีนี้ไปเมเลยเชยูแห่งเมชีเวนิมาโนอันิมาเอ็งเชนูวิทยาจีมอปิวสุปีเอทำไมบุเอปีและพระอีวานกูยาวเดงกาอุบาสังอาพิวเรนที่รู้กูตาเลยเจ้าตมิลียาเอเยลียาเลยยาเชยูอีกลียาเลยชิโร เชื่อวิญญาณกาลาตาเรียนี่ต้องรู้จักมูชิจ้าเองเฮาจ้าบ่เอรีเอเทมาเจ้าตัวอย่างตัวเมียสายตางมูสุยแต่เงียรอเตยสมบ่ตัวเราเป็นมานี่อะไรพาลูลูจ้าเลยตัวเราตามียาอยู่พี่เป็นมานี่ตัวเราเป็นชิโร่รู้มูจิจังเลยมูชิไปอากูรอเจมฮาวลาโรบ่าวตัวเมียสาวพี่นาลีพาลีจ้าจ้า เนี่ยสิฮัลโหลพาลูลูเนี่ยสิลีพาลีกูเลยตัวเดาพาลูลูเลยงั้นมัวรอพาอโลมาไม่เมียยามาเล่าเปล่าไอ้ยักษ์เลี้ยดมียามีตาเปล่าไม่เล่าสามีทายซานี่อ่ะบ่ทายไม่ตะคุกแค่นี้อ่ะโจเมซ่าผิวซาจะเด็ดส่งพี่เนี่ยจะเด็ดสูบอยู่ตัวเลยประตูอ่ะมาเต็มไม่เปล่าเก๋ท้าบารุลีอากูเขมียาเอเซน่าไปลุยชิลูเลยเจ้ากูปุ่มเลยเลยนะเปล่าวะ เจ้าตาบัวรอเขมียาตาเนี่ยเจ้าเหยียดมิวเอเมียนส่งเนียชาท้าไปเลยสิเอียไม่ทีเนี่ยอุบาสังอาตุตาบัวปุ่มวิลลี่เปียวเอ้เจ้ากาเลตาบัวดูบ้าเอ้
ถ้าแม่ดีรู้ชีเอ๋กูว่าจะยังถ้าเนี่ยเลยเจ้าดาวที่นี่กูเองเป็นเจ้าบีบุซีเจ้าเลยเป็นเจ้าบีน่าจะนี่จะมาไหมมีอะไรสักสิ่งจะมาเก่าหน้าที่จ้าเลยใส่เอจินต์ป้าสวยเลยลูกจีสัวเนี่ยซีเจ้าเนี่ยทลายบ่ถ้าเลยจะนี่เราเก่ามาบีเอ๋ตัวคลีจีเนี่ยเราต้องยอมกันเช่นนี้มุ่งเสียงตามมีเจ้าไปยอมบ่ เออลูกจีจีนพี่สุดตามมีท่าใจน่าจะนี่ยาเจนจีเอาเด็กค่ะเอชีเพื่อชีไม่จีบีนี่เอาชีกุมพี่ปอมานี่มองนี่ยานี่พี่รู้ชีกิสามยากูตามมีสุนุยนี่มองนู่ยาวด้าจันยานี่จันนี่ชีบีพี่ท่าใจเช่นนี้เขมีมูชีนี่จันโอ้โหรอที่อยู่มาลากินกันเดียอภิรู้ว่าจูบยอดทารุยานี่พี่นี่นี่อาชาทาวิบัวจ้าโอ้โหรอที่ยานี่ยานี่พี่โอ้ที่บีบีละนี่มองอ่ะปุ้งวิ่งเลยมี จะมาตีเนี่ยตลอดตีปีบ่าวีถ้าพี่ยานี่พี่ดูตัวบ่าวไปรู้เลยจะมาไปรู้พี่อ้อมเลยคุณนี่มาตัวบ่าวเลยเอี้ยพี่อ้อมมาบ่ยานี่พี่ก้าวกลางเลงงงาพี่เองจะโน้อรอจะแต่ลงมีบ้าสกาวน้าท้องน้าสัวที่จะเจนี่น้าท้องยามาบ่ที่รู้สึกยี่มีบ้าสกาวมันรู้สั่นจิ้นรู้แล้วแกน้าสัวคุณนี่มาเสียงมาเปล่าบ่ เอ้ยลูกจีเลยมาหอบเบาปีอาปีอาแต่เล็บเจ้าตัวนี้นี่มาหูยาวจีบีงานนี้พี่ว่าไม่ตีไม่ตาพี่เนี่ยที่ลงมาหอบผู้สัวไปลูกหอบด่าเลยโอ้อภิรูปย้อนอะไรมาหอบเบาอากูงานนี้พี่อุดรจะโน้อะไรแต่พอจ้าวันนี้คุณนี่มาไปลูกแต่พอจ้าวันนี้มีมีจีเมใส่ที่อันนี้แต่พี่ว่ามีจ้าวชีบานี้ที่สักก็จะเก็บเวลาคุณนี่มาจะเก็บย้อนอะไร จะน้ออากูอัตเตยอยู่ที่เป็นเมงกลีกูมาซื้อมือสาเกตีเบาอากูงานนี้พี่มีมีจีเมมีดาวแต่ไม่มีอ่ะเนี่ยแต่หมูพี่มีวะเนี่ยงานนี้พี่ว่าจะน้อยเอ๋ป้อมมาไปรู้ตัวท่าเลยจะมาเลยกูนี่มองรูปมาไหมเอ๋ลุงมาหาตัวอยู่เลยพี่ว่าแม่ตัวก็อย่างน้อยพี่มาบ่มีตาเชี่ยเชี่ยไม่เชี่ยไม่เชี่ยหูสัวตีเจนดีอ่ะบ่ นี่มองอ่ะมีอะไรพิสูจน์เลยมึงเลยเอ็ดวินซีตบัวรากูเจมี่ปีเมเน่ชาวจากลีรู้ตบัวไอ้ตาปานปานนายนั้นตีสีบัวตัวซูมีลายเจมพี่เด้กูนี่มองเองมีบ้าหรือเปล่าไปรู้เวสซีซีเจ้าไปไหมจะมาตบัวมาไปกูนี่มองเนี่ยกูรู้เอซีซีลาพี่นี่บ้างล่ะเนเน่กลีเหล่าเนี่ยด้วยจีจามาอุล่ะทาวิเม่ตีเจ้าหน้าตีเจนดีเหล่าบ่เอ็มแม่ได้พี่ไหวจะมาเลยกูนี่มองรู้บ้าไหม อากูเจนี่ไปเอาจากลีกูมาซื้อมือสาเกติวอภิรว่าจะมาเอากูนี่มองเนี่ยปีซาบูลูจีเจนตบอดูทาร์เรลูพิโอเรตีจะมาสิเดมาปลุ้มมาแข่งซาติวทาพีอากูรอยอ่ะกูนี่มองซาติวไรจ๊อจะมาสิเดมาเจนี่นี่ตีนี่ตะลุแข่งซาไรยัยเอ้าพ่อเจ้าเนี่ยเชียร์ยี่เจ้าพี่ไม่เทมาเองเอ้าเจ้าไม่เทมาเองอภิรว่าจะมาตบอดูมีเอเจมา จะมาเรียกกูไปเขาใหญ่ไล่มีวะเอ้ยลูกเชสโน่มูยานี่พี่เอ๋ถ้าพี่จะน้องมูยานี่พี่เอ๋อปอมีตาชีตลอดมูยานี่พี่วะเลยจะน้องปอมีตาชีปอเนาะดีค่ะมูยานี่พี่วะจีเลนซ์ว่าพี่มีจะมาคนนี้มองเห็นมีดาวแล้วแค่มาวิ่งเองเอ้ยลูกเปลี่ยนพี่วะอ่ะจีเน่เป็นอะไรเอ็ดวินจะไม่ใช่เอ็งนี่มามาวันตาสิเน่พี่วะจีพี่ตายที่เกิดเช็ดตัวรูปว่าเราจะไปสู้ยังไง เดี๋ยวนี้เดี๋ยวจุ้ยมีนี่อะไรกูเป็นสิ่งที่มาพิจารณาเกี่ยวกับนี้ตัวนี้เอาเองเอชี่ก็ยิ่งเลยมาพิจารณาไปอย่างพี่เด้มีบ้าจริงอะไรเอซีพีดูเงี้ยจริงอะไรพุ่งไปเรื่อยๆน่าเลี้ยงมือชี้จะไปพิจารณาตายอาจจะมีไปอย่างพี่เด้ในวันนู้นมาเยสุยออกมาชี้นี่ค่ะในเอาด้านยาสินดีจังก้าเพราะว่าเคยชี้อัดแวะตามมีสิ่งนี้กูตบอสวยเนาะที่นี่นี่เราตัดเองเปล่าด้านนี้ มีบ้าหรือพูดเปลี่ยวๆมีอะไรอยู่ตอนยังอยู่จริงหรอเว้ยจะมาเลยกูมาตบบอลหรือว่าเว้ยเอาเสียดีอาชีนี้อ๋อจะมาหรือเนี่ยมีอะไรส่งนี้จริงหรอเว้ยไปรู้เอาเสียมีอะไรมีอะไรเปลี่ยวๆว่าที่ว่ามางมือสัวชีตัวจะมาเอามีอะไรเอาโจ้ซานี่ตัวเราไปตู้มีโจ้เมย์สาสุระส่งพี่เนี่ยจะเดือดหรือจะย้อนหลังเปลี่ยวหรอเว้ยจะมารอตัวเราเดี๋ยวป้าต้องมาเที่ยวไปกับเจ้าด้วยพาเจ้าเสียชีลูเลี้ยมีอะไร กูมาบ้านพี่อาไปหมดละทำไมตัวพี่ยาไปไหนพี่สาวมาแค่พูดละกูมาเองจะมาเรื่องนี้มีเมียนี่จะรู้กูเก่าหน่อปะ
กูเลี้ยงยาลีลูกบ้างไหมพี่นายกูจะจริงหรือจ้าวอยู่บ้างกูรู้หรอจะขายก็ต้องจริงหรือมาทำไมกูไม่บอกกูกระดิ่งกูไปทำไปลูกตาแค่นี้วะพี่ลูกกระดิ่งอยู่เลยกูมองเห็นแต่เช้าเราไม่เข้าบ้างดีเนี่ยจะพาบ้างกูเป็นเด็กไปทำไปลูกตาไม่ได้กูว่าเลยจะพาไปลูกกระดิ่งไปทำไปทำบ้างยาลีเนี่ยนิสัยกูกี่สาวแต่เนี่ยตัวเราสาวมาวะ ที่จะกาจายก็ยานิพิวเทมาแต่เพียงชาติในปัจจุบันนี้ที่รู้ว่ากูมองเองกูตัวเองสุดเลยมีบ้างหรือจีนเอาลูกไปยามาบ่ใช่เพียงชาติวิปากูมั้งเอ๋ลูกคุณไปเองเราได้จารอในมนุษย์ตาพัดยาสุยามาเพียงแค่เองพี่กูเพียงอยากไปเมลีในมนุษย์ก็ยาสุยามาชิดตัวเจ้าชาวนี้ถ้าเจ้าเอาลูกอันนี้จะลาได้จริงในจริงสุดเลยยาสุยามาตัวก็ยานิพิวเนี่ยด้วย เอ๋ลูกตัวเองขาดหายที่เอาเทมาตัวลูกราจาชอบมาตั้งยี่จิมยาเพี้ยสอดีเนี่ยก็ไม่เอาหนูเนี่ยกูว่าพอขอตัวเองนี่มองยาไม่เอาเขียนลูกตาลายยัยที่แล้วตัวเราแค่แหลมเองสอดีก็เปลี่ยนพับพี่ลูกเลยค่ะไม่อะไรที่เนี่ยมันนี่พี่ว่าแต่ยี่จูชอบเพี้ยจังเลยไม่เลือดเย็นตาเนี่ยเอ๋จังมันเนี่ยจะตีหนังสวยเดียวอ่ะจู่สวยมั้งล่ะ ที่ก็ยังไม่เอางาบ้างไว้ไม่เลยหัวจะรัวไปแทนเนื้อหัวลุยเสียนัวได้บ้างลุยอยู่เบี้ยซาบีไหลตาจู่เนี่ยอายุเวจะโน่นเองสัวมีไม่เจ้าละเจ้าว่าอีกว่ามีหนูเบี้ยตลอดเลยมาหกตีบ้างจะตีหนาวเดียที่เล่าเลยมาสู้บ้างฮะพ่อสาวมีอะไรที่รู้เบี้ยหน่อยอะไรเอ้ยจะตีหนาวสุดเดียวอากูรันจุ่ยบุหรี่กว่าเขาใหญ่หรอกว่าเพื่อนจุ่ยบุหรี่ เดี๋ยวว่าไปพี่เนี่ยงานเนี่ยยังสู้ยาวตัวเองเอ้ยหนาวยาวจะตุ้นเนี่ยจุยอ่ะไม่รู้ตาเผาตัวไปรู้เช่าตรงนี้เปลี่ยวเปล่าจะมาอ่ะนี่มองอ่ะแต่ยังจะเช่ากูยาวเดียงอ่ะจะตีหนาวทรมารีทนายยาวตาลูกกูหน้าบูรู้จงปีไล่ดาวเปลี่ยวไปเองป้าแต่ยังตู้แต่ใจหน้าบูเอี่ยวเปลี่ยนไปเองเฮ้ยล่ะไม่เปลี่ยนไหนมาอ่ะไม่อะไรกว่าหน้าบูอยู่ตรงอ่ะเดียวที่เราไม่เข้าบู ไอ้พี่เล็บบ้านเราเองไม่รู้มีอะไรพี่ต้องมีจีบ้านละมีพี่รู้ตัวยังไงอ่ะเจ้าทุกเส้นเนี่ยกี่สาวเองวะที่รู้สูงหน่อยที่เตี้ยอยากไปรู้เตี้ยมีอะไรไม่ติดนี่มองอ่ะยังสูงอยู่ตัวนายสอดีเนี่ยงั้นไม่เอาหนูกูเดียวมาหูเดียวอภพกอดตาลีชีเองจะขาดเตี้ยเลยเอลูกอันนี้ยังในจงยี่เนี่ยเอาสโลนลายลีชีเองตัวรู้ลายใจขาดเลยแต่เจ้าจะขาดบ่เอาเส้นเนี่ยไม่ตัวนี้สอดีเนี่ยงั้นไม่เอาหนูมา นี่มองพี่เราอยู่จีจ้าก็ยิงกันเราเจ้าอยู่มุมพี่แต่นี่เราเยสุยากูตัวบุเอจังกิสาโบราณีสอดีเนี่ยตัวบุพินศรีเสมาหนี่มองก็ตัดยาดานีไม่มีรูเนี้ยวซาตาบุเอพินแต่ไม่เนี่ยเห็นอปูจะเท่ากูบ้าอยู่ละเกินเนี่ยเอาตามันเนี่ยโซโซเจมาเล่นเนี่ยเคยทักเกียร์ส่งแข่งวิ่งเจ้ามาแต่ยิ่งจะชอบเปลี่ยนเนี่ยกูอยากเกินที่เนี่ยเอาเด็กกันหนี่มองก็เลี้ยวหน้าบีทำมีสาบุเปลี่ยนเนี่ยก็สอดีก็ไม่อะไรกว่า ทำไมสาวเนี่ยจะชอบนี่อะไรมาสาบานะที่นี่ยามามีอาชีพสาหรือกว่าจ้าป่วยนี่งูสิงมาชาติลูกจะเช็ดจีพ่อว่ามันพี่บอกว่าสิงมาป่วยนี่น่ารู้เสียชีลูกะพาลูกมานี่นี่มองอ่ะอปูอยู่ไรทำไมถูกกูพี่เองเอ้ยทำไมถูกกับพาลูกมานี่จะตีน้องเรื่องอะไรอยู่ล่ะที่ตะการจารอสอดีมามีเราอยู่ตัวเองนี่มองนี่มองได้เศร้าลงนี่เนาะ หาเจ้าเลยเนาะพ่อว่ามันพี่สิเอามากว่ามีเจ้าเองเล่นอะไรนี่ตาลีจีนเอ๋ลูกพี่เองค่ะสวัสดีอะเล่นอยู่ตรงกลางเพียงแต่พี่น้ามากวยทานี้ที่กันนี่มองอ่ะทำไมดูกูแลเนี่ยกันอ่ะแต่เจเจนี่แลออนไลน์จีจะดีเนาะพี่จะดีเนาะเขมียาด้วยทำไมดูปลาไหลลายว่าพี่นี่มองอ๋อแต่มาโจแต่จ้าเป็นเด็กแต่ตัวเองขนาดจ้ารบยังเล่นเตะใส่ตัวเอง จะดีเนาะพี่จะดีเนาะเขมียาด้วยทำไมดูปลาไหลลายอยู่ว่าพี่เราได้ใจโอ้โหลายเดียกค่ะยามีน้าเพื่อนมาก็รู้อย่างนี้แต่สู้ก็ต้องเวียนเสียนใจยังเกิดค่ะรับผู้หญิงรู้จักปลาไหลเดียรู้จีทัวร์ไหลปากกิ้งจะเล่นอะไรดูจะดีเนาะส่วนเขมียาล่ะเฮ้ยเดี๋ยวที่รู้ส่วนเขมียาด้วยทำไมเนี่ยเห็นอยู่ไหนแบบป้าเจ้าอยู่ไหนอ๋อแต่เช้าเราไม่เข้าไป จนรู้ว่าดีแล้วอันนี้พี่ตัวพี่หลานลูกเนี่ยส่วนเขมียาเนี่ยไม่สวยพี่จริงหรือว่าอ๋อจุ้ยหลานเขาก็ไม่ไปจะบอกว่า
เมียง่าด้วยตะกุดตะกาทำไมดูอยู่แล้วสาหัสดีอ่ะบ่เอ๋หลูเบียวก้าเนี่ยมาเล่นเทม้าทำไมดูกูลายอยู่เลยแต่ถ้ามีอะกูไปหัวตัวมาเลยเชื่อสูญอ่ะหัวตัวมึงรู้ไหมเนี่ยมาง่าจะตีหน้าหน้ายาวลาบีเมลีหลัวจ้องยูซิมิชิเวเปียวลายทีเชื่อสูญอ่ะมามีด้วยอันนี้ชีเรียวะไปรู้อันนี้มิวเลยเชื่อสูญอ่ะมาปีน่าเตี้ยวชีมิวพิวซาเลยมั้ย ไปรู้ล้อมเลยไหมแต่สิเราเปลี่ยนไปวะก้ามีขณะสามีอ่ะอาไม่ด้วยสิไปเลยไหมเอ๋รู้เปลี่ยวก้าเงาไม่เงากูเปลี่ยนเว้นตัวเองขณะจารวเปลี่ยนทรายลาบีมีมาหูสีลงตรงลงไปเองมีหูยาวยาวเด็กอ่ะเอซาซากันนี่ยังและเทมาดีสีตรงลงและเทมากันนี่อ่ะพวกเอาจีบอ่ะมีอุปยุสาทายเอซาซุยเอ็มแม่ได้มีอะไรไหมนี่มองอ่ะสีตรงลงอยู่ทรายเด้ จะดีหน่อยถ้ามีดอกกุยบีเล่ตัวบัวแฮมเปียเนค่ะนี่มองอ่ะเล่เปียวไรเด้ป้าจีเขมย่าเอี้ยบัวหรอเสียสิอาเจ้าสัวเฮาลาบ่ะเอ้เฮาเด้ถ้าพี่อะกูเตี้ยบัวยาวเนี่ยสัวเฮาลานี่มองอ่ะเอี้ยส้มมีมีไรเด้ค่ะที่ลูจีก้าก้าวหนีไปเลยถ้าพี่จะนอนรอเตี้ยสัวจะข้ามาไม่มีบุรุจะข้าเล่าเปียวละมีอะกูเงาหนีเนียบีเบ้ฮะ อากูจุ้ยนี่ฮะอู้ยมูลายอมหอบุตรเนี่ยจะนอนมูลายอยู่มีผู้ชนะไม่จีจีมาเนี่ยกองนี้ฮะมีไงมูลายอยู่ตรงนี้เจ้ามาบ่ไม่จีจีมาเนี่ยว่าจะนอนสิ่งที่ทำไปจีบ้างไหมแกมีที่เราจีจีมาหรอจะกูลงหน่อยเปล่าผมไม่ติ่งไงเลือดแพ้ผมไม่เปล่าไหมมีเมียสิไม่ได้งาจีเฮ้ยสุยเราไม่จีเอากูแล้วจีไรเปล่า เอ้ยลูกเบี้ยวสุก้าเนี่ยมีจีนเอาไปกู้เงินตัวเองนี่มาเลยตัวเบี้ยวได้เมียสิไม่ได้เลยดิขณะจารวเนี่ยมีนี่เอามาเอเดนใจจีไรด้วยดีแต่จารานี่นี่มองอ่ะเมียรู้ตาพุ่งจีไรอ่ะอามาอีแต่นี่เนี่ยมีนี่เอามาเป็นสิ่งเอาไปมาทันนี่เลยจีจะเป็นแล้วมีอะไรแล้วมาแล้วก็วุ่นแล้วก็แล้วมีนี่อะไรพี่บีแล้วจะกู้เราเอามือสูบปัญญาชีแล้วจะเอาแต่ชาวมาจะบูรณาจีบีช่วงเดือนเดือนเดือนจีนอะไรชี แล้วมาหน้าเราของเราก็เป็นเลโก้มาสวยอยู่ไหนเราเอาจีเลียขณะกูสวยไปเล่าจีเมกูมาแค่มาไหนขณะจารอดีเลจีมาเยาว์มีน้าเพื่อกูวิ่งออกไปกูตัวเองนี่มโนยาวปีน้าเดนี่ทำมีซาเจียวยี่ยัวเอ็มาดูเดจูกาฮิงกวนลาแกมปีเอ็นยาดีได้จีเล่ดีทงจะมามีมิวยัวกูจะชาเนมาเอเดียวลาบาก้า ตีราพีซีมาตีราพีซีเฮงกวนลาปูจารีตีเดลีกูเฮงกวนแกเนเดลีลูกคอรีอากูเล่แต่จีเองกูจะจ่ายออกมาเอเดียวนี้จะเซ็นสกันจะเซ็นจารานีมีมิโรเอมาเชดีฮิมยาลาปูเบตีเจมาอัตเตอร์ชาวเซโจเอเยกันชีอควายเดียยูกลีเนยาวไลตีอควายมาอัตเตอร์เอเยอูมีลาวีพีดาจา ป้ายในมีอาจงอตัวไม่ชิวเลยเป็นสัญญาการดึงหัวใจวันนี้แต่จะก็ตามแม่แท้อดริงหัวใจวันนี้เจ้าเนี่ยเขาก็เอชิกูเงินเอาดีแต่แรงของทวันนี้ถ้าพี่เมย์ตัวยังมีลมยาการอ่ะเอเยนี่ไม่มีเอาสุชาเต้าเปล่านี้โจมิซ่าว่าลาลูดังเลยเอ็งจะเวียนดึงหัววิลาร์อ่ะป้ายกูแต่จีอุปสรรคอ่ะแล้วมีลายมาหนีมามาวิลาร์อ่ะป้าจีมาโจมิซ่าพี่แม่ตี ยานิพิวแต่มาโจมิสาสูเรนเมโกจ้าบูทาบิเมเลอากูมาดูรอมีบูจินพิเดแต่จีเอ็งมาเอเดียวนี่แต่นี้จ้าลูเฮงว่าลาบูบีอาวาโดแต่จีอาเจ้าดูเสียตัวลูแต่ตีเราไม่รู้มั้งล่ะเอ๋ลูจะแกเนทูเรตีลูเล่มาเข้าป่าวบีอาเขมยารูโตขามยามาสูเอเจ้าไม่จ้าหรอวะเจ้าดูเลยเอียเราซีเซอุซามเจนโอบีเม เห็นเจ้าใครเล่าด้วยเช็ดปูนายมาตีเอ้อกูไปนี่เช็ดอะไรบ้างกูไปว่าเมย์ตายานี่เมย์ตาวไม่จีดีเมย์เอาไปอ่ะพี่น้องเต็งเว้ยกระเรวียวยำยำยานี่ใช่อยู่ละกี่เดย์เอ๋ลูกพี่ก้าจันจารีมาเนี่ยอยู่ละเดย์ยูเอากูแกมพี่เอ้เฮ้ตามีย้อนกูอยู่ละพี่อ่ะเห็นเป็นไงเนี่ยเล็บไปละลิมันแล้วมาแกมาชินีมีอันนี้พี่ก้า โจเมซ่าเลเทมาโยโอกุมิยูจิมบิเมเลพากินพิทูกาซูปูเจมามาสุราจาเจ้าอยู่ในตัวอยู่เองนี่อะไรอีเงาเมียนานี่จะสีเตยมีนตัวเว้ย
chấm nỉ lại ra, ngài nhiều biểu giáo mà cha nhà mình. Nhà nỉ biểu cả ba má biếng biểu bé, hiện qua cô lại yêu cả yêu ông cô biếng biểu mà, cho mấy sao mà nô sai cả biếng đó đi. Nị mong ngài cho mấy sao biếng đó đi hiện qua cô, ở địa cha chỉ cả mà ta thay đi. Thêm mấy sao chân yêu bi, thêm mấy vui ngủ yêu đi nha. Nị mong ngài ở lâu khuyên biếng bi, chắc chắn học bi lại đi, sẽ đồng lòng cô là thêm mà cả bi, ở bờ mà ở mua chỉ lại đi. อุบาสันุกะนิมมอปิโมกุนามเลตโลงีจีเนตอเมซาปิไลเตอเมตาหิเปกะโปจอเตกาตุลากะอลูลูตันตาเรตุเมสิเยมาอเมตาหิเปมะเปาะตวาปิทะนองก็มะเมียวไลฮะปะปิลุเลมอนิมาปะมีลุเลกวยตะจีเกรอตออินโดกะอะเลตะจามิจีหินกั่วกุมะซาจาวานิปะจองเลกวยปะปิลุเล ตาเมตาสิมะหุกูทะนองก็ดิวฉะท่าดาวะโหยะนากวยมิยะบลูติยะเลยนี่มองงาเล็ดเทมากายทาเยซีลงตงลงกูเปลี่ยนเปลี่ยนไล่ติดีซีลงเนี่ยบดุไปไล่ตาเลยนี่มองงาจัดตีนเอาไปไล่ตากูไม่เปียวลูอาจองจนเอาเสียรูไปไล่ตาวะเอ้หลูเปลี่ยนเปลี่ยนไล่ติเมียหุยอหุยะนากวาตะจีอุบาสังงา แต่ยี่อุบาสังฆ์แต่เล็กแค่จีนี่ไม่ใช่อุจิไม่ยอมที่หิงกว่ากูคุยอยู่ชาจุจิบาละเอเมต้าส่วนหนูคุยอาสามามีแต่เขาส่วนหนูสามไม่ถึงเอรูอาจารย์ปียานี่หิงกว่ากูอยู่บีเอียกูเซนไลเอ็ดามยาเล่เซงวินซาจาอาลงเซนไลเดเอียกูอยู่เด็กก็คุยจีนกับกูก็ก้าอาสาคุยเด็กกูหิงไปกันหัวตรงเทปีไลเดปัตมารอคุยจีนกับกูหิงกว่ากูอายุยันนั่นจีจ้าย ขณะจารอมาทราบเปลี่ยนเล็กตัวเองที่กองนี่เมตตาสุยลุงเจ้าจ๋าอากูกลัวพี่จ๋าเลยโอ้กูบ้าแสนเลยที่คลิปเปล่าแม่นี่รูปพี่มาบ่ตัวจอกคุยอะเมตตามีเพื่อนวะที่รู้นี่บุรุษเลยไอ้ยูเราไม่จะหงสาใจมั่วละอากูหิงกว่ามีไปเนี่ยมาทราบเหตุทัดต่อมาเราเมตตามาหกลูกบ่แต่จีก็รู้กาวิ่งเปล่าเลยตัวมาไอพี่ก็เชื่อตัวเอง ทับยี่ปลุกเราจังเลยที่เรามาแต่จีอุปสรรคอ่ะส่วนใหญ่ในลีแต่เนี่ยมีอ่ะนี่มองอ่ะกางซงอ่ะรอจะใช้อ่ะน่าปวดเลยสาตาวดูซึ่งจริงๆเนี่ยสาตาวจะกางซงไม่ไหวเอลูกพี่เลยจู่มามีลูกซีมีมาไม่ใช่หรอปลุกที่ไหนมาเลยมองนี่มองยี่ที่เรามาปุ๊บวันนี้จะนอนที่ซีตรงนู้นอุจิโร่ปีทากี่บ้านมีอีกวันที่ลูกมาไปพี่มาไป จุดเดียวอาจจะเลี้ยงจีบีสูงที่เราไม่สู้ยังว่าโอ้ยอาจจะมีเลือดด้วยไปสู้ยังนะวะเอ้ยลูกพี่สูงก็เอ็มอพยันตรายเราจะนี่มันเรียนเองค่ะคุยสักคนเดียวมาแล้วต้องติดลีเตอเยี่ยงเชียทนายก็ตรงยาวจุยารมาเหนียวสอนอตอนนี้แต่จีอุบาสมาจอดาทะลุนาจาวโจเมซ่าอุปมีที่ตรงแค่ทำมีแต่เก๋เก๋เพียงนี้แต่จีก็รู้ว่าพยองพยานาใจกูบ้าเสียง ที่รู้สิ่งไรไม่บาลีลุลุเป็นที่บ้านเลยที่เอาเนี่ยที่เอาเห็นอยู่เห็นใจปูมีอะไรมาบ่ตัวพี่พี่เปลี่ยนไงตัวมันเข้าเบาไงเสียงลุลุ่มเลยที่รู้ลุลุ่มเลยกูว่าตัวเจ้าตีท้าพี่พี่สูงน้องสูงที่ตีท้ามาบ่ตัวลาบีเอซ่าตัวสูงตามันซานเนี่ยบ่ที่รู้สูงปูมันเข้าหนาเอ๋ลูกพี่พี่เปลี่ยนสูงมาเนี่ยเจ้าตัวเอง นี่มามาจะเอาเพียงแค่นี้มาเชื่อตัวสิ่งไม่ใช่นายนาเจ้าจะพาฟ้ามาจานีไปเอี่ยเข้าดีละนี่มาดูที่เดียวเขาไม่เอาเลี้ยวทางยาสิ่งที่มาทำอยู่เว้ยสิ่งไม่ใช่ตัวเว้ยพี่นายกูรู้อยู่จะขายข้อต่อไรจีนี่จะมาเลี้ยกูมาตัวบอลูบ้าเว้ยที่มาเนี่ยละสิ่งที่มาเจ้าหนี้มีตัวเว้ยใจเมื่อตีเนี่ยนี่เนาะป้ามาซื้อยามชีบ้า เพียงไอ้กูเองนี่มาเองนี่ประตูจุ้ยสาวสาวมาไม่ใช่นี่จ้าล่ะสิจ้าว่ากูมองยี่ที่เราเลยสวยมันนี่วะนี่จะมาแต่ที่เนี่ยนี่วะไหมกูมองนะจะมาเนี่ยมีเงินส่งนี่สาวจู้จ้าบ้าที่จะบ้ามาไม่ปุ่นเนี่ยกูมองที่ว่าเปลี่ยนตัวนี่ติงเงี้ยวไปเปลี่ยนเงินส่งสิ่งไหนไหมเชื่อเราสิลูลูช่วยเปลี่ยนนี่มีอะไรอยู่หน้าตาหมดพี่รู้เปลี่ยนไหมที่จะก้าจ้าเราเว้นตาไหลจากกูมองยี่นี่มองนะอยู่เอาเปลี่ยนเนี่ยค่ะ
จะดีน้องไปไล่เดี๋ยวสีตรงนู้นกูอุบาสันโอไปทักเองทายไหมดีสีตรงนู้นมาเนี่ยมองเปลี่ยนตัวไปน่าจะเนี่ยมาตัวลูลูเปลี่ยนชิมลาเปลี่ยนตัวเองเนี่ยมองเลยอยู่เอาเปลี่ยนเอาเด็กค่ะมีเงินพากินูอาจารย์ส่งเปลี่ยนเปลี่ยนไล่เองอเมริกาตัวดีเอาบอกว่ามีจะดีน้องสวยเดียวเก็บไปไล่จังเลยผิวสาวเอ๊ะสาตาหัวเนี่ยเอาตัวน้องเอ๊ะแค่ไปเจ้าแม่พี่ก็เปลี่ยน เออบอกว่าตัวเราเก่าหน้าเก่าไม่สุดที่รู้ป่ะกูรอหน้าเต้ามาเก่าอันนู้นสุดเลยเต้าเนาะกูยิ่งเศร้าช่างไปยังเลยที่รู้ส่วนจะรู้เปล่าตัวจะเต้าหน้าสุดเลยเต้าที่เราไม่สู้ป่ะเป้สู้ไม่เลยกว่าอารู้ตาพันในจุดว่าตัวมีหน้าเต้าสาลูสุดหน้าบูมวยเราลูจงเทพไปเลยเต้กูมีหน้าหนีมาเลยตัวไปเลยเต้าสีจังหมด บอกเองกูเล่าส่วนเอซามีเปล่าตัวก็ยังหนีอยู่บ่ตาพี่ยีโน่จ้าร้อนลูรีว่าจ้าเลยอารมณ์ชอบดีเอ้าพาตัวไปเลยจ้ารอเตี้ยวจีเบ้พี่พี่อมนี่นี่ลูรีสู้อะไรป้ามาบ่แต่จู่ลูรีจ้าเลยแกมาเก่าอาจารย์มาลาลูเจ้าเสียเก่าหน่อยในจุยาพี่มาบ่เอ้ยลูกพี่สูนี่ถ้าเธอไปจะโน่ไปรอไปเจอเธอไปมาเลย จะไปมาบอกว่าที่เดจินสบายเอาไม่เนี่ยเสียรอเนี่ยตามมีมีเล่าจ้าบ่อู้ต่อแล้วก็ดีไปเลยฮะนี่มามาวันตาตัวเองที่รู้เนี่ยนุ่ยละแต่เรียนเปล่าไปสบายเอาชอบไปเอกะนี่มาเอาไปเจอจะไปบุสีมันเป็นเส้นเนี่ยที่เอ็ดดูมาไปเจ้าสู้ยอมมาแต่จีอุปสรรคจะเอ็ดดูเอ็นทางกูเลยเจ้าจะทาราเจ้าตัวอะไรมีตาสู้อสงลีเนี่ยลายเอากูตามมีทาย เสียรอก็ยังทำแบบพี่เอกาอารมณ์เปลี่ยนสีมาเว็บบัวด้วยมิวกูตัวบุษีเซนี่โจ้หนีมาปุ่มมีอ่ะมันเนี่ยสาวๆมูมิลิงเงินท่าตัวอย่างโอ้กูตาแล้วเลยมูมิลิงเงินยังมาตัวมาเนี่ยโจ้แต่ยิ่งเจ้าเปลี่ยนแล้วมองมองไม่เหมือนยังมาตัวมาอู้พับพี่รู้เลยกูเองพับพี่เอามาเนี่ยโจ้จะมาจะดีน้องดีเนี่ยด้วยหนีมาพี่มาแค่ไปอยู่ละโหดละว่าอยู่อาพี่อาเป้มาเนี่ยลุย โมมลิงเงินท่าตามีอ่ะเอ้ยนายเอาดูเขาจะไล่มาลูดีก็จะว่าจะเปลี่ยนท่อนี้สุราเอ้ยเราอยู่กระดุมจอมยาวในลุยเดียวกับแทนพี่ช่วยไล่ลูพี่เฮียให้สุราจูไม่จ้ามีอยู่ละเดี๋ยวแม่พี่ก็จะต้องเล่นในพี่เองจ้ารู้จ้าบ้างเองทายแม่จะดีน้องเดียร์ลูร้ายรู้เอ้ยอยู่ไม่ชอบจะเบาจะว่ากูร้ายชอบมาแข่งที่ลูที่รู้จะข้ามอยู่พี่ร้า มูมลิงเงินตัวมันนี่กูตาเลยจะไม่ไล่วะมูอีบอกว่ามีมาตัวบุญนี่มูลิงเดี๋ยวนี้เอเชียเรามาตัวอะไรบ่เอ้ยลูกพี่สุดท้ายมีงานเราจะหนีมันได้สักสมาเลี้ยงเจเนซี่ไว้ตัวนี้แต่ยิ่งจะชอบเปลี่ยนเนี่ยพยายามเปลี่ยนนี่สิยังไม่จีน่ายาวเด็กก็อุตส่าห์จะเจ้าอยู่นี่ไม่ใช่ยี่สิบเอ็มมูละจะเปลี่ยนแต่เลยใจเอ็มมูละอะคุกเกียจะจะมีว่าพยายามทำแบบนี้ ลาบีนี่ยังจะดูยังต่อภาษาแคนเป็นไม่รู้เวชีบ้างยี่สิบชาติยานาลาเกบุจะเล่าสาเหตุเพื่อจะเก็บยาสิเพื่อป้าป้าสายต่อยนี่อะดูดูว่าที่ยานาบุสีตนาเก่าเนี่ยเพื่อจะไปพี่เอ๋ลูกพี่สุดท้ายบีเลวสมเอาตัวเองมีอยู่ดอกอะไรด้วยเชฟยูจูมวยบุอาสาต่อยนี่ติงเอเบรกี้เบียสีมีเอาไว้อยู่บีเปียนลาย แต่ยิ่งจะเปลี่ยนเนี่ยพยายามเปลี่ยนอยู่ยาวเด็กค่ะอุดรแล้วถ้าไปเปลี่ยนนี่ที่อาไม่สวยมันเนี่ยไปอ่ะจะไปจ้าเกี่ยวใจมั้งล่ะอาจจะบอกว่าที่อาหน้าบุษเสียจ้าลากี่บ้านอ๋อจะดูผิวเราเด็กกูตัวเก่ามั้งอาผู้ป้ากันอาสู้สู้เอ็มยาแต่ไปไว้จริงหรือเปล่าพี่เอ๋ลูกพี่สุก้าอยู่เอาเปลี่ยนอะไรที่รู้เนี่ยลูกป่วยเนี่ยค่ะนักกูอยู่เนี่ยอยู่นี่จริงอยากพี่จ้าเลยอยากสู้อยู่ท่านเนี่ยอยู่เนี่ย แต่เจ้าอย่างนี้มาลุ่มยามานักกูอยากลาใจแต่เจ้าก็ลาตามยาก็ลูซูลุยในลายยาเนี่ยเจ้าอยู่สิไม่ใช่เป้แต่ยิ่งเจ้าเปลี่ยนเนี่ยพยายามเปลี่ยนอยู่ยาวเด็กค่ะน้องเปลี่ยนรวยตาบ่เนี่ยพี่แต่จะดีเนาะเจ้าดูลูกตัวมือลูกไล่กี่บาทละเอ๋ลูกเอาเหี้ยพี่สุดตัวเองลูกเวจูนี่ยาวเด็กค่ะมองยามอยู่มาพี่เอาไปง่ายยันทาร่าเจ้ายาวลาบีเอกันเนี่ยจีเล่นี่ยาวตัวยาวตามยามา จะนี่จะเข้ามาตาจ้าเลยพี่เอาแต่หัวใจนี่พี่เอาช่วยนี่จะนี่ไปแล้วลูกคุณวิญญาณจ้า
ถ้าเขาผ่านในติดตามยาเรามาตัวไว้ทายาเรอเวสามยาโกชกาเอพยานสังเวสารีพี่เป็นมาญาเป็นมาพี่มาพี่ตาจ้าเนี่ยนี่จะเอาเต็มยาเนี่ยยิ้มโมจูเอเวสานี่พี่เลี้ยงพี่เสงาสังเวอลาเรอเอลูลายามาจะจูอะไรสุไลอพยไลเลี้ยงยาเนี่ยรับไปจะจูอะไรกูพยเนี่ยกูสุกาชี้จินตัวจ้าเรตีเทมาทนายว่ามาตาว่าตาลานี่กาลาตาจะจูเลี้ยงไป ตัวอากาลาตามยาสุกาทันยิ่งลีดีจะช่วยด้วยเนี่ยกงยาวชาวลายอ่ะนิวีดีโอเจมาแต่ยิ่งจะเจ้าเปียนนี่กูชาวลาจาวายิงข้ารายสุยโนตัวก็ที่รู้นิวีดีโอเจมิวมาแต่ยิ่งจะเจ้าเปียนนั่งกูลาวุเนมาอากูรอพอวาเลมยาแต่จะรู้ตัวลูลาเรียเลยแต่ไม่เปียนลาจ้าไม่จำมิวลาจ้าจิมเพียดีที่นี่อายุเด็กอ่ะเดียวกันมีแต่ว่า เมนูเย่ตายหนอนกันอยู่แต่ซาบีไรจ้ะที่นี่เอาไม่ละเอ๋เฮาเด้ที่รู้สึกที่ยามีนี่นะมาแต่ยังที่น้องสัวที่เกิดชีอาบ่เฮาละเอ๋ชีมาบ่ที่รู้สึกตัวเล็กลูไล่เก็บบุคคลไล่บาละคอลูพี่บ่มาเมนูไม่เจ้าละจู่ว่าลูเอ็มยาตาเวพาเจ้าเสียชีเลยเอ๋ลูพี่วันนี้ตาลากาแทงยี่ลีมูมูเนี่ยแล้วออนไลน์ที พี่จะที่ไหนดีจะดูในลูไล่เก็บปลาพี่เอลูนักข่าวต้องอะไรออนไลน์เด็กค่ะยามบีเอามาเอเยี่ยมเมจิจะกุดชะลาเลยที่เอเยี่ยมเมจิมาเอาลงที่อะไรจีเอเยี่ยมมาเลยลูเอเยี่ยแทลีบยังอาบยังแค่เมียเลยตาวารุจะดูมาเอาเข้าใจกูไม่มีอะไรเมเลยเอเยี่ยมเมียอยู่เมียเลยค่ะจ้าอยู่ตัวเมเลยตัวผู้นี้พี่ตาเจ้าฮ่า ขมิ้นดีแล้วดีขนาดกูยังไม่ไล่เลยอลูไล่ลุยทวีกูมาบ่จู่ๆอยู่แล้วมาสิบีมาบ่เอ๋ลูบอกเลยค่ะที่เอเยี่ยมเมจิเปล่าตัวบีขนาดจารอนเอาแต่เอเยี่ยมเมจิกูทับบอลลาบยานี่เอเยี่ยมมองอ่ะหนึ่งตัวบีเมเลยอลูนี่อาจีลูนี่เปล่านี่ตัวบีเอเยี่ยมเทมาบีอมวยอมีพ่อพามีเอาจุนี่อะไรอ๋อกูลองอาจีนี่เดียบ่เนี่ยแท้ที่อยู่มาสิบีเม เอ๋ลูกเบลไลด์ดีเอเยี่ยมเปลี่ยนเปล่าตัวบีน่ะลูเอเยสานแล้วเอเยตะกุปอลารีอากูน่าสงบอลารีเอเยี่ยมาอากาวเทกูไม่มีอาบีเมเลลูดิเอาเอเยสานีปงเป็นแต่แรงแต่ตายเพียดเอ๋เอ๋น่าตาวารุกาลาตาตาตายมาสกาดับเบลเบลเนี่ยใช่มาชาวไรอ่ะน่าว่าเอเยี่ยมมีการเล่นไม่แม้แต่แรงในไรไรยาวไปยาวเด็กอ่ะแล้วงาทวารีเพียดาจ้าน่าว่าไรไรเอเยี่ยมเอาปูบีที่นินชาชามีอะไร ชัวเอาเวว่าอยากจะดีเอเยี่ยมมาเปล่าตัวเองที่น้าสายบุยมาชัวนี้เจ้าเสียมาลุงยานี่สีกาลาเองนี่มาเอ๋เป็นสิ่งแข็งแกร่งกูยิ่งสวยออกมาแต่จีอุปสรรคมีตาจุดจุดเลยลายเอาเด้เราจะนี่มานี่มาเอ๋เป็นสิ่งจะปีปีน่ะลาดามยาเอเปรย์ดามยาทำให้หิมยานี่จีมวยเอแค่นี้เดี๋ยวน้าปียี่เจ้าอเมียแต่ปีวิเอค่ะอุตส่าห์เลี้ยงกันจะดีหน่อยที่กูสีกายิ่งสวยเอเมียแต่ปีวิลาเด้ ลูกเวียดยานายี่เจ้าชาวเอเขาในเรื่องบางเช่นพี่เมลีอดอมยามยามานี่เรื่องยันนี่ไปยามะเปลี่ยนชาวารีมีอันนี้พิรุมีตาสุการอุตส่าห์เล่นอุเอมาแต่ยาเอปีเราจะนี่มันได้สอสอมาเปลี่ยนบุตรตามินทารีอุปสิ่งบัวยาวตัวนี้นิมาวงารอเจ้ามาเป็นนิยารีย่าไปยาวเด็กค่ะอุปสิ่งนิมาวมาพยาชิงกูปีปฏิสิ่งนิสิอุตุรอดเอวชาวารีที่อุตุรอกูมีเนค่ะ ในมังสวิรัติมาสวิสวาพิจารณ์ที่อุดรมีนามยุโกตันียามามีบุตรบุญลูกสิทธิ์มาที่นี่อุดรจีก้าอุปสิ่งชิโกยาวเดียกาเมื่อแม่แกนียามาทายงาคดอรีคดอบีอุก้าอุปยามอลายดอมาที่มีน้าอุจีบีอันนี้เงี้ยมันมีตลุพิจารณ์ที่ก้าอยู่ตันียามามีบุตรลูกเองที่ก้าอยากเป็นยามานี่อะไรเอลูมีอะไรเด้ที่เปรอ แต่ยี่จูเจ้าเปียเนี่ยพยายามเปียนะยามินจีมานี่ไปเปียฮะท่าสูเจ้ากูจะคารู้สิตรงลงไปเลยเด็กจะคายมั่วละแม่มาเปียท่าพี่จะคายจะดีน้องดีละเข้าไปเปียเจ้าจ้าบูราโรนานาบัวเรียเจ้าแห่งต่างอารีน่าลาลูแกลูไม่ยาบูลูจ้าบูราเปียจะคายก็ลูยาละแต่เปรออะคือ นานาภาวะภาวะการนิจจูบีโอเตยตีนาภาวะนี่จะตัวตีนาภาวะเอาชาวตัวบีมู
Agulu anakalu yara mapia. De hoba la. Chachin balu po a piang noa ezoli, pio bia wang o mia. De jaro maho bao bia. Eshin piae alu we madanya. Eshin piae mi baria. Tabero diana o pei bai bia. Tajao tabero diu lagun yabari. To see the area, dilu niamu lagun yalula. Tu alulu lagun mia bao bia. Shua sao ne. Johnson Nadia, a dream of winking a bit of Albia. Time, gay again, she nigura. Pain or yaws on a new queen bemu, winu yamai. Oh, Dilu. Diado, Tabero, Diana, Queen Yabio. A shame Piaru be a mia, Danny Yabi. Taru corn and Gedalu. A gulu, Jetino, the Yeboani. Jeturo, Dina, poor Yauki, Amari Pia. A download your daddy. Dilu poor Piandora, when the money degaji. Jolene, Jesu, your Dora. Tagai be like this, see long tong long young. Be any dekua lumio kiari. Eri jis wa jopo ma shibari. A good day, Jodua delepia me, Jesu sette look the boat hamabo. Ubazini mausaga tareka, jeturo dinonga. Tabero pugere Jesu te. A shin piaru pure Jesua, po vi jima lavae pia. Tabero e sua nyan pien lae boani. A kulu boau jaukea. Emia a den yashi jie. Jesu bame pia. Dio, denijai, di Jesu rio. Tabero pien sapame pia. Jogaro de kai a kulu boam yu yal dorao tuyara. Wanda la babi. Tabero pien baro me. Eshem yao de kulado ma gebiazi. Pam yabani. De charo maho bao pia. A shimpia thing and wicker machumachi. Then ye do chaubiana, gure mashi, say a ponyne a dunibi. Tabero, a mia, then we be babia. Tabero ali. Tabero, that joine, say be naru, then be gabiazi. Gao mami. Taga ye is an art, I pissi ya mami. A lo pianpio like de car, jeturo, dinama, shoot these arcadobino pianoari. Ubizini mongaro, tunyan tatwata mine, lima minine, prono gatari, sanje mumiago, sinza in it the pin salite. Jeturo dino piotare atai, ubizini monga, shua jama tape canna nipino, siaro go queen banga, siaro ukila tatia jene, kuku toyak nitine, siaro ga tu sixteen ne mushibu, kemetantia pomia jene, yeta pujino pulo kine. Dilo guri mani ezua. Shua tao ni ma ni a ni ma tu wu. Mieta pwa miya pi nai ma ni lu ya ni. Doya sao ti e su la. Pura lo ka taari nao shi mu ken ya dati. Ta chao, mieta pwa miya pi ya ni. Pura lo ka taari ya, mieta pwa ni lu su yin. A nao shi mu pi chao wu de bie. E lu piyo su su ma ra chao di gu ma ni e a ka, mieta pwa miya jin alo miya swa lo li ya. Denya ma tu sa ni e ma tu gu miya ma di. A metema, jeturo dino, jau labi, a lu labiore. Maubazini gay, jama. Shoga wina, say gany. Ubazin jabani, jong da diao du shi emula. A lu miega, ubazini mama, miazo a omie. Tu jajama ni gazinga. Bena yinja yoga swig gany, ubazin jabani. Tikai kemiaza, yesi dinsuini, jong da diao du shilia. Siaro jigali, de bimiabo. ตนากิยูนานิซีซียามะเปมิกูตะซีบิเมเนเปี่ยวเก็งชะตามุมยาชาวาอูอุปะซินมายินเจยอกะถะลาบิซูยิงอะตั้ชูเมยารอละอองเจซูนีตะปิจองตายิเมสิเตยามะเลตะตาเยเมชิเวเมจาคะนะอองงาออหินอียาเฮอืมชิเยยินเจปันนะเตอุปะซินตะปานิเมสิเตยายะทาเยจองตาเตียวชิตรุกันซานียาเยยอกะวินาริยา วุ่นน่ะแกนารีมะหุบ่าวกูต่ายเปี่ยวเก้นหน่อยมาเลยพลูกูต่ามาเลยจะตุรเยเอชิญพะยอจะเบ้อรอซีลงตงลงปี้ทาเก๋บามิเอ้ยซีต่ายไปไลตรุยอกาอีแจจินตัดตาตัวมาเลยมิซีอ่ะบลูต่ายมาเลยซีลงอญูลงอ่ะแป้นน่ะยินแจยอกาซวยแก่เนี่ยอุปะซินโหต่ายบาพะซีลงอวายะซีนาเนี่ยจ้องตาโหต่ายไปบา ดีซีลงผิวอ่ะอาชีพยาตรวจป่ะจู่ก็บาดเจ็บตาออกมาเลยเด็กอายุดีซีลงอ่ะกระมวลผิวเนี่ยสีเห็นชายสีพิลูดีซีหูเต่าไทยเป็นลูกอ้าวผิวก็อ่ะมาอนาคตไม่เป็นไหนมาพี่
Kamu pilih soal, jadi daya, pok, peda, so, kui, sahaya makau ni mesti ari, bukan nausha cium makan apa pia. Jadi romak ye ada na sahaya apa pia. Elu biasa ga pia kui tari, nanti ni ayam nula leka, tu ye lete ma si long tong long sini aku ah obya tuari. Tadau, di si tong long gua yuzami, siaro ugi lada gua tayau shouta leka, siaro ga. Ta, pralo ga taria, miu sao shao mu biya vi. Tiro duru biyo e tai, si piu lo tau lai. Biyo jane si nilo, shua zao wina khan sa niya shai. Ubezine chang taru ba toa ku bi lai ba. Si wita ta na alo zua, kutu ya ba e. Eilu biyo ane si aro me cha e tai, si piu lo ngu tau bi, jane si nilo ngu ato ne ati e cha to ka joao piani. ชาวเจ้าอยากเดินเข้าเสียรถจีกูจังส่งชาวตาคุยเมียคุยผิวหน้าเจ้าจะตัวดีน้องมาใจได้สีลงอันยูกูเป็นอะไรจะสวยแค่ไหนอุปสิงอุตัยปีเจนสีลงอวังกูมีสีวีน่าแค่สานี่อะไรเจ้าตาอุตัยปีเลยยาแต่ยังนี่เอ็ดมาเวทีที่ตาตาอีตาตาลากาต้องยังมีเดนิมาหน้าอุจโลมาเอเจย์จามีลาซ้าเสกแค่ไหนยอกาวินารูตาตาเปล่าเกินตัวเองแต่เจ้าอุปสิงนิมาอุจิสุจีนี่ เราจะไปแข่งใจเขาอุปสิณีมามากรุ่นมาอดีตเจ้าวินีเซ่เอ็มแม่แม่นี่ตลอดเอเยี่ยมเด็กกูจุยอะไรที่เอเยี่ยมมาจะกูรู้เอาวินีจีน่าชงตาราเจ้าไปดูไปว่าแม่แต่เด็กกูก็ไม่ได้อยากไปเมลีแต่เอเยี่ยมจีน่าวิพีเดอพ่อเอาเจ้าวิพีแม่หน้าตีนานี่จะกูรู้เอาวินีจีพงเอาตาราเจ้าไปดูไปว่าแม่ไม่ได้อยากไปเมลีตัวเอ็มยังลงมีอาการรู้วินีเล็ดเต้าเป่าเลยสิบารีมาบุษย์ เมียไปด่าเด็กเขาเองกูยิ่งไปนี่ลูกแกงเขาเนี่ยเอาจริงแม่หนี้เนี่ยลูกสาวเอ๋ลูกเมียเนี่ยแกมเขาไหนมูเอ๋ลูกแต่งตรงตรงนี้เนี่ยพี่เอ๋ขี้มีอะไรดูเลยจบประตูเลยสัวมาบ้านที่บุ๋มลูกเบาอากูจบแล้วมาบ้านที่อุปยศอาชีลูกบ้าพาพี่มาเลยแต่ชาวเราไม่เบาบ้านที่ลูกเลี้ยบี ยาสูยาเมงลีเจ้าเนี่ยอยู่บนพิษสิเนี่ยมั่วละเอ็งเจ้าขมยาปลุกตีอะไรเจ้าปลุกตีเอสุอาเธอแต่เกลือเจ้าเปล่าเราหนามเท้ามือสวยเนาะมาบ้านนี้เราเจ้าขาดด้วยเลยไหมขมยาป่าวไม่เปล่าเจ้าการรู้เสียชีเอลูกสั่งลงมาไหมเอลูกเปล่าเลยค่ะเอาไว้เมื่อเช้าหน้าเอลูมาจอดตาทวารุนาเจ้าอุปสิณีมาโกยามุโกแห่งเด็กบินบินพินีบินเมลเอ็นเอาแกลูมีอ่ะเห็นเนาะ ติงเงี้ยสิหนูด่าติงเงี้ยสิหนูด่าเอ็งรู้เบี้ยวสูเจ้าวันนี้แค่น่าจะเรียกหาคุณเรียมาเสียรอโอเคแล้วตาทว่าลาบีเฮ้ที่เนี่ยไม่ใส่ลาไม่เนี่ยละเฮ้มีอะไรด้วยเอ็งรู้เบี้ยวสูไล่เด็กเข้ามาที่เมเมตเรามาจะอยู่ในทว่าตัวเองแล้วจะไปแข่งใจเขาในมังงะลู่เลียรู้มาพิจารณาจะกูอยากจะเอาเปลี่ยนกันเลย ตู่เจ้าเมียเอาดอกอุตาแลนี่ดอกเมียพี่ลูกาลาสาวนี่ตู่นี่เอาสโลมยานาตีมะกองนี่มาเอาสิ่งเดียวมามีมีตีเงาหัวมาเปลี่ยนทว่ามามูสิ่งมะกองพี่นี่ลู่เทมีพี่เมลีลู่ทว่าพี่เอ๋เกย์สาอาลงพี่เอ๋เข้ามาอุตาแลงอาเปียวใจข้าดาวเปียวใจสิเอ๋พาเปียวมาเลยพี่เปียวใจสิอาเปียวบ้ามีตีเงาหัวนี่กาลามาสิ่งมะกองพี่มาสูรุ่มเปียวเวทากีอา อากูมาเปล่ามาพามีอะไรบีแต่ชาเราไม่เข้าบูเจ้าสุยามิงลีสู้ชาบีกูเฮ้เป็นมิงลีเลยเมื่อเนี่ยซีซ่าตายมีอะไรผิวสูรมิงลีอยู่เปล่าหรอวะเฮ้นี่มามามันมีอะไรไม่จ้าลายอะไรแต่เดี๋ยวจะขนาดเราจะตีตีตัวเปล่าตัวเองตุเปล่าว่าสงนั่นเลยมีติงเอวุ่นี่แย่ด้วยมาวิสงตัวชาละ อากูส่วนใหญ่เลยส่วนนั้นตัวบีตัวบ้าบีอ่ะพี่รู้จักหนูตีบีบีว่าเขาหน้าบ่พี่ว่าเปลี่ยนเลยมีเสียงมาเก่าพี่มาสู้ลูกบ้ากูบ้าสันว่าเลยไม่พี่ว่าบ้านนี้ลูกตาใจตาจะไม่พี่ว่าหรอวะตัวบ้าพี่รู้ส่งหน้าเลยบีลูกลาหนูอะไรมาเก่าไม่ใช่ดีอ่ะลูกพี่จะแก่เลยสู้ละพาละจะเลี้ยตีตีจะไม่ตีบ้าตายเองที่จะก้าใจเองก็นิมมอสิเดมันเนี่ยตัวเอง ยินดีมาเลยสุนิมมูเจนี่ที่ข้ามาเมียนิพิวเตลิกูจะยังนิมิตโลตัวไม่เมียนาวเลยเปลี่ยนเลยเมียนิมิเอ
พี่มาพี่อะไรมาลีเย่ดีเยี่ยยูแต่เมียก็ยินเนี่ยมาเป็นเดินทะเลเฉยจีโน่ยาซูยาวไล่ตัวไม่พี่ลุงตัวอะไรลุงตัวบีซูโร่มาตัวว่าเนี่ยลาตายเองาตาจะอันนี้ใช่ไหนเนี่ยอุตาเลงาตายจีโน่ไล่ตัวไม่พี่ถ้ามามีลีบลูพี่พี่ตีเรื่องสุขที่ยามาบ่เซ็งมาบัวเนี่ยจีโน่สอดีเนี่ยเมียหนูพกเขาตัวมาไหม เอ๋ลูกพี่สุก้าน่าจะนี่มันเนี่ยสาวๆมาตัวยาวตาเลดจีเนี่ยยาสูยาวตัวเองอุบะจันนี่เอ็งอยู่ยาวเด็กก็ยินสูสียาสก้าวใจเองมาวันนี้มามีลาเก้ามีเมฆข้าน้ำมีกวยแต่มีลาลูบีมามีชีรบุกวยเอ๋ลูซีพี่เองตัวลูบีพี่สาวน้อยเลยด้วยที่ก้าจะเอ็งตัวก็เปลี่ยนไป จะรู้เลยที่ดีจะรู้ไม่ตีบ้างอ่ะจุ๊ยมันส่งเงินจะไปเล่ากันหรอยาไปยังตัวลูเมจิอยู่ลาลาคนนี้ลูรอพี่เราบ้างไหมเอ๊ะเอ๊ะเจนยาหรอยาเอาไปเอ็นด้าอ่ะพี่มาแต่ยังเช่าแค่ไอ้สุลาเอ๊ะเดี๋ยวแล้วมีอพยาไรจ้าแต่ส่งเงินที่บ้างไหมกูพี่มาพี่อะไรทอยจีโน่ไม่ใช่กี่มาไหมที่ลูพี่อ่ะซึ่งมันก้องจะเข้าไรจ้า ถ้าเจ้าพี่รู้เปล่าส่งผิวสาแข็งอะไรสุดแล้วเข้าไหนชาวเรือเอ๋ลูเวทีมีเปล่าจ้าล่ะวะพี่จะจู่อะไรตีเอ็นได้ตายไปเลี้ยงยานเอาอยู่เรื่อยสุดแล้วพี่พารีแม่น้องไม่ตีบ่าวถ้าเจ้าเอ๋กี่สาวส่งเงินจีจ่าที่ไหนเดี๋ยวก็จะจีอุบาสันวิ่งไปเลยเพนีป้ามลิงอาจู่เอ๋จะมีเยลเลสุดตัวพี่อันนี้ ที่ว่ามาส่งผิวสาจะเจ๊สวยตัวเมียสาวสิวตัวจ่าดีช่วยแกเราอีไม่ช่วยแกบ้างกูเองตัวเมียสาวรู้ตามีนี่เอาสิลูช่วยพี่ตัวนี้ไม่ช่วยเลยเอาเจ้าก้าใจก้ามีมองาที่ปูน้าสวยหนอตีจ่าพี่เอ้ยตัวเมียสาวสวยสมัยยาตัวตาเนี่ยมีอะไรผิวปีศาจเนี่ยยาเนี่ยผิวว่าไม่ใจจะแค่นี้ไอ้จ่าเลยจันนรู้ไอ้เจ้าแล้วเจนี่อาปูสูแล้ว จะขาดว่าจะนรู้ผิวสาวบุหรี่เอ็มเอาละแกงจีรู้ด่าลูกเขียร์ละเอ๋ลูกพี่เอ๋เฮ้ยดีที่ไม่มาอย่าเตยมวยไทยสุราพาสุราตัวเนี่ยไม่เตยเลยลูกสาวตัวมวยไทยเตยลูกพี่เอ๋เช้าขายเนี่ยสุราเว้ตัวมวยไทยเตยเงี้ยดีอ่ะเจ้าเจ้าเสียเก่าเนี่ยลูกเลยเช้าเขียร์เอาไว้ลูกพี่เอ๋เปลี่ยนเปล่าแต่จ้าบุหรี่ถ้ารอจะนี่จ้าตู้สินนะตู้เปลี่ยนโจ้บีบาลีเม ถ้าเธอยาลีไม่ตีเงี้ยปารีมีมาตัวดีเลยแต่จ้ารอช่วยดูมามาว่าอู้แต่ทว่ากันนี่แกยังกันเนี่ยพี่เรียดมาจ้ารอตู้ตีแต่ยี่จู่ช่างเพี้ยนะพี่อาเปียเอามาชี้ให้ตาคุเพี้ยนยามีสุลาจ้าไล่มีเอ๋กูเอ๋หนาวนี่มาโนเลยหนาวแต่ช่วยดูทั้งมันมีรอไปอยู่เอาเพี้ยนแกไปทำเอาสัวนักเขาเนี่ยอุติมเย็นเนี่ยมวยเนี่ยมีอุ่นอะไรที่เย็นเนี่ยจ้า สิ่งที่มาจีนูแลนเซนเจนชิลาตุลแคนซายเอ๋ดาวดอมยาสิ่งที่มาปงยิ่งตะกุกาอูรัวมีลายปัตมาโรสวิสวาพีนีบีอดีตอาจารย์จีโรมาเมงกลีเตียวเย่ปงยิ่งพิมพ์แต่ดีทามีเอ๋อนายเอาลาบีปงแต่แรงเตกุยลายเขาปูบีหัวแอลมูพีไอ้ป้าจงเลือกตัวตุชิอากุจะอยู่ลานีเมงกลีเอ๋ปงยิ่งมาตุชิตุมยานีพิวเอ๋ปงยิ่งพิเนียจาวพีดี ยานิพิวกาจะกูลงอพยพเอาไว้สามยาโกไว้เส้นทางเอพีผิวกุยเร่วิ่งจะกูกูเล่ตั้งช่องทางเอตัวมาอุกังบอมาสบีมยามาลีเน่จูลุนีเอยายาลีนี่มองาเกี่ยงกันเนี่ยเอียมาทากาโคลายดอยานิพิวหาผิวกายมีมียานิพิวโมลายกูมาเลยจะมาเดียวลงยินดีไปเนี่ยพระเจ้ามีนี่ยาลีถ้าเจ้า มีตีส่งตัวให้สูบอ๋อหูละกูมาเลยพอว่าจะกูพิจารณาตัวเราเลยน้าบัวมาเสนอชื่อนั่นลุยานี่อาบีพามีเส้นเจลุเลยถ้าเธอมีกูเป็นยาเยาเนี่ยเลยจะมาแต่ยิ่งจะชอบเปล่าพี่อาบีเอามาชี้ให้ตายเที่ยวเปลี่ยนตัวอาบีกูมาเองถ้าเธอยาลิบลุตียาไอ้สัวลิพี่อาบีเอาจะมาเอาตัวเมียสาวเต้ในใจแต่ลุตียาอาบ้า ตุ๊ดสีมาอาซาจุยวิมุยได้แต่ยังไงดีชีเอจะมาแต่ยังไงดีเจ้าลูเลี้ยบอย่างลุยมีมีอตัวแก่ไอ้ที่จะกาใจก็นิมามาเวนตาตัวเอ้ยเฮ้ยท้าพี่
Yali to game at the evo, hola. Jama Libia to Piapio, me mionio. A beer to get the atimio, then I pull light up. Now drop look killing. Jama puitioga la gabio, titema we got hari. Jama yo, pianjin light up, my eh. Turunia, me pure bau. Tamele, piangu meow. Tilozoi, kuma lago meli, peniama lago amle. Kuma, jamao duji, then ye do chopia maji, piapia guza la geba, jama sauni bami. Tame, kuma lai, dejaboro kum lagenero, diodivi la geba no. Kami, gusasa lagimi. E lubio ega, miani pue poima, de pipi ne kui wapia guetari. Tiga, nimale ebio yama lenulari. Tuga, ebio ama lenula bimele. Piale, 18 de Michiwane, a mejao piale sinsami, eh? A mesura, duili tauta du do lega, se suele mujan do lega, melishi yama, agu, a mema, suele tenda mujan made, a mela, lutinsia shi, eh? Tuga, ubzin poama tola piena, yani puti son doare, luja eti ma sabi, pioche mumia piaque keare, yolin gemia piaci keare, e lubabe, lenso chique chile, nizin piare. A jane yam yani pugu da di yani, eh? A guru babi pipi, do say dema when a jigwe jim yatarema, and inge, myolin jay yong jiggly than lai. Jinny do drag, call you to me be, ago siamu, memyolin me, madeti imaga, aujiati yoni, say single, the pipi ne pianle to jamu pialai. Say dema, myolin jay yong jiggly to chat than la the lucan sayai. Tazao di ima as uncle, but do go ma adima be wet low at tari. The name of a queen tarane, then ye do top your good yaute la kiri. Tuga, patu, mamma dia, layara dog, let me you be teaching ki ne larane, yanni by jay lama, then ye do top your good yaute. Then ye do top your she, now minji and you yaute car, now minji now ma, jet to your dinner twilari. Me yaw la ne dobe. Nga mew saunia, gongia. Eh, Lucy, bure. Geno, padre saunia lewi. Tiluga. Mene doing up is you le bejinu. Now being a town le pio piajinu. A good genoa, genochi do ne tribula avia. Tua diniama ne lupio doi. Eva qua, mean chitu peniama she is on a divari. Now do not call bibami. Uya, do she any out the eh? Hola. Brallo gada jinizua, peniama petu she is what dinai mare. Tisagata ega ni mama. A date lamp yet are Tapi, do up run log out to get on yabo, how loudy? How day? A good jama do nia how pian yawny. Penny alley. Pajau digi alley, qua. Dilu jaw muse. Bra loga da chinchin alley, me puao. Luri ni alley, me tidim. Pajau lezo, di a jaw. Loga dari didoi, macamu gongia. Tapi uya, do to get copy nila. Minu ni ao duya ngā si zin bī bā me. Aku lo lo ziyo ma duya diyo. Miu ngā piyo ziya le shi. Bī ziya le shi. Pari bī ma li. Ngā ye si bī ziyo miu bī ge me. Mi si ziya lo ya me. Pya? Jinoa si ziya lo ya me. Ho la. Jinoa si bī ngā ne bata bī. Pa ma ma da bu. Pelo si ku ao li. Di dra ma bu ba ne wa. Miu ngā tin bī ma po. Nau bī ngā ye si bī ziyo. Seeing tie a piece easier, a sending go your mommy. Nima ma, Kadom Jong Browne, a whip you go batari, potu rotina go, da odoji, eh? Mia a oni lula. Na luboara, sebi nama. A lo a swan tate. Seezy idea ba. Shoga pite lurizui. Winna canani, nizi. Can go ne luna, luebio. Go be nani luna, madam ya plowdi. Now do blue pili. Tee e chema, tege zoe ngaha kudu kaumuri shilu. Kaunya po wo yao ma piepi me. Nga si yin tae si pi si yu si me cha rae. Sue lian e si chao. Bra lo gao yao ke ya rae gwa. Piya li ui ee. Minu lu daari tani chae. Milu e mati tiya ma ve. Tige ni chema tae bi ii chi ee. Lu wa ma kaumu kudu re palu ve lo ke bi me. Tige ni chema taku gu sue lian si we me. Bro lo gao yao aare. Now ma amya dan yaabi. Go ne thai de tu geti bong boha gu yaare. Agu ngale di lu bo gwa.
ที่แกนี่มางานเสียเปียสิ่งสวยเลยมั้งจ้าเพราะเราเก่าชอบอยู่อาจจะจะนี่แกอะไรอากูมาเมนูเปียเอ็มยาแดงยาบอยู่เจ้าข้าบอกว่าจะอะไรอุ้ยเปล่าหน้าเท่าอ่ะอาจจะเจ้าเสียเก่ามาละที่แท้เจ้าเสียเก่าไหนมีอะไรสิ่งเดียวอากูรู้ไม่จ้ากี่มางานนี้ไทยแดงนี่ตุกตีปมว่าจะกูกูพยายามรู้ไหมหืมเอาละวันหน้าผมก็เลยจะอุ้ย ตาเลมินุเอเจซูเอเจ้าสุยมามาอูมีมีบาลยังเอาเตียนาเพลูอาลากุญยาเลยเตียนากุญยาเลยเอ็มยาแดนี่ยาบีอ๋อตาลูกขอกุญยาเลยตาจะตุกตีปมบัวเจ้ายาลาบีตาจะเจซูสัตย์เดนี่เนี่ยงานเอเซบีน่ะแม่แดนี่เซบีสิโรปีทากิมีเอลูเปียวสุกันนิมาโกยาวบินจีนากูขอตัวเองดีใจมากนิยาวจิกาเลยเปียวกุยตัวบีเพียตาเจ้ายาวบินเอาตัวไว้มา อาโมยมีอัตลาเรย์ยามีนี้อัตวายมาอัตโอมานี้ที่ยามีนาวเพชีโจเซตวายมาโรจุยนาตุเรเซยูมีอากาเพียงแน่นีบีตุยนีเน่อปงเนมีอากาหลังทวันนี้จะดีนาวตีเอปวากาซาตาวเคเรเอยูซูมีอาพิเลเมลุตุยมีเอจะตุโรดีนาวกันยามีจีนาวยาวเดกาเยลายเดย์มีงาใครเนี่ยได้ซีซีอาลุลูปามละอุยใครไม่ส่วนลูปามีอุยอ๋อปีนาเดมีเมมละ เต็มไปไหมได้ไหมกระดิ่งที่สาวเราแข็งอ่ะไปเลยไหมเปลือกกระดิ่งที่สามอยู่เลยแต่ชาวเราบอกว่าซีซีอาลูโดไม่สวยเอเยติสามมาเต้าซานีเอเมจูเอตามาซาตองนี่ตัวเดียบตามีบิวตามยารูมาพิมานีที่สาวเดียวสองเดียวไหมอาบาดีลาลงจอนสองสาวไหมเจน่าโตมานี่เอเนโดเอเนนาโกจิซูมามีนี่เอ้ยจะดูไลน่าไหนมาบ้างล่ะ อุ้ยเบียวเอจัดอยู่จะโน้ตไลน์หน้าไหนมาเองอากูนี่มาเองอุ้ยเบียวเอจัดอยู่สองที่มีอันนี้มาเองที่รู้สึกว่าเลี้ยงเขาหน้าบอกว่าที่รู้สึกเองโอ้โหยามีนี่เอามาอาเบียวเรนี่เอาตัวเบียวเอลูเบียวก็เอามาอีแลนซ์อับอยู่นี่ยามีเอาแต่เนี่ยเอาตัวใครนี่นี่มาเลยจะตัวดีน่าตัวใครนี่เนี่ยกูจะยาแต่เงี้ยนั่นเด็กนี่ยากูจะเด็กค่ะเอเลียจะไปเอเนี่ยชาวเลมาเขียนชี้ จะตัวดีน้องอ่ะที่จะได้ทำกุญแจเอาไปง่ายนั่นเองพูดจริงๆก็เอเดรียมาสิกุยามาอัตโนมัติเกี่ยวกับมิวส์เอโยมิวส์โน้ตเองกาลีฮอร์รี่มิวส์เนี่ยแต่ละจุดเอียดจะชามหัวบุซีดับบูลูคอร์ดที่แต่ละมาจุดจุดเนี่ยแต่ละจุดบีเอเดรียมาเข้าบ่าวอะไรเปียกันเนี่ยแต่สายเนี่ยโยกามาด้วยที่ซีดับบูเนี่ยไม่อยู่เนี่ย เปียกการุ่นเล่นสิ่งป้าเจ้าสิฮอรีน้อยอยู่กลิ่นนักการ์โรไต้หนัวนักการ์มีนี่ไต้หนัวนี่มามาเล่นมาพี่อายุเอต้าตาชีน้อยอยู่กลิ่นนักการ์โกยูบีอดีตเอจ้าจีเองที่น้อยลีนักการ์จะการ์ไต้หนัวลูกคนจะการ์โรแค่หนัวลูกคนฮอรีวิโรเมลูแฮมเบียนี่ไต้หนัวซงก็วิสัยมาเก่าสวยแย่ผิวไหลตุเนไต้มาไหนนี่โอเคอุ้ย เฮ้ยแค่นั้นหรอกูนี่มาขวางสาวท้าบีอ๋อมีอุปกรณ์อะไรอ่ะมาอุปกรณ์มาไม่พิวซานายมั้งแต่เธอไม่ตีลูกมีบีอะไรแต่ล้อเธอเนี่ยอยู่ตาลีเนี่ยน้อยใจเดือดรุ่นที่นี่จะไล่ดีอุ้ยอ่ะเป็นน้อยเนี่ยใจดีที่ใจน้อยเนี่ยใจลูกนายไล่ดาบอกว่าเอ็งเอาเจ้าตัวที่น้องอ่ะสีพี่สีมีอากูจะกู้เจ็บยาตาค่ะ ไปรู้ยอกับพี่ไปรู้เป๋บงกูยามากูเปียวเปียะนี่มองอะไรจะกู้จริงกูไม่มีอะไรตายที่รู้เนี่ยสีพี่สีมีอะไรสีว่ากูตาปงนู้กูติงจ้าเปียะแม่เนี่ยอายุเจ็ดจริงยาวกามาอาลงปีสีตัวนี้ที่เขาจะตุลอดีน้องอ่ะเก๋มีดีกันนี่อาทราบอยู่สีสีอาพี่ปีสีกูทราบอยู่ทำไมงามยอเรตายกระดิ่งที่สาวเราไม่เป่ามาจุยอ่ะสองเท่งเปียะงามยอเรตายเลย จะนี่จะมีจีบว่าเช่นตาลาลิมีจะโน้จีสีกูไปรูปเพียบบ้ามาเลยพ่อจะมาเพียบมาเลยจะโน้อะไรเงี้ยเดียวลูเรียยงบ้ามาพี่บ้านว่าอะไรจีอ่างเงี้ยร้านนี้มาใส่มาวมิ้งกูไปรูปเจ้าเดียวสิเชื่อใจอากูลามาวะน้าบีงามาตัวกี่มาเลยมิ้งกูหนีไปมาบ่อุ้ยอ่ะไปอยู่ตัวมาเลยงาตุกี้ที่ปมบ่าวเจ้าบีสุรมาจากกี่มางานนี้ทักจะเนี่ยบ่อปีพี่อารมณ์มาบ่ เอ้ยเชียงยอยยังเอาล้อว่าตุยอารมณ์ไม่มาบุเก๋ๆงูเลี้ยมีไม่เลี้ยวเอาเปลี่ยนไปอย่างนั้นมีชิดดูในตุยบัวแล้วน้ามังหาสิ่งเป็นไหม
เอลูเบียวสุก้าเนี่ยมีนาโกเปียงเวนตัวเองที่เข้ามาในมามาจะตุโรตีนาวปีตัวเองจีติตาลีกูไก่งาเนี่ยมาเย็นเย็นเจงเกอร์เองเอ็มเบียเป้ามาอัลลีเอามีอาการเปลี่ยนแปลงเลยในมาสิกูปีรากูอุปสิงวิเศษงาจังตาเดียวเนี่ยอุปสิงจะเป้าสิกูปีเศษงาเป็นอาลงาจะสิงจะงาจะสิงจ้าปีเดี๋ยวอาลงตีนีจ้าเจงเกอร์เอง ที่ข้ากันเลยจะตุโรตีนาวปีเอซีลงยานีกูตาปีอาจ้าเชื่อก็เปล่ากินตัวจ้าเจนเพียดเองแต่ในมานิมาอยู่อะไรมาเปลี่ยนอะไรสิเองเดี๋ยวเชื่ออยู่เดียกค่ะลูกเดียวอดังจะยาบีอยู่อาดูยาตามยาเลวายโอนี่เองที่แต่ใจเขานิมาก็วิจิเอค่ะอยู่อาดากูพากินสุดมาตุเยวันไปกูแล้วเนี่ยพี่ก็มาแค่ไม่ยานเอาพี่นี่เองโอ้ยนี่ลูกเดียวก็ตุเยวันไปกูวายโอนี่ปีนี้พับพี่ลูกเลยเปล่า มาตีบ่าวนี่มาเองมันเนี่ยก็หูเบี้ยวจุยจังตัวอย่างเปลี่ยนลาบีอ่ะอะคุณลูกอ๋อเห็นยังไงเปล่าพับพี่ไล่มาตีบ่าวกูเองตัวเองไม่มาเปล่าเองเอ๋ลูกส่วนจะนกูไปลูกยามละอะมารู้เลยแต่ไหนแต่ยามแม่แต่ยามสิ่งนี้เนี่ยกูจะส่งนี่มาบีไปลูกมามีอะไรบ่าวมีแต่ไหนนกูไปบังเอาไหมเอ๋ลูกพี่วันนี้เอ๋ลูกเปล่าก็สิ่งที่ตากูอยู่กับลูน่าเชียกูเปล่าเลย นี่มาดีเอาสิ่งที่ตาตลอดนี้ลาลาโกมีเนี่ยค่ะช่วยตามยาเอออันนี้นี่มาเองจะจะไม่เอามาวินาลาโกมีเนี่ยนี่ย้อนกลับเข้าใจนี่อะไรกูบอกแกมาปูบีเอเจนี่สูรานี่จู่กูที่รู้มึงกูจะมาเนี่ยเตี้ยวาลีเมียบะเอ้ยลูกกูยังเตี้ยวาลีเมียบะเอเดนเอจีเนี่ยโอ้ยเนี่ยแต่จู่วาลีจะวิจารว่าพี่เนี่ยเอเจนเจนที่ตัวพี่ตัวมีอะไรพี่เนี่ยเอเจ้ามันที่ตัวมีอะไร ที่ว่ามวยวีดูมีเสียวมาเลยจีลาเมสีบีน่าเป็นว่าเด่นอะไรเสียวกูจะรู้ละเหรอเฮ้ยไปเองโดยจะมาแย่งกูแม่งกูเนี่ยกูรู้มาตรวจสอบเพื่อสิ่งตัวนี้เนาะแค่เป็นเฮ้ยเอ้ยลูกแชมป์พี่วันนี้เนี่ยแต่ว่านี่มาอุปสรรคเวทีช่วยเอาจังอ่ะเป็นอะไรจะโยกกับสวยเนี่ยอุปสรรคเนี่ยเนี่ยสิ่งสวยเนี่ยจังตาเดียวกูตุกูไปลูกพี่ตัวเองซะนี่รู้มั้ยจ้าจ้าละ เอ้ลูลูจีจีเอาเก่าเว้นเปล่าเลยเอ้าฮู้ก็ฮู้ยังหาบาจีเซ่ฮู้จ้าวเหรอเฮ้ยนี่รู้ไม่ยังจ้าวอุปสรรคลิสูงยังจ้าวเลยไม่จีจ้าวละฮะที่เรามาเอ็ดเดนเปล่าเนี่ยไม่มาเนี่ยมาเนี่ยจ้าตัวนี้ที่กองที่เป็นเชนัวมั้ยสิกูเต้ไม่ตีบ่เอ้ลูยี่ยูเปล่าสิเนี่ยนี่มาเว้นตัวเรากูบ้ากันนะมาวันอุนิจารีลุมยากาน้ากูสบี กูบอกเองอ่ะนี่มาเอาเมียเนาะจะสีตีเอ็ดกางกูดูยาตัวเที่ยงเลี้ยงเจ้าอยู่นี่ไม่ไม่ไปดูเลยเงาบาลุ่มลุ่มเลยเอ๋ลูกแต่ไหนยี่เนี่ยมีจะนอนนี่มาเลยอุลีมันไม่รู้ละไม่รู้งามาตีอยู่อันน้ำละนี่ตัวจะนอนอุลีอุสีกูบีมลุ่มเลยฮ่าไม่กูเนี่ยไม่กูเนี่ยเมียกูเองอ่ะตีตัวเลยไหมไม่พี่ผู้ เอ้ลูกเจ้าแกยินเสียงนี้นี่มองอ่ะอันน่าอมาทายเนี่ยลูจีมีอากูอุกุนีจ้าวงากูบ้ากินกูมันเล่าหนาวโชว์ตาไล่ดิเอ็งเอาสิติดตาเรามาได้หนาวเท่าอยู่กากูบ้ากินเว้ยไปโบเต็มไปเลยอ่ะกูบ้ากินมาอันแตงกูเอาให้ดิเอ็มเป็นลีเอ้ลูกมันเล่าป่านี้จู่กูหนาวแล้วก็อันเดินไล่วุ่นเนี่ยเก็บเอาอย่างเอ้ยกูเพลย์ไล่บาร์โรที่เอ้ยกูเพลย์เบสจริงอุลีจะหนาวได้เดี๋ยวสิที่กว่าต้องละ ต้องมามีว่าต้องมามีไปบัวโยกูตามมีเมียเพื่อบีบาร์โรเอ้ยลูกต้องมาเปลี่ยวสุวรรณเนี่ยเว้นไปประมาณเดือนไทยได้หน้าอยู่กลิ้วเปลี่ยนอยู่ไล่ต่อมาเปลี่ยนยิ่งจ้าตัวเองเอ้ยน้องนี่มองอ่ะจะตีน้องมาทายได้ตีนปีทายได้สีตัวก็เปลี่ยวบีกูบ้ากิ้วทายได้เอ้ยลูกทายได้บีขนาดใจค่ะกูบ้ากิ้วมาตัวเนี่ยอันนี้ตัวเอ็นทายได้เอี่ยมาจะจ้ามาหูอ่ะมวยอันนี้เป็นเมื่อสิ้นตีเลย เอเมต้าอาศัยตรงนี้เป็นเพียงที่อยากกูมีเนี่ยค่ะชีมีน้องมีลูจีมีก้าฮะกูบ้ากินอ่ะเป็นที่ดาราฮะเอ้ลูกเอเทจะเลี้ยงยูเปียวสุรีที่สามีเอ็นชาบีเอ็นอ่ะกูบ้ากินเดียวมาเลยโยกาแต่ตากาเอ็กเปียวตัวนี้ที่เอ็กกูบ้ากินมีมาก้ามีอีสเลนี่เอ็นอ่ะก็ลาบีและเทมาถูกลิวปีเองข้ามาเอง เจสุจีลาบาบิกเวกูบ้ากินมาไม่เป็นแต่เป็นเจ้ามารวยเนี่ยเรื่องนี้เลยแต่พอมาทำวันนี้อ่ะโดข้อเก่าใส่บีชาไทยงูอีกลิว
สีบัวกว่าจะเปียบยาสิเอ๋ลูกพี่เองที่งูอยู่จะนอนอยู่บ้านอู่ตัวเล็กอยู่ท่าว่าจะนอนสีน่าเนี่ยกูเปียว่าเอ๋ลูกพี่เองก็อารมณ์ตาลูกคนเองที่เขามาสู้ๆอดีตพี่นี่ตัวมาหนิมาที่ลูกสู้เลยอ้าวตาเหรอเอ๋ลูกพี่สู้กับพี่ตัวเองที่ลูกเนี่ยหนิมาสีกูเปียแต่เดี๋ยวมานักกูจะอารมณ์พี่นั่นตัวก็ย้อนกลับไปยังลายเขาใจ แต่จีแต่มีไม่ยินลายเมียสีวีนามาเนี่ยเดินจากไอ้ดีไม่เปล่าเป็นชีเนียยามยามาสีสีอาเมียตามากาสิเลนจีเฮมาเป็นโมยามาสีสีอาจิมยากูเป็นข้อกูตาเป็นเมลเมเปล่าเป็นชีตาเป็นโยเน่เป็นมาชีเปียกัสยามยากูบาข้อบีกูตาเป็นเมลแต่ตามมุมยาเป็นชีไม่ยินลายเมียสีวีนามาเนี่ยค่ะเนียงจีทอลาลานีเมียสีเนี่ยเป็นสโลเนียเดลาบีเอลี่ยงกงลงว่าเป็นชีไหน ตาเจ้าเอ็กแค่เนี่ยมาตานี่ยังเนี่ยเอาจีเปล่าตัวไปย่าอามาอีแต่ละเอ็กามีสีมาอันนี้เอามาเปล่าตัวก้าอาการเป็นแค่ที่เปลี่ยนเพี้ยตัวเอ็กขามาอาการเป็นแบบกูทรายนี่แต่จูก้าจะมีแต่เนื้อลูกเปล่าจ้าไปแต่จูก้ารู้วินาแกน่าลูกที่จีเปล่าเองแต่จูก้าอยู่อย่างเนี่ยแกน่าลูกเปล่าไปแต่จูก้ารู้ส่งไปหัวก้าผิวซาทารีลูกเปล่าเองเปลวเวชีสีไม่ยินลายเนี่ยสีวินาการ์ เปล่าเกมมือไม่ใช่เว้นนี่ล่ะจะมีสาวแค้นซานี่อะไรไม่ยินแล้วมาเสียชีวิตสกุลนี่เอวยเอฟยูเอวยลีบัวมาอากูรู้มีสิวินาแค้นซานี่อาจารู้ดอมาดูว่าเอาชีนี่จะนี่มาแต่จีอุบะตรงกูร้ายลาโคราจ้าหนีมองอ่ะลายตัวเองเอ้าดอแต่จีอุบะตรงอ่ะเปล่าเองหนีมองมีอุกอาร์แต่ชาลมาหัวเบาอ่ะอาตมีเลียมีสิวินาแค้นซานี่อาจารอดรอจ้าบีเสียเสียเบาส่งเนี่ยกูร้ายเลยดอส่งนี่ ถ้าไม่เลี้ยงที่มาบ่โอเคแต่ยังจะไปไปเอ้ยมีแต่เด็กพี่น้าเนี่ยมั้ยกูไปรู้ยามลาลูกขอบยาละมาแต่จีอาเปล่าเองจะนอนจูซาจีบ้าไม่ไปเก๋ที่รู้สิตัวแค่เนี่ยมาชีบ้าเองวิ่งจีบีบ้าก็เองไม่ยินละกันนี่เป็นส่วนเอลี่เอาชีเอแค่เปลี่ยนบ้ากูจะรู้มีอะไรจ้าตัวมาชีเอแค่เนี่ยวิ่งจีอะไรไม่ยินละเอ้ยมีเงินพี่ตัวเลยเอแค่เนี่ยไล่ไล่ ตัวมาชีเอแค่มาเอลี่เอาไว้ในนี้เพื่อป้าอาลูไปทายาจะมาเมนี่เอแค่เนี่ยตัวเราไม่ยินละก็เอียบออกมาเต็มเลี้ยงคุยทายนี่ตัวมาเองชี้เลยจะเป็นมีกูจะเป็นมาพาลาจ่าทายเอแค่ดีมาเมาเนี่ยเป็นเมลเลยไม่ยินละก็ตัวกูเล่นจีนี่กูรอดูยังตัวมาเองมีลมยามาเนี่ยเลยชี้นี่กูเอามาเนี่ยมาเป็นมีอะไรนี่ปลาลาลูกด่าเลย ไม่ยินละก็ปูแม่มาหัวเดียดแต่เนี่ยไม่ยินที่แต่มาเขาเอาแค่เอาพี่นี่เองเจ้าเดียร์น้าทองจีบ้าก็แต่ยังจีลาวีพี่เดียร์พ่อเดียร์ลีแต่มีพี่นี่งานนี้อยู่ลาจีอาบ้าปากกิซาลาจีอะไรนี่เหรอก็สีกูเป็นรู้บ้านี่รู้พี่น้าดีมาตอกตะข่องเองเอาสีกูเป็นรู้ยามลาเหรอเส้นจีอาบ้านี่สีมาบ้าเองสีเราเองเอาเป็นรู้มากูรู้ไม่เอา นี่เปล่าเนาะเอลูจะไม่ไปแต่มีเนี่ยเปล่าเองแต่ไม่เลยนี่มามาแล้วไม่ชอบเวทุมาเชื่อสิมีอะไรกูตาจีอาไม่ยินละมาเอเปล่าตัวเรามาเลยปีโยกาจีนี่การมาทุจริตแต่เจ้าน่าจะนี่มาจะเข้าเปล่าเมลูเปล่ากันเอวเปล่าเกย์ยาเป็นเชียงยาวเด็กค่ะพี่อาชิมูได้แต่เปล่าไม่ยินละโยกาเปล่ากินเช่นตาบุสุจังปีเอี่ยวินเอกาแต่ก็ยังเชียงยาวยาวจ้ะจะตุโรตีน้องยาวไหน ตัวโยกาตามเมโยกามาบูบะพี่โยกาน่าเชื่อถือกว่าพี่โยกาตามเมซงก็วิเศษมีมาหอบชวนเอเปก้าพี่น้าเชียงเดียวก้าอันยูชิลูกูรูปิวซาทามีถ้าพี่เป็นลูกกูยิ่งจำเลยวิมีสิมังอาปีไทยสีจะบูเชมูละใช่ไหมเอซีจะบูบอกมาเอเรฮันจีเลนสุเอเคียรุยยามีเอเรเอเคียรุอัลลูยังจะทามี เอเรฮันจีเลนส์วะปลุกเอเคียมิวเลยเอเรฮันจีเลนส์วะเรื่อยๆบอกว่าเอเรฮันอาซาปะกวาอาซงโกโนกูบ่าวอาซาหนีอาซงอาซงวานีอาซายาอ๋อพี่เอาเมียยูดามาบีเช่นยาบุลุยบ่าวมั้งล่ะรวยบ่าวเองปลุกลูกหนีพี่บ่าวเอเรฮันอาซาปะกวาอาซงสโลนิวอาซาหนีอาซงยีจ้าไรน้าอาซงวานีอาซาพี่ยีจ้าไรขนาดนี้เนี่ยยาวไรสาวเย็บบ่มังอายีพี่เอง
哎，路标个一边泥巴嘞。哎，个老三月宝马一边，四月宝马给他，没本事个嘞，都靠别人修修。哎，路上一毛标个没那压力没。哎，路标数个标多嘞，第一哎买个压力啊嘞，你毛嘞别买哎多呗，这都要电脑标多嘞单，三月宝马公路古巴古，俺路路本尼路一个，哎呀，决定。等下老弟家那个哎呀，这边啊。本来帮钱妈呗，但是五百多弄应该多呢。下都要打面嘞，你冇得要白帮白你嘞，要个帮顾大妈顾地路来走，垃圾渣呀，千万你妈哟，爱帮妈妈便宜。明年要路呗，你冇看你问多一个，万一那个哎呀帮妈点不灵钱谈啊，免了你今年两节。你怕那路边嘞？你有谁顾边路哩？你边啊把老师路熬那顾嘛嘞？几家的呀不？你们啊，爱看那个包谷被砍大皮，这都是电脑表来的单。公那个把几两干那个，俺老农把你老东搞表有的。第一干那个又来着呢，每一两毛搜索路电脑看天呢，还木样没么需要呗。找完了，什么又把你了？找完了，什么又把你了？哎，路哦嘿的，第一单我找来个，你妈妈没要找呗？谁有没有的？阿妹，给我哦。阿皮，怎么又给我哦？第二话罗没，第二话罗没。哎，路的那是喂，我还表示你呀。阿看你要你，没人拉米给嘛？怎么一撇都爱转，所以多加要个，免死免拿便宜。你妈个没人拉，我等找你呀，别没嘞。免路没个，公路古巴古塞嘞，有没有你呀？阿等你找一个没人拉嘛？我一年的皮皮阿等住大个，哎呀，我来找大人。嘿，嘿。路家宝，我怎么离不路撇多阿嘞？嘿，几家宝？爸阿妈们说嘛那着，没人拿爸阿妈们撇宝，都硬是撇阿个那有的，不会考拉个吧？哎，路表个阿边着的，特地每年没人拿过撇阿个是嘛他个，上乱被他的。看那早着这硬硬的硬硬的特地阿拉个，西朝那年你毛个西的快过带来的，没人拿嘛特地刚早阿拉咪撇大早。把文件寄你个给看咪呀，先用阿那尼耶，都嘛耶面老那拍个尼耶尼子，哎老尼毛个，哎老的老那个也别太个有拉子比，没人拉个的哎老是嘛太子耶，别人公路阿努路把尼路三月给他的四十步呢，面老那拍是老冇得，看哪家罗，哦呢哦呢，没看哪路，没看哪路，哎路哦嘿呢。面楼呢啊，奥来，爷爷楼呢嘛，面楼，盆子背景楼来没人了，没人了个，你毛表爷单，爷爷楼呢嘛，面楼盆子背景楼呀，看那家面楼呢嘛，对面一路，你要一面伸出来呀，爷楼呢嘛，一面嘛，对要楼你也来，这个没人来面楼面嘛，一票要变在那边，另一个一点点进来呢，第六呢，一楼呢嘛有多别个。爷爹来来，也是有本来背来楼盘面拉罗个，对要嘛这边边的有你那个，老早呢没人拉面楼那盘嘛，面没人怕没人，一票要变撇大个，一连要过来进来呢，没人拉面楼呢嘛，老早一票要面一面个罗是家里在吧，大罗有个找家里对面一嘛后背，换到路那里家里一票要面一面撇的。提前嘛，啥比你毛也搞得的嘛？那个月的嘛个，也属于哈，他那月入的嘛个，是邻居也嘛比，不问了，俺你不问就嘛，对面个把地是咋比？小个别在那要变过呀？哎嘛，你阿的这没需要得了，别拉得了，他那的家阿就是话嘞，都在撇着那里。小个古比阿嘛，表跟家都在个，水、煤、山、十八、八、三十二路阿边。阿啥到面个路里的没需要，那要不必啊？明明有米大做面，啥道路没够那着？越来古边为阿必阿人，越多越大面嘞。你们也看阿路，明明有越大的要素比，包括的呢表述实在没么标本。阿姨给啥是因？对话龙啊，阿姑也是阿的奥尼呢，哩哩啥啥实在家人。阿姨阿路呗，你们路没靠路呗，是阿哩你们路这里的啥靠我人？弟弟，你们也够那点阿，没变阿的路。西伯伊阿勒地伊拉杜德拉勒卡，德米西阿多米米阿卡，米西加拉卡，大爷德米伊给萨米阿表苏拉人。
Tia te ma mi mi ru yo ma ta ji u ba tu no le pa we ne. Ta ji u ba tu ga tu ye ta mi ma yin la ne ni ma o pi sa bu sa ka su la ya. Ni ma we mi ba mi a phit de u ta le to me mi ru ma ma nyin ta on shi ni ye. Chou tu ta bo a ro ko yua ta a chin nyin le phit. Ti yo ne ti yo a twin di a sin di chin so ro. Na ei de lo yin lo ti me tin na we ku ta la ye. Khmer ru ta bo ba lu le.ကျွန်တော်တို့နေရာတော့ဒါမှပြောစရာငင်းစရာမရှိပါဘူး။ဒါတဘောတစ်ခုပဲမေးစရာချင်ပါတော့ရင်သူ့တဘောတစ်စိတ်လောက်မေးပြစီ။ဒါတော့မေးရမှာပေါ့။ကာယကံရှင်တဘောမပါဘဲနဲ့ရောစီစဉ်မှုပဲရပါမယ်။ကျုပ်တို့ဘက်ကတော့တမိတဘောမေးထားပြီ။ခင်ဗျားတို့ဘက်ကမေးပြီးရင်တော့အကြောင်းပြန်ပြီးရောပြော။အဲ့လိုပြောဆိုကတကြီးဥပဒေတို့ပြန်လာတယ်။နေမောင်ပြန်လာတဲ့အခါဒီအကြောင်းကိုပြောပြပြီးတဘောမေးရဲ့အကံ ကျွန်တော်အိမ်တော်ကြီးကိစ္စကိုမစင်းစားကြည့်တယ်ဘူးဖေ။အခုလောလောဆယ်စီကူတဲ့အလုပ်ကိုပဲလုပ်ပြစီ။နောက်ပြီးကျွန်တော်ချစ်သူညာနေပြူသေးတာလေတိတ်မကြသေးရော။အိမ်တော်ကြီးကိစ္စမစီစဉ်ကြည့်သေးလို့တနေ့တော်ကတော့ဆိုင်းပြစီ။အဲ့လိုခွင်တော်နေခါလူကြီးမရလေခြေနဲ့တည်း။မင်းလာကတော့နေမောင်ကအဲ့လိုပြောရခါတနေ့တိုင်းသူ့ကိုပဲလက်ထက်လိုက်မယ်အထင်နဲ့များစွာအရေးပေး။နေမောင်ကတော့ခါတိုင်းလို့ပဲယို
aku ni kupi lai ma, aku lu wah piannya ya. Kalau tapi wana lai, ni aku lu ni kau marau mino, kalau wana lai. Apa ya awam ya ba, ni u tapi jisu dini a, tiela. Tua tiu hari taji ni bermain aye. Ajaun sen ti lu be kuni piya ma bo. Pai bi pibo he, ni aku mepi, ngama tu kita buat ni tetapi lo enui awam ya ma. Aku mau lu lemu ya lo. Tadah, ni ni kan ya, ni dah kencing ni be. Ini noa ni air lu bina mui tetapi lu macam iba. Ni air isi gula bina, perlu ada dah. Macam ada iba. Niu betul temi ya le. Ngasih apa yang temi ya wa? Ku cakap ye mana ye pun yo biar la. Eh, hau de. Ni mau ngah, emak nak mui biar jenah jauh sekarang lu biar la de. Ni dah hancur apa ni mau ye? Ni di lu bina mui tetapi lu. Shwadu ya ta ili aagu ya yi. Nene siku lo ya ni, mapu mape niya ra bo. Nga siku biyo si pwa ma shabao ma yi na yi. Nga kubi lo chanye mama chanye ta ta tu ya yi, jina pa bi. Turo siya pa mam lo jima u. Nya a e lo miye lo bi na ma mu la. Tani ta e nao ya ta cha yi, ko mi mao pa ni cha ju ma li. E yi chay na yi no ni, damyu si na ma bo. Ainu biola itu, mai lalai belu masa membiola itu. Tapi mana ni mau ya wui masa yang lapi ni? Siali eh, cedua si doya lajar apa? Oh, awi iba lah. Apa eh? Ye ma bin jo bi doa apa eh? Ye ma bin leh ni kue tua doa leh doa yang apa eh? Cedua nama, mai ye tapi awak nasi apa eh? Aku bagi sahsi lula le. Siali ulapi nama. Papi lule, jauh ya demi le, lupa usaha kaya lama tiba u, seiman nanti lupa ni lo, eh, tapi lau lagi kubi balas ya li eh, cina aku caj cina belain nanti aku lupa, di masa kubi ya li si ni dulu, dia ni ye jangan lagi bami, eh lupa lagi dia kah lagu aja tu mian mau, wen ta tu hanci eh, si ali dike lama soin, cudu lagi am lah, macam mana, cina si si ni wen lagi bami. Siali dike lama soin, cudu mion ni mano? Sejauh apa dia biasa ni jono lagi bami? Tada, bayu ni mewa belu kau jadi. Jauh ni mewa, usui sen lu kau bari. Jauh sen ini mewa, to ini mewa. Jauh demi lian ni mewa ro, mian min tu lu kau bari. Mian min tu, hau la bari. Hau bari, tu ni mewa, mian min tu ba, si jauh ayah ini, cudu ni mewa. Padu mimi ya bayi, sejauh apa bayi, jono sesa lagi bami. Elo kedi bela dia kama lakau jatu mama pian doai, ni mawle deca si kupi bushi. Luna miaku si pi tenapi, majazi asia majabi, nanti ni ya cari ka si pi si ne deca lu ade pi si miaku jusanga, apo api sorti ne ngamiau nuba kopi kiri tadi, sorti ne ngamiau nuga le. Ni mau si kuya gu lagi, asal kau mian saya ka, kau mau jual ni ya raja, alor arah ni jauh ni, mian lagi sih.
ขี้เสียงอารมณ์แม่สาวสาวมาทักกาเปล่ายิ้มมาเป็นแบบตัวเร่แล้วมาจีกูอยากเอาเล่นในไลน์ดิที่แล้วมาอยากเดียกาเปล่าแบบกูพี่สาวนี่ขี้แต่ดิ่งกามยานในไลน์ตัวเองยิ้มมาเป็นแรงขวัญกูจอดตัวบีเยี่ยมมาเป็นมิวกูอยากเดียกาเอเดน่าทำให้สานาเองกายกับตาบ้านนายจิมเพดิ้งมูเล่บ้านเรามากาเปลี่ยนเฮียสีดอยากูตัวเร่แรงขวัญอยากโดนในมันนู้ต้องอยากกับผมมาเสียนิ ไอ้เจ๊มันยันนี่บ้านเชียงยาวนี่บ้าบีตัวก้ากับผมมาเสียนานี่ยาวมีจียาวกูยาวตัวบีสีดอยาวกูตัวเร่แรงกูมีเด็กค่ะอัดดอกลิ้วจังตียาเองแม่เนี่ยบ้านสวยเนาะสีดอยแบบก้าสีเวดได้หลายเล่เนี่ยเจ้าเนี่ยเองอากูรู้ยันนี่บ้านเชียงยาวเล่จงชีโร่ไม่มาเที่ยวที่ได้ชีจินตัวมาไปยาวไหนเนาะมีขี้ยาอัดดอกวิ่งตลาดอย่างวิ่งเลยอย่างชายจ้าชีเนี่ยชาวเนาะมาอัดดอกลิ้มมาเอ๋ยอยู่ยาวเลยมี ไปอะไรจ้าเลยจันนรูนักกูอยู่อ่ะบ้าเขยิ้วอะไรจ้าล่ะเบ้ที่เกลือไอ้ใจไม่ชิลุมาตัวจริงเลยที่ว่ามาไอ้ตัวเบี้ยวมันเนี่ยเลี้ยงจงชิมาไปไล่ตัวบ้าละเจ้าจะมาอีกบ้าจันนรูมันน่ารู้บ้าอู้จะขายไปขี้เสบารู้ไหมจะใส่เหล้าดอกขี้ลีเลี้ยงอยู่บีบ้าที่ว่าทว่าบีแมวเพื่อนสู้เลี้ยงเงินเดียร์พี่ตัวเองยาวไหนมาเองแล้วมาไม่ยินเย่แต่เปล่าแนวจริง สีดอยว่ามวยลาหรือเปล่าเอ๋ลูเล่นอยู่เป๋จันนรู้จ้าบูราหรอไม่ยินยันแน่ๆเหรอเนี่ยแสดงมาสุลาลูไอ้เราไม่เข้าบูราไปเล่นในเจ้ามาชีราไม่ยินยันไหนยินจีบ้าสีดอยว่าน้ามาชีเอ็นะแต่เปล่าเนี่ยมาไม่ยินยันเดียเนี่ยมานักเว้นสาวท้าบ้าเอ๋ลูเชื่อพี่เอ็นเอาหนีมาไหนสักทีเงี้ยไม่เอาหนูก็ยังไม่จีบว่ามาทักกาเลิกเว้นมาไอ้ใจยังไม่กูเคยสักเกเร เลี้ยงวิญญาณมาเจ้าหน้าเลยใช่ตีหน้าเลยอยู่เพียงยามาเมื่อสิ่งจะส่งจะมีอะไรก็มีเนี่ยเลี้ยงวิญญาณมาเจ้าหน้าเลยจะมีอะไรก็มีเนี่ยนี่มั้งสีจอยว่าส่วนไม่อยากบูละสอดีกามีจะเข้ามาไม่อยากบูก็ที่รู้สึกแล้วไม่รู้ติดเลยไม่ยินยันแต่เปล่าในยามสีจอยว่าชอบวิ่งลุกย่อตัวเราไปเอ็งนั่นเนี่ยเป็นยามาเลย อาม่าจะเข้ามาไม่เอาละเพื่อที่แบบนี้เอ๋ลูกพี่ส่วนใหญ่ชาวไร่เนี่ยเว้นตัวพี่เพียดาจ้าปวงยิ่งมาอาม่าอีมีอาตังอะไรเอ๋ลี่เอาชีนี้จริงอ่ะเลี้ยงแม่ชีเอ๋เลี้ยงวินเนี่ยมาชาวเนี่ยเอ๋ลี่เอาพี่ตัวเอกะเชนี่อ่ะปูสุลาเองเนี่ยเว้นตัวเอกะกูเลี้ยงเวทากะมีเอาสู้สู้กูตาขี้สันนี่ปีเมลิเป็นยาอย่างนี้แม่เนาะมาแค่แม่นายมูนี่มาวิจีโลงฮะจอยจ้าอามูก็ไม่ใช่เลี้ยงวินเนี่ยมาเอ๋ลี่เอาไหม เอ้ลุงยังไม่เอางาเปล่าเลยเลี้ยงวินเนี่ยมาเอ้ยอะไรอ่ะพ่อพี่เลี้ยงว่าจอยเดาเนี่ยมาดูดูพี่เดือดเอ้ยแค่อะไรอ่ะเว้ยเลี้ยงวินเนี่ยส่วนอยู่เพียดีใจเขาดูบีเอ้ยใจอย่างมั่วสอดีกับพี่เมียวไล่ดิ้งนี่บ่าวอ่ะเล่าจีบ่าวไหมไม่เอาไปรู้เรื่องมาเลยไม่รู้ตานี่จ้ะเอ้ลุงพี่ก็นี่มาเงาพี่เอาไปกูมีหน้ามือบีไม่ยินกันมั้ยจันนรู้ไม่ยินเนี่ยเราจะหาพี่ไปไหมเลย แล้วเจ้าเนี่ยเจ้าจันนรู้ไม่เห็นเนี่ยเราไหนไม่เล่าพี่ไปเรื่องมือบ้าเอ้ลูกแค่ดูดูยูสูตันเนี่ยไรดิเอ้ลูกต้องยินตรงค่ะยูสูตันเนี่ยไรเดียก้าเมียวไปเอี่ยมาเอลี่ยงเอาตะกูเลี้ยงยัยดีเอลี่ยงเอามาเนี่ยค่ะเอามาเนี่ยมาเมียเอ้มีเบียร์ได้มาเอลี่ยงรู้แล้วก็เนี่ยเอาจีเนี่ยแม่ทูเบียร์เอี่ยงรู้แล้วก็ลิงกันเนี่ยลักกันเนี่ยเลี้ยงยัยเจียมเพียดิเก้ดูเลี้ยงยัยหนิบีเอ้บอกกูตัวจ้าลูกเพ
mau. Ke, di luar sini leh ngan awak lagi cakap. Mau ni bi, leh belu cakap ni. Main doa cakap bo. Elu biasa ni cakap ni, leh biasa ni dia kau mah dulu tu yang anjur cakap lagi na, leh biasa ni. Ni mangga tu sen sah yau lari leh biasa ni uji bi, enengi en awak tu. Enau leh biasa ni kau. Tuh si ma miao su su pegu pianan doya, ni mau nule tu senam ni dobe, di lepia jinago lay doai. Ache malin nyawa ache ujau labi pietaja, pawinji dawai ma amau imya pownen lawai. Time le leguine ma pietaja, pawinji guro wudua mienai di. Tuh si ma pianan ni lepia naji kalle, huiwi gu pian terma dobe, tuh gu pepian lay. Ache ma pian doai ni siya. Ni mau nule tu senam ni dobe, di lepian aji pian daya nak gulai jaya, adogli kiri paulai.
你妈面子也嘛，面子也的，脸上阿来表多阿来，偏薄阿来呢，天天下下冷面子阿来。那边呢，这边的呢，爸妈嘞，第一脸面子阿的，你阿爸姑撇的。你妈，阿妈你妈冷面面阿爸面面阿的，别人少多阿的阿来。冷面阿是多阿的阿来，没有多阿冷面阿比你多嘞。我苗爸妈脸上的苦，没有面阿啦。嗯嗯，没面阿哦。大皮。 周西马边的那边有，对了，把那边我们追过。给，第六声音，俺老公他来开车票，没咋个嘛，没营业代表呢，少着没。哎，要着嘛，哪有不？哎，路边个这批皮呢，可以塞呀，哎，店长嘞个，找着故事呀，个要给的。第一周你妈罗，难道的人，手里没着面的，少露出来，少几只故事呀，个要给。 这个说说明年的二零二零年，那边的这两个表哥大娃的，人家被满目的着，而且被老张一表大的没得，而着急你们比二零二零年罗马都要打一表阿妈两路来的，不问这嘛，今年大娘嘛那边，这家不如阿爹妈妈家的路，路人路进来没对呀，都要打一阿妈路来的卡，没来没干，说的是三张个礼物是阿面拿的。 哎，那阿妹爷爷代表南溪阿哥变成哪里？天南哥阿边南路来考人，阿妹姨妈阿妹爷爷，爷爷个着，阿奶阿妹爷爷，阿妹姐呢？手臂阿妹阿妹妹呢？哪样几多路高嘛？天下来，阿妹爷爷哪个嘛？本来没有呢，毛都要嘛是，天南嘛阿对南撇的，他把拉皮做阿爷嘛是阿尼的，阿边南路考人是多南嘛尼的。 毛老远男人呢，许多远男嘛都蛮看高位的。来来，可以来打打的。前段面俺老婆干事，要明年要嘛许多远的，买那三座看高位的。毛老远男人嘛，阿妹爷爷要住院，因为呢嘛，阿妹爷爷阿大不适应，要住宝马，我用了阿奶乱冲他那家，都阿大不够，阿来的够么住院来嘛。现在我们没得面嘛，把事业钱嘛，阿得赚的。 那不话姑姑丫头撇的，都对上人家闺女妈妈撇是呗，越是越看见个人，都闺女个学一太太差个，不念太太真撇的，谁看个的阿达不碰见个，不然嘛学一太太差差的，阿达闺女个别个的阿达心里话的，苏三路对面个阿达不然嘛越是越看些，阿达闺女里个亲闺女妈特别，这拍嘛这拍大里太真呀。 特别大里太太的白马达，瞄着那边阿达为你太太的白家罗，阿你爷妈们楼上，没记得当年那白达东北达里太前边买的，阿里白马达瞄着大边，一岁看大时阿达为你不白家罗，他是格里妈们楼上，假如提来张勇个三马路呢，阿妹爷爷个爷妈长姨妈瞄把边的个，那不话个姑爷都撇大家，现在里个早点。 阿妹爷爷，你不话要点卡，得查明啊？听了你讲对面的边，对月、对五、对地、对高么的名？得着话的，阿得着唱，给点难算的。为我得查明，谁不会阿边年纪偏些的？一路这个得几笔个呀？潘七奶奶，帮那帮伢子有嘛？生意生意嘛阿啥？谁不会阿边路伢子帮伢来的？ 俺老婆当有办个特点，恁弄看，谁得了我，可没有说对那我，没得哩，追我，话我，苗我，格瑞威，恁连着，谁话子多少看，没让你考，我后面答应见面，三十也是不会被苗包苗来的，包那包伢呢，有你办的着嘛着，俺们爷爷哥送个位，要多少阿龙哥奶奶呢，路用几家个。 阿妹阿达不过做他的工作，里面个上台，谁看个有你的着吗？最近新不上呢，毛个罗多手臂，毛个罗呢白马送个外边伢，中个给帮个表叔给娃的，这个罗毛个罗元素啦，像俺个里头阿达撇的，毛元素嘛是三千万块外币，明年有你的嘛是的，第二个里嘛马哈面着急，一水排队前对面干那边嘛是的。 天里阿妈表示阿只古罗西巴的，古罗尼克个第六人生不啥呢？毛古罗当虽然是个哎呀，毛古罗嘛，从那各位的转度面来着，第一件别是木面的路阿天时，哎，路么好，古罗尼克个马哈面着急的嘛，阿不然的面不来着。
ที่ทั่วอยู่บุเล่าตามมาลายาเล่าเล่าอย่าชาติอุตุแดนสุวามุจ้าเงียบยาโยกาพิการลุมยาตีจีพิเศษยังไงมากรอลุมยาตีจีพิเศษเจม้าสมบูรณ์จริงจังมะฮ์เงียบยาปูจังพิเดงมากรอยามาเดลิตกุศิวารีแต่ชาติตามมาลายาเล่าเล่าอย่างเงียบยาโยกาจังเมติดีแต่ชาโยกาพิลุเมติดีมีสิ่งเงียบอ่างสิ่งสังเวียปีจ้าจีพิเดง กูเนี่ยที่อาพีซีไม่ที่อาพีซีอาตุบ้าเก่งสาวกูรู้เลยที่ไม่ใช่กูนี่เลิกการบีเองกูรู้นี่แค่กามากรอมาเอาลาวตีเนี่ยเป็นยังทาร์ตคุชิเกปูบารีที่อาตุบ้าตีเนี่ยเป็นยังทากูลาวาเอาเลยซีเมนสาวยัดทารีแต่เนี่ยเดจิมามากรอยามาลายาตีสมากาที่อาพีซีไม่ที่อาพีซีที่อาตุบ้าตีเป็นยังทานี่ติงาตัวแต่งอุปจารีก้ามมวยาตะจูบี เอลูจะจานานาจะจูบีอันเนี่ยตีลุยมากรอตัวสุเอสกันเนี่ยเต็มสาวพิอสุเกจิมพีเดงตีลุยเนี่ยมากรอตัวเนี่ยเป็นแบบอันที่มีเรื่องมาบุรีเลยพี่เล่าวิลุเทมารีเนี่ยมาโนตัวยากาสีร้อนเนี่ยบอกกูพี่ยาวเด็กค่ะอันที่พี่ลายจีเองเอ็มยี่เนี่ยกูจูนันจีมีสุลิมูชมีอันเนี่ยเนี่ยสาวปงแต่เนี่ยสาวเล่าทารีที่เนี่ยเนี่ยมันยังไม่มาเนี่ยอดีมาเย่แค่นี้ยามาเช้าชีเอ นั่นสองจุดเป้าหมายในการนับเวจีมาบวชด้วยสายวันนี้นักการบุญยามยาเลชีบารีอดีตพระมารดเนยยมยาชีป่วยโรคยามาหอยนักกงสาวนักกงที่มีอาการนักกงมาถึงเมื่อชีเบย์ช่วยกู้ตัวนี้เจ้านักกงมาลุเมื่อชีในมังงะมีมีอาศัยกู้บุญลาจีพิจารณาเสียวมันเดียบเป้าหมายส่วนทลาราพิจารณ์มีเยี่ยยยูทูชีมาทั้งอาเมียดาบุบีเจเนมีมีศัยกู้บียามาอาแค่เขียนเอาเชียงเกียงดังเดือนสุดดังไลเด ที่เจ้ามาสู้ๆเนี่ยแต่ไม่เจอเราเนี่ยจีไรเจ้าค่ะลุงเนี่ยเอาตัวยาดูนั่นเนี่ยเชียกูลานี่ยากูเลี้ยมยาเลยไม่เลี้ยมแกยาวลาเรามาอู้สั่งเราดูมามีมีรู้กูสิกูบูลาคอเรอู้ช่วยเซ็นพี่แม่ตียาเนี่ยวันตาตัวเลยฮะพายุบ้าละเสียลิลูที่เนี่ยโอเบเจียวจ้าเลยยาตัวลิมออกมายาวจ้ารอแล้วอะไรมาตียอไม่รู้คุยน้องมีอะไรจ้าไหมนี่มองงาเปล่าไรดิ พี่มาพี่อะไรเสียเลยถ้าเกิดลูกลาแม่แม่หน้าดีดีจ้าดีจู่ๆน้องมีนี้อยู่ดีเล่นในลาจูมาบ่ชาวบ้านบ้านจีเอ้กูรู้ลาไรตัวเลยชาวลาลาบ้านเบ้ถ้าได้น้องมีนี้อยู่ดีเนี่ยดีอย่างปลุกย่าลาจ้าเลยอ้าวเนี่ยมาเลี้ยงลูกจ้าเลยนี่มองงาเนี่ยพี่เปียมยาวเปียมเปียวเปียลายดิจีจะก้าจ้าเองเขาอุ้ยช่วยจังอ่ะแอนเสียเบ้เซนเจร่าเลยลูกเม่ อากูเลยเสียเลี้ยวที่ไหนมาอยากหนีจากพี่ลูกอเมียเนี่ยเอ็งไม่รับพี่ลูกเจ้าดูที่อะไรเอ้ยลูกพี่เอ้ยฮะเอ็งไม่รับพี่เอ้ยฮู้ล่ะฮู้เดี๋ยวเสียเลี้ยวไม่ยอมมีชีเนี่ยเมียเจ้าดูอยากดูอยากได้เนี่ยดูเนี่ยได้อยู่เต็มไปสักสองหมื่นปีละอากูเลยเนี่ยอเมียกูร้ายเอ็งไม่รับพี่ลูกตาเสียเลี้ยวอยากหนีเอาที่อะไรบ้างก้าช่วยเหลือตัวเจ้าสุ เอ้ยลูกพี่ก้าอเมียยินเนี่ยกูอยู่ที่พี่พี่นะเนี่ยมาทักเขยสีดอยก้าตาวยานี่มียาวยานักยาชีบีตาวยามาเอ็งจีที่อาจารย์ชีบีมียาวยามาเอ็งจีชิเซจอดาชีบีเอ็มยี่ยินเนี่ยชีอามาตาวยาเป็นมาพี่เด้อุ้ยช่วยจันดูนี่เอ็มมาเลยตาวยาเป็นมาชีก้าช่วยเล่ามาชีอุ้ยช่วยจันก้าตุนี่เอ็งกูยาวเด็กค่ะ ก็ยิ่งบอกเงาชาวจอเปรียบเลยพี่จะสาวรู้เนี่ยมันจะสาวด้วยเอ็กซ์จูมวยอุ้ยช่วยใจอยู่ตัวเองสิโดเอ็มเอรูมาเนี่ยมองนู้ยาวนานเนี่ยเว้ยมีเอาเวลาพี่เนี่ยเสียลิลูกลุยยาวละจะดูพี่เต้ยบีเว้ยได้ไหมจะทำอะไรยังก็เปล่ากูไปเก็บภาษาลิเอ่ยตัวเอ็มเอรูพี่เลยเสียใจว่าอีเลยจะน้องสังกูจูซาบีบ้างไหมจีซูบ้างไหมเสียลิเอ่ย
Mano a ku ma yau la rao. Namaro a mano sao ni a cha la bi. E lu bio ya ni ma wa zi ni uji ya. Tumai e chi ni ma na lo dui ti kai ka yin yin li yu ni e shi e. Mano, namaro ne tutu ni bu la la e. He, tami, tati ta li. Ta tami u si ku bi bu la e si a li we. Shu yu ti ti bio hai li. Toi me ka uin bio re. Ya wa e yi li. Ta ta tu bulu pi ta li. Tiaga doi ime ka miei li sasane piore. Tu, jilu pita teime jati bau. Sao paula ga maukudo pema shie. Ta jini shie siu lai doi ha pien la ro. Aku lu pila amami. Jouten piu hai no. Piu za khen lai ha lu tina amami. Chino, tu da si lao santa jibia zi ili. Jiba kwe, jiba. Siha li e lagu apai. Nima ga, miya mi tu suye mingli e miya loo jiro. Tu ma e miya loo jini ma si pao piani tu ye miya loo miu maho pe. Ta me lu diyao ye miya loo miu pi ni hao tu ya ni an o taari. Ta jao ane ngiro an o taari. Mi ni kao e la. Nima ga mi la di. Iye haro ni ma kao. Aku mao no yao la bi ma ro, ni kao toa bi. Mao do a, na ma ro ne du du ni ma la yi. Mi ni kao ane no. Nga mi ni kao mi ma piya ma ba. Mano me piyao. Namaro ni kao toa bine. Mano me piyao. Namaro newe tatalo ni ame no. Ke ni ba me kwa ni ba me. Ta me mi ngasa kao lo nata wa me no. Mi ni kao toa ono si tukwa lao toa tao ame. Ni mao nga si tita e ma te chi si ko yubi piyo ka miya mi tu upi e. Yo, ta li tao lai. Mi ni kao toa le me. Si ro mtao shi mao. Mình đi xe không mà tao ấy, ngà khui chạy nhìn bia toa rồi mày. Ồ, đi lô rồi mà bia mà đi mà ấy, tao xù lấy tao bà mày. Ê lô biểu gà ni mau lẹt hè mà xì đặc khoa gù yu gà tao trả lại đi. Ê lô tao bì khăn à trả lời gà, đặc biệt bì nè miền lô miền xin trả lời gà ấy biểu toa ấy. Ni mau gà đặc trả xì miền này xanh tài chí ấy gà, tù mà ấy yô gà mà biểu gà nào xe mà đuôi à bê, tà mẹ tế chì bia nì ấy yô gà bì mẹ tì ấy gà, ấy nè ngay xì tà tà yà toa ấy. Nima no da dwe zi do yao xao da ma te yet niye si ni bi. Te yet adwe ma miya mi tu su re mingi liye chi ni ma le te pi pi ne du te ka mo la re. Tani nima no to yao te si ni zi so ti ka piyo re. Nima, lu shi no miyo piyo siya si lu ba. Pa piyo ma le, piyo le. Aku mi se ku pi niye miya mi tu su re miyo te miya. Ya su yo ha so piyo sa ka ya lu ti toa mi su re. Mi chi tu miya ni piyo ne ma tu la. Đủ rồi. Ấy lù đủ rào mì à rò, mì bà lù khen xa lì. Mì à nè bìu tà tì à mì à bò gà à. Nào tà khu ồ, mì tà tì bìu mì à rà. Bà mì à bà lì. Mì à mì tù yè mì, đò ấy mì à ồ, bà tù nè đủ rè lù mì thì nè. Ê, mì bìu mà ngà tà tì à rè. Ngà lè tì yào xa gà rè à, tù tà nì à mà mì bù rè lù thì mì xin xa nì à. À kù tì xin xa lù mì à dì ồ, bà tù nè đủ rà lì. Ê lì, mẹ gái ấy kênh xin xô thủy bụ nì mà vô. Cho ý mẹ ý mẹn à, xe xô yô à mẹ nìm bưu yên mì, cho ý tù mẹn à nìm trù là. Tì kà mà nìm áo xích đề mà phía khả nì em mẹ yà là ấy. Ê, hô đề, mẹ bưu mà tà đi à ấy. Hô đề, mẹ nìm bưu yên mì mẹn à nì, cho ý mẹ mẹn à nì à trò lì xin à mì. Nào bì, tù rô nèo gà, nè mẹ chí à xin tù lù mì. Tà chào mẹ nìm bưu nì mẹ mẹ tù à. Châu chín xin chào, mà biết nào là? Ê, ta lấy biết nào nào vậy? Trì đại mẹ nó, mình càng ngấu nào quá à? Bá chào nè. Tì sống nói để cố chí tù trọng, cố giá hạ rào bộ. Sì cú rè xì hạ xù à, lưu nà ế bộ mà biết mà hạ quá à? Trì lưu dù yên, cố lưu nà mà hô trò rè ở trên nhau mà, biết mà chìm biết mà mình dù hạ bộ là. Đồ bà rô sô thị ế, đồ chà chá tòa lù, á nà xì hạ biết nì bà mình. Ê lù tớ yào đà yì mò mò bèo xù nì ế. Nà bà yè mìa mà mìa mì tù yì. Chè mà yì chì nì mà đà xà kào mò nà ế. Mìa mì tù, nì gào yè là. Kào mà nì xà lì ế. Mìa mì tù, à kù lù chè mà yì bèng gào nà mìa rò. Chè nò phì tênh vèn tà rà mì. Chè mà lì kù lù chè mà yì bèng gào nà xì kù bì xà lì ế. Chì xù tên nà mì. Chà bà yì bìa. Thà thà xà lì rùa bè rò bìa mà lì. Nhà mình tu chả mai chỉ đi câu nà này bia mà vâ, xóa mà lên chỉ giờ cứ giờ chạy cái gì,
Sialin mepian me, ni lumi aw lain. Papi lu le. Sialin si ni a, cuma anak saya kengi ni ni lu ya le. Sialin pian tuan, tuju cuma anak saya jalan yang me. Di sekarang ni mau makan aw tuan le. Ya me tu, betul ni anak saya jalan le. Eh no asoi, ya pay aw lain, cuma kau ngom ay aw. Lu je tapi soane, cakap si aw ni tak sih dekang jauh lah me. Emu emu anak saya tuan me. Aku siali jauh lah, ya di mana tu malam yang tu jauh lah, cuma tak jauh dari siali ye. Di dua dua sini mabuan ye, cina piye le, naute lah, mana usia na, agak agak piye sini lobi ke bami. Papi piye siali si ni ya, cuma roh tak bi ahsi ya bami. Cina yang aku piye le, kena bami. Ho masih elu na cini uji bi, cini kau na ni cecin dia aku piye lagi bami. Di sekarang ni kan, mian mian tu mian nari ma piye sini tuan hensi ye. Nimaoma, aku kama, nyamin tu mian aku adi caci eka, tuje tu mianin piu ne edoli tulan aku tadi piu mie, mian apa yo, aku kena cuci apa, kue mian tulan ini. Tada, nyamin tu dekuro mie biar ni, mie mas yang ni, dekaro mahu bau, jazuyo apa ma, nyamin tu lu tajin ni mian, si nak luba, si lu lu piu dan jalan siang, tapi lu mie yang ni, dekaro mahu bau. ยาสูยามามีมีดูเนี่ยจู่เองมิงลีเดียวจู่บุลูกว่าเนี่ยไม่ว่าโยบะจอดเลี้ยวจู่เองตัวอ่ะประตูเลยจะมาเนี่ยจอดจู่ไรจอดจู่เองตัวเนี่ยมีอ่ะยานิผิวเลยหืมยานิผิวเฮาล่ะเฮาเด้ยานิผิวเลยยามีดูเนี่ยอ่ะมัวนี่มาสวยนะชงเล่าเลยที่จะกาจายก็ยามีดูก็จะเจ็บยังไงเด้ที่ลูกพ่อเสียเลย โลกามาลูดูไม่ใช่เนี่ยไม่ดูไม่ใช่สุอาชีพอะไรแต่เธอเอ้ยมีอะไรผิวสัวเสียลิ้นเนี่ยเป็นรูปแบบอะไรเอเมนายบอยมีอะไรผิวสัวจะนอนในซีซั่นอะไรจะนอนเอชิตัวอะคุโรตูไม่ใช่รบเอาหืมไปยังตัวเองไม่จ่ายดีเหรอมาตูส่งตัวเองเหรอมาที่จะกาจาอะจะมาเสียมาเก้ามาอะคุโรมีมีอะ คุณรู้ป่ะเนาะสิอาลีอย่าไปเบียร์ไปรู้มาบ้าเอาไม่เบาจะโน้กันนี่จะโน้ตาชีบาสิอ่ะเราจะนี่เอาเด็กกันยันนี่สองเจ้ามาอุบาสันเองกูลูโตยาวยาวไหลลูจีเดียวเนี่ยลูยูเนี่ยเอาตัวพี่เด้ตัวก็อุ้ยสุดสันเองกูมีเพียงก็ยาวหลายจ้าเจ้าพี่ไปพากีซาชิลูเลียเบียร์นักกูยาสิอาลีเดียวที่ว่าเจ้าเนี่ยจะรู้ลาบีน่าวะ ที่การนิมมองาหนักกูยาวแล้วจะนอนรูปแบบไหนเอ๋ลูกเบี้ยวเลยค่ะเว้นแต่อายาอมุยานีจู่ๆมาคุโรยาวบาสิอาลีชัวมาลูน่าเดียวโยกาเดนิลูสิอาลีลาเป็นอะไรสิอาลีมาเมกินเดียบาลีเมียเอ๋ลูจียาเบี้ยวเลยที่ว่ามากูเป็นเนี่ยมีอะไรด้วยโยกาจีนี่อะไรเอ็ดโอ้กามุนีบีมูนิมมองาไล่ตัวกูอุ้ยช่วยสันนี่ได้ไหมจี พ่อกระโดดว่าเนเน่เราวิ่งเสียเลยจ่าเรามาหาใหญ่โตอยู่เพียตัวเมย์เอ๋ลูกตัดที่ปีตัวลูกเปลี่ยนเลยเสียใจว่าอุ้ยเอ๋ตัวเปลี่ยนจู่ๆเราวิ่งเข้าตัวมาเมย์ลูกสงจากไหนเนี่ยเดี๋ยวนี้เอ๋เราบ้าเมย์เปลี่ยนเนี่ยเปลี่ยนปุ๊บไปบ้าเมย์เอ๋ลูกก็ที่ปีเรามาอุ้ยช่วยเสียเลยเสียใจตัวเองตัวก็เนี่ยนี่สองเจ้ามาเขยี้เปลี่ยนทัวร์ใจนี่ว่างานเราทุ่งนาแอดาย อภอภีโสดีเนี่ยไม่เอาหนูเนี่ยกูบ้าอภอคนละกี่นี่มาสิมาสิที่ตาเทตาเร่รวยเอ็ดลงหน้าป้าบีเจนเนียวสิมารอขี้ตัวยามาทับบุอภีโยจังวิอภีป้าอตงบิวเร่ชานีโตจะจังสีไปยาวไปเจนยาวโจมหามยาวโจเสกุยยาวไรยาดึงจิเมขี้เสจจามาละนี่มองงามีไรดิเฮ้ยยาดึงจิเมตัวจามียาเป็ดขี้ตัวเราปูเก้าหน้าบ่ ตัวนี้แต่มาอย่ามาเร็วหน้านี้มาดูเราเป็นอันนี้มาจอดอะไรรถเทน่านี้ตัวยาวตาที่เอาเมียนาที่เอาจีไรดิมาหาเมียจอดจีมาที่จีว่าจีเมียนี้ไม่มองเลี้ยงเสียตัวแรกแกงเก่าหน้ากาเอชิเป็นมาปวดทรายลายองลีกาที่เป็นยี่เมียจ้ามาทุ่งสินจารีเอชิอาเอเดนที่เมียนานี้ตัวรถเดือดงาจอดเนี่ยดึงงูยาวเดียกาจังกงจะกงไปกูจะตายแล้วก็จะตุ่มยามาที่เอากาเชื่อมาเลี้ยงพี่เจนี่เอากาตัวรู้นำมาลายลาย
Shema Tani Eluji ga Mido Jita Rangu Kainga Shaulia Shie. Shema Tani Eluji yo Nauma Laila Dumya ba Awinne Miao Kaanpo ma Chontari. Taujo de Kubo Yau De Ka Tipin Ji Miao Ao Ma De Delongu Lemiari. Di De Dwe Ma Miyo Ngli ga Mongbya Bya Chontari. Kai, Shaubi. Shema Tani Eluji a Pyore. Maokuro Yuazo Mahogu la. Mahogu Luna Abe Mali. A day dream, mommy. Nemo say dema, Nenero and all the Lupiatari. Tataluna shimia so yin siya palarumi. When the ayane piapia the lazy julie she, eh? A gulu lead them mamane, siya lapin to mugu matuipudi. Nemonga, bama mepuro bay. Day a dream will win again. Day dreama, me and quit alone to nabi. Day a lazy, gwimmy boma, win a go. Kaumbo ma tontari, me my idea tiny, eh? Luna abe mali. Ti mali. Apoa luna la. How de? Pa yoga pida levia. Nga yoga. Lute yogo. A stain like wasa jini yoga mukini ami. Hm? Ti the gaza ni mama. Miazo a omi. Pio pio suzune apoa tika. Tu kaumbo ma tontari a winna juku pe cha la de. Hm? Come ya. Come ya. Tu shi ma tani a pai ma de cha ma ho ba. Sia so yo ma piao tani domain sa pie de. Come ya, domain sa mula. Eh, ho de. Joku diu pa chong ko la hali. Niu tamalu. Come ya, joku pa blu tachinali. Ni chao nga ta ling a bua. Tu chini e ming liu me ya chao. Ta pain pain tiddling lini. A kuro di ya sha pli. Tu di ya joni pa sa lule. Niwi shoglu. Ehi ming liu tu mi yaro ali. Ni ta machine ehi ming liu. Ngai pinani lo yu lu yare he. E lu do ta tani dono yi pyori. Ti lu lu in kemia mama wobya. Lu liu ehi lu lai bi toka bini. Ti po wa ma yo. Nao po wa ma ma. Kemia toka yo ma mi tsa wula. Akuma ngau la biyo ti ya cha mi ni. Nga apua ti po wa adreyo. Nao po wa adreba pa ma ma tu lo. Naru doka piye lu. Kaungong gila za chi yama jine mehi. Eilu biozu ga niyama ta lai. Ta jau ni mao ga nao telen nelen so bi lai di. Hey, e piyembe ma ngay edipi yao ni jai ya. Eilu piyembe gu len mi lai ya. E piyembe si ma ma pi wudwa adem yuzo nuku wudwa za lai ya yi. Depe winjin pe le si ma li den. Li do den lulu ninyu den ya po lai yi. Day ni ye miya gu lene de po mo tu den, po den dun tu lo ke ten miya cha la ya re. Na kao ni ma le du yi ne apu ne miya lai wun la re. Kana cha ro a bian pa ma sao ni ye so di ne ngay me o nu de duin gu bie wun la re. Ni ma, a bian pa ma, ma kao su wa yi miya yi yao la cha bi. Ho de, a mao ni ma mi mi ta ra ni miya yi wun, blu lum le. So di ne ngay me o nu ma, xian tu miya sa ru ne yin saan ta kai nai bi me le. Akulu chao mai puya kong laare prak lo ka ta miya ne madri chong bura chao miya soa thailan chao yon ni pong ya re. Mien lu ba ba ma chao ne. Tu ma aago lao de pia gong no, di aago no ni shi ya vi. Ni ao salu miya si mei vi, ngā leku kain tha chai. Ni mao ngā pio la ya jen ni ao ka, tu leku kai mi miya si mei tha re. He, na na po aare. Di lu re ya winye yu, no yu cha be yo lai. Tome za ye ten po la bi me shi minao ma, te bien pe ma pi loa ten, do wui wui la ten, cha mai po ya ni niu jen wa ten miao cha ari. Ti ten miao cha ra ne, so ti ne nge miao nu yen le miao ma, te se se tong la bi ni mao leku ti ni nje je so kain cha ri. Ni mao ngā si gu ti ni yao tha lai bi nao, eren e sa, paka wa a song gong no gu, anu lo pa ni lo yu su ri. Tu yu su ten po tra la ra ne, e niu yao la hen shi e e yao witu miao ma, Tazong taku ne tung ken yai tau lai jing ken ea atalu, wong ken ne piu piu le cha ten ya gu, atayin ta cha ya ri. Te taku long ting ting tau ni bi, pi ni e miya ma le piu piye cha gu ni. Aten cha e ti a chi ni matu e ka, to me e sa ga. Te a tung mi cha ri kong ni bi, ta li rao nai ma tan hai nhau. Ni ru ma nai, ngā ta ngā tiu ko aro ma mi. Ngā ti, ngā ti, tiu la zhen hi. Eilu, atan tong tong yin ni kolaya, kanao zaro dore ma tapong pong ne pi la re,
chitan yu a yin jari, tu chitan jau mi ji miya tong nari. Ngā tā ngatī ne trīlu māmatī, kēnā yu lā hē. Ngatī, tī tau yā zalo, sīk sī nyan yata yong tālā sā hē. Kēnā zārō tē tākūlo, wōng gane pūn tuā tābī, ā lā yin lī pia tārī. Tī jē mā nabī pā wīn jī shī tāpī miya mā, pī u shē tuā tārā gu lēm yī niārī. Ātā ātē mē miya pī mē lē, ā yē mā tēm bī dāmyā mī nī, tī īyā gā shī u tū yin lārī. Īmā ngā gōng nō yu pā nī ātā ā. Yet the Matabe, she would do la me lani, eh? Account him, Mimia Pimile. The year Tomia Boma, Nila Echi Danga, Tomma Puyakanari. Canajaro, Melamagania Guyalari. Nimoy, let a pagu kainari, so tinic Namia Nunia Saloe Lama. Is a goddess as a Tony, eh? Nothing a dinetrio. Pardon, I jadile. They would talk in Tavio. Domiza at the Polari. Kanajima, a ying mejiga, nemo no niu yalari. Don yozolo, go chubita, the libio. Dijema, don't we the chong kainari, puturo idea yalari. Mesa, mighty. Turo gongu, no shenny. Dizoshi loda. Kaiha, kaiha. Enu yozubi, let him a kainari, don't we ne, laila yalaya, double bone me demia, weo donga, bilo demia zai. Kaiha, kaiha. Elu, lila yet to deka. So so ni monu a new galae, mimi than a jimale. The bimiago don't do pe shaga piloari. A denzareka, bowinjin de kulo piani ni tatuari. Nimonga, domeza ojila deka nia mamadria. Bowinjima, piloa than ya plautorane. Puduro jile, a monego we are plauquetari. A geni, piani ni tatuaroma. Nimonu let the pinchani. Do la getoa, baduli. ยังไม่เอางามีเจ้าตัวตีน้องมาจอดีอยากบอกว่าเช่นตัวเรียนได้ด้วยได้มาตีกันหรอที่เด็กๆเราตีเอ็ดไปดีแล้วเช่นนี้แต่ถ้าเราไม่เอาไม่มีตัวสีน่ากังวลท่าไปอันนี้ได้ด้วยเกมไม่ตัวเนี่ยตัวยามาพอเกะเอชิมิโร่สีอยู่เปลี่ยนจ้าสุดไอ้หน้าตัวยาวตาเอามาเนี่ยมาเว้ยมาหามยายตัวเนี่ยเทมาเปลี่ยนกันเลย บอกรู้อย่างนี้เอชีไปโต้เสร็จนี้อาชีเดินจะลงเดินมาพี่เด้ตัวเมียจ้ามาพยองผู้เป็นสีโบเลจิโกมีเดียเย่พายเดียวตาทันเองตัวก็ย่าเอามาเนี่ยมาจอยมาพี่ลายอะไรจ้าเอาไว้เอซามยาโยเอตาอีมีอาวะสูบเย่ปุ่มเป็นเลียชินีดีไม่สักคนนี่จะเข้ามาตัวไม่จังงาเราตัวรู้จุ้ยไหลมุ้ยไหลยาระเอเย่เอจ้าชีว่าพี่ไหลจ้าตัวรู้หาเย่ไหม แต่ยังกติสูเรก็อันนี้ดีได้ไหมป้ามาเข้าใจตัวแต่สิ่งเรานายเอามาได้หนังนี่รู้ที่นี่อาสามอากงแค่มีจุ้ยมันเดียวที่ได้ไม่ได้จ้าเจ้าเดียวเดียวตาพี่ลูน่าจ้าพี่เจ้าพี่เจ้าพี่สูเรงจอมินสาก็แต่ยังกติกูมวยทากีรามาอดอจ้าพี่เจ้าจ้าจอยงขันเสียชีแต่ยังกติกูขันยังแต่ยังกติกาจอมินสาจุ้ยเอสาวสากายินปานีอาจ้า จอยงเอ็มูเกย์สามยาโก้พิลล์ปีนายนี้ตัวเนี้ยไม่ได้ตัวยาโก้แต่ยังกติวลูบิโอยันชาขายนี้อากูรอแต่ยังกติเลยไม่ได้ไหนเจ้าตัวรอตีน้องก้าจ้าวินเองขายยาเด็กค่ะตัวสีส้มมาพี่ทีนู้รอเป็ดโตมาเข้มจิ๋วแต่นี่จ้าสิสิเนี่ยเจียวสูบยาไหมไม่สายแต่ไม่สายสิงาจ้าวตียาสิไหมสีเลี้ยงมีกูเย่กันเองเนี่ยพานียามีกูงาก้า ปวิญญ์ยังวิเวกเพียงในเรื่องเชื่อที่ใจมาเดือดดวงอัตตาตรงใจวิญญ์กันสิมีแต่มีแต่วิญญาณเองที่มีแต่มีก็จะกลัวอวิญญ์ไม่มีวิเศษอะไรตัวมาวิเศษอะไรวิสามยามาเชื่อกันนั่นด้วยตัวมีวิเศษเนี่ยปองแสงมีเพียงนี่ประตูเลยทำไมสักการ์ตูเดือดดวงอย่าเย็นดินวิญญาณมีแต่มีวิจิบิมีงานนั้นมีโซนั้นมีฮะโซนั้นมีเฮ้ยนะ โซนั้นมูสวยงานนั้นมีอุ้มตีอเมยี่ยี่ยูโรนี่ตีมาบ่เอลูลีแต่มาวานิมีอะไรดีอเมยี่ยี่เฮ้ยนะอเมยี่ยี่สวยน้องมาตีเวชีบ้างนะตีแล้วบ่แต่ถ้าอเมย์กูบังลาลูด่านี่นิวส่งมาไม่รู้จักนะจู่ก็ไปมีอารมณ์ไม่รู้เลยนี่พี่กูนี่มาตีอยู่นะอพี่ไม่ใช่ลูกเก่าตัวเก่าเนี่ยแต่ไล่ไปจู่ก็ไปเนี่ยนี่ จู่ก็แต่จู่ก็ไปอ่ะไม่เบาไม่เอ้ตัวเราจู่ๆจู่ก็ไปลูกพี่เอ็มยกเลิกสาจีอะไรบ้างแต่จริงๆก็รู้คนลูกไปบ้างรู้
เอ๋ลูอาจารย์ตัวนี้เนี่ยทำมาไหนเดย์โซนเอ็มมือจูเร่เมียวตาเมียก้าข้าท้าวก้ามีเวนท้าวเดย์เมียลูเนี่ยโดนเมียสาวใส่จีเอ๋งาชีเนี่ยมามาเก้าตัวเป้เก้าตัวแกมางาท้าวเมียเนี่ยตัวจะบ้าอ่ะพ่อมามาเก้ามือเรื่องจริงข้าก็ลืมแล้วแกนี่ตีตัวเมียที่เราเนี่ยมาเก้ามือแทนทายเมียนี่เปลี่ยนแคมเปียว เอ๋ลูเลี้ยงมามาเนี่ยเปียวสุกาเจ้าดูมาเปลี่ยนทัวร์ตัวเองค่ะทอมีสามามีอาสาตรงลงมือเพื่อการเจียงยิ่งเขยเนี่ยเอาไปเจียงยาวโจเจียงเปลี่ยนมาชีเดนเปลี่ยนเนี่ยนี่หลายเดือนหัวใจชีเดนจากเรื่องก็เตียงเงี้ยดีชีเดนเปลี่ยนมาตีหลายเดือนทีนี้ที่เตียงเงี้ยดีอาสามาช่วยอาทิวาวทีนี้อาผู้เตียงเงี้ยดีอาสามาช่วยอาทิจุ๊ยเสียอาสาเลี้ยบามาไม่ใช่ดี แค่นั้นจ้ารอเดทกูลงกูติงติงตัวสวยกันเลยยังไรเด้งเงี้ยดีเปล่าเลยก้องก้องเปล่าเลยเฮงาเดรียพี่อุ๊บเจ้ากูมาเอาไหมพะอาสาไปยังไม่เฮาล่ะอากูรอรอเดรองามาพะอาสามาจุ๊ยยังไม่ใช่เดียวกูบาดาชาซาไปอ๋อไม่ชาซาอูงาจุ๊ยยังไม่เฮาล่ะข้าไรจุ๊ยนี่จ้าสุดไปไหมอากูจีนี่ยังเนี่ยจุ๊ยรอรามาหมดอ่ะเชื่อจุ๊ยรอรอเลย แต่จีตมีอยู่ดูข้าไปมิลูมากระโดดพี่แกมีที่เอาตัวเลยตุ้มยารีอยู่ดูข้าไปรู้เลยมีเงียบลาเจนหน่อยนี่ตีเหรอทารุ่มตีอยู่สามีจ่าได้สามาจีเน่ไหมเฮาล่ะงาเราสามีอาไม่ใช่อ่ะนิวพาจุยยำเลยสามีอาไม่ใช่งาอุตส่าห์รู้ไหมเฮาล่ะมันลูกปานีตายงาเราไม่ตาปานีเช่นตาบีบ้าไม่ยาวอากูเวตตาโดไหมนิวมีเงียบตาผู้ใครเลยเด้เฮาล่ะ มันลูกปานีเฮ้มันลูกปานีโจเมซ่าก็มีมือเท้าแม่นี่จะมาแทนลูกจะมาจีมยาบีอมวยมีทุบโยลารีเจ้าแม่พยาเกาหลีเลยจีจะไปก็เดินยังกูพากาไอ้จุ้ยงูเวลาก็โจเมซ่าเลี้ยบงูสกายงาพี่นี่ไรดีอ้าอ้าอ้าเจ้าสิ่งนี้ใช่ไหมพี่เลี้ยงกันซะโจเมซ่าเออแต่งกูประตูมาไม่จานัยแล้วเดี๋ยวนี้มามากรอยว่าตาจะจูเตลีไอ้จุ้ยมา เมื่อเราพิวชาตัวก็ยูเบียสิบเอ็ดพี่ก็ตีส่งนี่โดเมซ่าเราด้วยนี่มากรอยอยู่ให้เดลิทงเซนได้ก้าวมือจากตะจูปีไล่ดิเอ็มเอาหนูตัวยาวสีจอยอยู่เปลี่ยนเอาเด็กค่ะยามีดูมาด้วยยามีดูไปเอาตัวเลยไปแต่เมียนี่ก็มีกาซาพี่อาบุตัวเจนิสุลูช่วยยังกูพี่อาบุตัวเอลูนี่เทไล่เดียร์เลยที่มาเสียลีรูปยังเอาไล่ไปบุสุบีสาลีจะสั่งหนูยีทาพี่แกเนี่ย เอ๋ลูกพี่ก็อุ้ยช่วยเสงาสายเข้ากลีจะกูไปเนี่ยนี่มองอ่ะพัจจัยอะไรเด็กค่ะเสียลีจะมาอยู่ที่จะใส่ยี่เก้าไปเสียลีเอจีจูจ้าจะมาให้วินาแต่ตาเปลี่ยนตัวลูกอยู่อ่ะลูกเนี่ยขี้จงโนยังคงไล่ตัวไปเสียลีรูปเป็นอะไรเจนี่ไม่สาวหนาวเราคงรู้ไปสิจะมาเองจะมาเสียลีอุกกระโดดไปสิบไปถ้าจะพยายามกับเปลี่ยนอะไร ปีบ้าเรนเอตุเสียลีเอยอลากีบามีจะมารู้ไรเสียลีเอจ้ะเอาเสียก้าวหน้าเร็วบ้าจะขาดยูลากีบามีเจสุตินตัดที่ยาสอนเนี่ยมีตุเอลูสาวเอ๋ปอมาเคเรเน่ไม่ยิ้มยันยีทาราโกจุยเอ๋ยิ้มมองอ่ะสาวพับปีแต่เพียงแต่เจ้าชายเด้งตู้เปียยาวนายก้ามีตุไม่จุยรานเอ๋สิเทมาตมยูโรแคนซาลายาเอ๋ไทยเมย์มีตุว่าลูน่ะ ตัวสี่กูเปียตัวมูปลูมาเมตสัยพิมเลยยินเอ็มฮาร์โรตัดยานิมิโลชิบารีเสียลีรูเปลี่ยนจารุเมมูลาที่มาจดูยอดว่าซาตอสยาลีทูปูทาวารีจูเลเน่ยังมีนี้อยู่ยาวไล่ปูปีบามีมาปูบานีบาจีเอจันโอรูชิจิเมปิยามามีมาฮูดาสยาลีเอจูดูกิซาตัวลาจาบีมาเอลารุอะไรชิจิเอเปลี่ยนจารุเลชิจิเปียมาโรเบติมามเล จกูไรไล่ผู้ปีบยาสิอุ้ยเจ๋งอ่ะเอลูกพี่ก้านิมานุตัวยาวกูเล่นในไล่ปูเร่เล่ามาดูยาเรศีโดยานันแนงกูยาวเด็กก้าเล่าว่ามาขนาดสิงห์อายุอดีปีปีโนซาปีมาคีสักเคเรอุ้ยเจ๋งอ่ะตัวรู้ยังมีนิยอดีเล่นในไล่ผู้ปีปีเปียโนเร่นิมานุเล่ยาวเปียงเคเร่ยาวเปียงยาวปีเดียนี่จางเร่ก้านิมานุเอ็มเมดกูมีเมดเอ็มเมดมาจะตัวรู้ที่น่าวยาวไล่ เมื่อแม่พี่นิวิดีโอใช่ไหมยี่สาเป้แต่พี่เป้แซมแม่เป่าเป่าดูชูบีอ๋อแต่ยี่จูเจ้าพี่ก็ยังมีนี่เอากูที่เอาเทล่าเก็บอ่ะเอ๋ลูกพี่วันนี้น่าจะนี่ยันยี่พันเชนเอามา
จะตุรอดีนาวมาเรียบีซีมาเอาจูบีแต่ยังจะเจ้าเปียกุลาเกเรนิวยูดีโอเชมาเนียวมินจีเอากุยเอาตัวเองค่ะเนียวบีนาวมาจะตุรอดีนาวทรายเรนไม่อยู่ละเรียบีซาเป็นแต่บีเป็นป๊อปป๊อปเซมันยูเนียวมินจีกว่าสงการโมมาเดินอะไรเอลูกบีวันนี้เปียร์เอตันเดินอะไรดีมีอุกุอาเดชารมอบุไม่จ้าเกมังอ่ะเกาหลีอาตุกติปงบัวเอาตัวอารมีแต่เจ้ามีอุลินโนเซย์ มาเสียชีอะไรมาเจนรู้ปะอุตุรอาบอกว่าพี่น้องไม่สู้จนน้องเนี่ยไม่ดูยาหรอกวะเฮ้ยล่ะแต่เดี๋ยวมาบอกว่าช้าตัวไปสิเป็ดโตมาไม่ดูยังไงเนาะที่เราไม่ติดใจจะไม่ท้ามาลูกเราก็ยิ่งมาเก่งจูเชนตาอยากเจอเนี่ยสิแกงอาบ่าวไม่จูมาเปล่าเลยอ่ะสั่งได้มาเดี๋ยวสาเดียวลีซ่าไล่หน้าวะเวลาเนี่ยจูจะมูเป็ดโตมาไม่ชูสิเนี่ยเกาหลีเอ้ยเจ้าดิวไล่หน้าเจนตัวเอง แกมาเก่งอาเจ้ามาลาลูไม่หนีเนี่ยสิ่งยังไงมาขนาดไม่สิ่งยังไงแต่ในใจมูจ้าจีบว่าเช่นอะไรไหมเสียใจปะเราเดชะก็แอนดี้เอรีลงจมูกด้วยกูจีนเดียก้ามูเนี่ยเจน่าตัวมากงจีซูอันนี้ดูอันนี้น่างาบ่ายกงจีซูเป็ดโตมาไม่มีเนี่ยที่กงจีซูเดียอันนี้อับบ่าวก้ากวีบีก้าอ้งซูอันนี้อัตตาอยู่ไหมอุตุรบอยเอตันลูกบ่ามี เราเดชะก็ยี่จงนายค่ะที่สาบผิวผิวจอลาผิวปลุกที่สาบผิวมาเลยอุดรแมงแกนี่เอเจ้าที่สาบผิวมาบ่แมงนี่เอเจ้าอายุผิวเจียที่สาบผิวเรื่องก่อนมีแต่แต่ลงเอเยติสามาต้าสาเกวุ้ยเอราที่สาบอีจงนายค่ะเอราที่สาบผิวต้องผิวบ่ทว่าป้าป้าอีเอ็งเอาเจ้าตัวจีนเอางานนิมาเอาสีพี่น้ำยาโก้แทนแมงดินจ้าพี่ เดี๋ยวเราต้องอยู่มาตายเลยอายุเดชะยาวเด็กก็จะตุรอดีน้องก็ไงหาตัวเราไม่เจอยาวปีมีงามาเราอยู่ไม่มีเนี่ยมีงาพี่เอาเสียชีดีเอกาลีพาพี่มาเลยอุดรเมื่อป่าวลุยอาลัวเอาจะสิ่งที่เดียวหนูที่นี่ใจมูละถ้าพี่มาหอบกูละมาหอบกูเดี๋ยวเจ้าหนูงาพี่เอาไปเก็บบ้านมีงาตามันลุยเดียวไปมี เงาหูมาหามยาโจ้แซมาชีอยู่อะไรที่ยามานี้เลิกการรอซีซี่อาบอกว่าเงาซีปีน่าจะเป็นไหมลูรีอยู่อยู่ตาตาซีกูปีอาไม่หอบูแต่พี่ปลุกกูอะไรตัวมันเจ้าเจ้านี่มีมีในเช้าเลยมีมาซีกูปีแต่มาอุ้ยมีมีจังลุยยามาไม่ละพี่อะไรอุดรอยลูรีอะไรอยู่ตาเจ้าเงาเปียวต้องมีอายุน่าบอกว่า ปลูกกุ้งเลี้ยสุอะไรตะกุ้งเราเปียวเปล่าอุดรเลยเลี้ยนี่อะไรมีให้เว็บว่าปัจจัยที่มันนิ่มมากกว่าจุดที่มีองค์ทายเลี้ยนยูมาทงไม่ตีมาตาจุดทายดูเชี่ยวมาทงปัจจัยที่ที่ไหนบีฮีแม่แม่ตัวนี้ยี่เล่ที่ไหนอ่ะเช่นตัวนี้พี่ตัวเราไม่ว่าเราจะกูว่าพับเปียวจะกังพันมีอุเรอเทเอ้ยเทวแต่ไม่อยากดีเทอพงไปพี่ว่าแค่นั้นเข้าไปอ่ะนายอยู่ว่าเราจะมา เอ้ยแต่ไม่ได้อยู่ทั่วไปอยู่ลูน่าอยู่ชุดอะไรหัวยาวจ๋อลูมาไม่ไปบ่มาเอ้ยแต่ไม่ได้ในเล่มอยู่ท่านเอกไว้ไรตัวยี่จ้าลาบ่ที่เรามาเป็นมีอาพามีอาในพี่เบียวสิกูเบียมอยู่บ่เนี่ยตัวบ่าวอุดรอยเอ้ยลูเนี่ยมีอะไรกันลูอากูเรื่องลูน่าเดียวเล่นลูมีอะไรตัวเลยเอ้ยมาอยู่อะไรอ่ะเอาแต่จ้าไม่เพี้ยจ้าไม่รู้จ้าเนี่ยอาเล่มันนี่วุ่นวาย แต่ยูจูชอบเปียกกูพี่ลาบิโอเชียเปียวบีโป้เนี่ยดีตาวารูใจน้าวแต่สาไลจางอาบีพี่อะไรบ้างเราโดนมีนิวเนตุยบีมาเก้าเนี่ยลูกดีสูมิโอมีองาจะเด็บปีนานี่เนี่ยซีรีปีเกียร์เวนิมาที่จะกาจายเขามานิมามาเออเนี่ยยี่เนี่ยยี่เนี่ยมาเลยเซมเงาพี่นิมิเออกูรอเงาเล่นเอาด้าที่อารียาบีสัวจันยาตัวบีโอที่อาลูกลีบาลีลูกโตมีกว่า ทำไมมีเงาหรอกระดิ่งตะกุบีบอกว่าปากระดิ่งเลวด้วยแต่ช้าเราไม่เข้าเบาเมื่อที่เจ้าหนูประตูกูมาไม่เปียวเบาด้วยกระดิ่งไปเสียใจว่าฉันเอาประตูกูมาไม่เปียวเบาหรือกระดิ่งไปไหนเก๋อาตัวเราไหมเอ๋ลูกเปียวสุก้าอามาเนโกจะอยู่ในท่อคอตายาในมามีสีออกมาจะพี่พี่เนี่ยมองว่าเปียวเกยตัวเองในมามีเนี่ยมาเราเสียธรรมสุเลห์เขา อาบ่าวในไม่สวยสุเลยเขาเด้งจะตัวดีน่าอเมริกันสีสีอาจีอุดรอดจ้ะยาสวาสีมาเก่าเพียงนี้มีกาลาจารีข้าจะเจงา
แต่ยิ่งเจ้าเปียมาแต่ยิ่งเจ้าเดือดเรียมยาเลยแต่พี่พี่เนี่ยไม่เหม่งป้าเปียวตัวเลยเอ็มยิ่งเปียมาหมัวเสียตัวบีจะโน้มมาอย่างนี้พิจารณ์เองเลยเปียวเปียนี่จะสิมาแต่เมียวน่าท้องเนี่ยจะเป็นเปล่าใจเราไม่ดีแต่ที่อยากรู้เรื่องมาหน้าอยู่ที่ไหนจ้ะอยากเสนอหน้าจ้ะนี่มาบีป้าวิ่งเจ้าคุณลงมาเลยแต่สิ่งอินเดียชินีพ่อเดนพ่อเล็กเดอเดนไปยี่เดนเมียมาเลยบีแต่ชาเดนสูรุไม่จ้า ถ้าเธอมีเพื่อนที่มาไปอย่างนี้พี่จะว่าจะมาบ้างไหมอย่างนี้พี่ว่าติดตัวอีกมั้งล่ะเป็นลีก้าเขาเนี่ยพี่เลยถ้าพี่จีดอยู่อย่างมีตัวสูงแล้วจะมาบ้างไหมฮึมีพี่ว่าอารมณ์ยังสิเลยล่ะที่จีจ้าจ้าเลยเชื่อพี่ว่าที่รู้ภาษาจะมาเยอะสุดอย่างนี้พี่ว่าไหมถ้าพี่นิมมี่จีดูบ่เข้าไป ถ้าพี่ไปรู้อันนี้ไปรู้ยามีตัวยาวตัวอะไรจะมาเนี่ยกูนิมมี่หนูซีเซจารอช่วยมาเชียร์โทเมซ่าให้ตั้งงมูสุเอลัวเอ็มยูมิวอันเอาเชียร์พี่ไปเลยถ้าพี่ตู้มีโทเมซ่าตู้มุ้ยท่าเหตุยี่เนี่ยเอ็มยูมิวชอบเล่นเอาเชียร์เขียวอะไรเดี๋ยวเลยเอเจนเป็นสับปะละจะเนี่ยจะมาหน้าแบบเอพี่ถอดดูเจ้าเสียก่อนแล้วเช่าแค่ไหนอ่ะรอนั่งลงตุยเปล่าเพียบอยู่แต่ที่มีตัวเก๋เพี้ยมาเพี้ยอะไร เอ้าเนี่ยเป็นพี่ว่าเราแทบจะไม่สรุปเราเชื่อมาเจ้าลูกสีด้วยว่าจะมาเอ็มยี่เนี่ยมาจะเอ็มไม่รู้สิวปุ๊บพี่เก็บไว้มีไม่เนี่ยจะเอ็มไม่รู้ว่านี่มาหรือเปล่าสีด้วยว่าเราจะมาเอ็มยี่อุบะเปล่าไม่เอาซึ่งมันเนี่ยจะเอาสองนี่เก็บไว้ถ้าพี่นี่มาเนี่ยเปลี่ยนเลยมีแต่เกี่ยวกับเนี่ยมาหรือเปล่าจะมาสิเดี๋ยวมาเล่าหนี้ร้านเลยบีเอ็ดเราไม่เอาแต่ที่ยาวไว้คุณนี่มาสีด้วยว่ายาวเลย ไปในตามมีมีตัวก็ลากเกียร์มาแต่เลดเจนไหนมาบีถ้าเจ้าโทเมซ่าจะเอาเลยเปล่าเปล่าเชื่อใจว่ามาตุลุเลเจนจะมาตีวีลูตียานีโทเมซ่าอยู่เลยตุลุอพยพยาวโดมาตีลูเชจิเมตามีเนี่ยเอาสโลมาก็รอไปกูทวีใจมาก็รอไปยาวโดตู้ต่างกันว่าไงพี่ยาวกันในตีตัวเดียวโทเมซ่าเลยตีตัวใจถ้าพี่ไม่รู้ด้วยเอาเชื่อกินตัวใจบ่ ที่รู้พี่นิมมานี่ไม่รู้จะแล้วปลุกสลุมาเลยจะมาอย่างว่าเปลี่ยนไปเยสุยว่ามีบ้าอยู่คอบอยู่คุณนิมมานุนักอยู่ตัวมาปะคุยเอาตัวมาจู่จังเปลี่ยนมาปะเก้ามาเองว่าจะเล่นเอียสุยเนาะเอาน่าเอาเฉลี่ยกินตัวอยู่มีโนเนียเปลี่ยนชื่อตัวสับปะมาปะเอลูปะมาบ้านสิลุเลยสุดจังไปบ้านเองอากูรู้สุดจังไปอ่ะจีสุดจะมาเสีย งาเอชิมโรยยาวแล้วมิวโอซาซองที่ยาวลุทีนี้มีอ่ะที่จะกาใจก็มีอันนี้พิสูจน์เรื่องมิงลี่อาพยองนี่จะมารู้เจ้าพงยี่จังว่างาเด็กจีพยานามาลีถ้าจะเสียอินเนนี่นี่เลยบ้าโอ้ถ้าจังถ้าเจ้าหนีบ้างาที่มานี่เอสวะมิวบุตรวันเลี้ยงอยู่บิลลี่จังเลยเอ้ยพงยี่จังว่าพงยาเสียเองสาบเปรย์แต่เจ้าบ้าเองตัวเลี้ยงอยู่บิลลี่จังมาลากี้อาบ้า แต่ถ้าจะมาเปลี่ยนจังเนี่ยเสียเสวินใจนะเสวินใจจะเก้ามาเองกูที่รู้ส่วนแสดงยี่รู้ชาติละชาวบ้านทำไมแสดงเงี้ยเนาะรู้เลยไม่ทีนี้ที่เดิมมาบุบานี่เสียจะมาพิจารณาเปลี่ยนตัวเปลี่ยนนี่จะมาเรียกพี่เปลี่ยนดูเสียสิยังรู้จงเนี่ยปุ๊บไปไล่ไปไหมจีจุจะมาเองกูเอ็งเนาะอายุเด็กเลี้ยงไล่เอเจม้าอย่างนี้พี่จะเป็นมิงลีมา ฉันก็รู้น่าจะกับพี่ตัวเองเราจะลาจอแล้วเช่นใจกันฉันก็ถึงกูสาเอชูจูจะลงชาวนาในพื้นที่ไรเดียกันนี่มองอ่ะยี่ปุ่นสาพี่ปีตุรีไม่ได้จะช่วยปลาไหลนี่มองดูตรงนี้นักกูอยากเปลี่ยนปีเราจะลาแข่งเช่นใจกันตุรีเองกูเอเดจะช่วยยาวไหลตุรีมาจะสู้ยามาแต่จีอุบาสันจะเองตุยานีพิวสีดอยามาอุชุยสันจะเองไม่รู้เลยปลาไหล
ยามีตู้สุราเจนี่ยาขณะเห็นสาวนี้อะไรบ้างอาจจะเล่นแต่ไหนจะบ้าไปเองกูมารู้กูจะตู้ยามีจะแก้ตีตัวอีมาลูปูซีตัวก็ยาวเลยอะไรคนรู้บ้างกูมาเองจะมารู้เรื่องไอ้ลูกมันยาจีมาอูเจนี่ยามูกูมาอุญยาเกียร์อะไรบ้างกูว่ายาลีบ่มาคนรู้ไปเองอากูเลยเปลี่ยนเลยส่งซีกูยาเราไปวันต่อเนี่ยมีอากูรอกูรู้ด้วยใจยันเอาเสียพี่ซีมาเลย ไม่ใช่หรอกวะเนาะยานี้พี่ก็เปลี่ยนเงาหนีไปเองมีมองาว่าได้ยามุยานี้ยานี้พี่เลี้ยวจะไปสกายงาที่รู้สึกกูรู้เนี่ยเองมึงลาเวลมีเหตุสงสัยสิ่งไรตัวไม่เนาะกูมองตัวว่าไปกูรู้ลูกจีไรล่ะจ้าเนี่ยมึงลาเวลกี่สาดแวะแต่มีสื่อนี่จะบุพเพมาวะกูพี่กูมาเวสิ่งอีหารอะไรจะมาเลยกูมาเวสิ่งจะเลยจะพี่หารอะไรกูมาเอง เอ้ยลูกพี่สุก้าพี่ช่วยจีนูซานเนี่ยเดี๋ยวมีนาเดียวจีไรจ้าเองอากูรอดนี่มาอีบูไลเดนเอาเสื้อด้วยเจ้าหน้ามาปีส่งตัวมาบีโอเควะเชนอากูพี่พี่เกล้ากันรอสายเสียดีเต็งอายตาทายนี่มาบ่าวเองต้นเนี่ยพี่ดูสวยสละมาส่งแขนทายทายเวพี่ไปเอสุดีน่าเสียงอาบีเกตเปรย์ตาเดาเดียวจีจีรังกุเล่ทูเบจีสุดจีสีไปเชน